141. 복 있는 사람은 악인들의 계를 따르지 아니하며, 죄인들의 길에 서지 아니하며, 오만한 자들의 절에 앉지 아니하고, 오직 여호와의 율법을 줄고하여 그의 율법을 주야로 묵상하는도다. 151. 그는 시내가에 심은 나무가 철을 따라 열매를 맺으며, 그 잎사귀가 마르지 아니함 같으니, 그가 하는 모든 일이 다 형통하리로다. 162. 악인들은 그렇지 아니하며, 오직 바람에 나는 겨와 같도다. 그러므로 악인들은 심판을 견디지 못하며, 죄인들이 의인들의 모임에 들지 못하리로다. 163. 무릇 의인들의 길은 여호와께서 인정하시나, 악인들의 길은 망하리로다. 164. 어찌하여 이방 나라들이 분노하며, 민족들이 헛된 일을 꾸미는가? 164. 세상의 군왕들이 나서며, 관원들이 서로 꾀하여 여호와와 그의 기름 부음 받은 자를 대적하며, 우리가 그들의 맨 것을 끊고 그의 결박을 벗어버리자 하는도다. 164. 하늘에 계신 이가 우수심이여, 주께서 그들을 비우수시주로다. 165. 그때 분을 바라며 진노하사 그들을 놀라게 하여 이르시기를, 내가 나의 왕을 내 거룩한 산 시원에 세웠다 하시리로다. 165. 내가 여호와의 명령을 전하노라. 여호와께서 내게 이르시되, 너는 내 아들이라. 오늘 내가 너를 낳았도다. 166. 내게 구하라. 내가 이방 나라를 내 유옵으로 줄이니, 내 소유가 땅끝까지 이르리로다. 177. 내가 철장으로 그들을 깨뜨리며, 질그릇같이 부수리라 하시도다. 178. 그런지 군왕들아, 너희는 지혜를 얻으며, 세상의 재판관들아. 너희는 교훈을 받을지어다. 188. 여호와를 경애함으로 섬기고, 떨며, 즐거워할지어다. 199. 그의 아들에게 입맞추라. 그렇지 아니하면 진노하심으로 너희가 길에서 망하리니, 그의 진노가 급하십니다. 199. 여호와께 피하는 모든 사람은 다 복이 있도다. 1910. 다윗이 그의 아들 압살롬을 피할 때 지은시. 1910. 여호와여, 나의 대적이 어찌 그리 많은지요. 일어나 나를 치는 자가 많은 이이다. 1911. 많은 사람이 나를 대적하여 말하기를, 그는 하나님께 구원을 받지 못한다 하나이다. 1911. 여호와여, 주는 나의 방패시요. 나의 영광이시요. 나의 머리를 드시는 자이신이다. 1911. 내가 나의 목소리로 여호와께 부르지지니, 그의 성산에서 응답하시는 도다. 1911. 내가 누워 자고 깨었으니, 여호와께서 나를 붙드시미로다. 1911. 천만인이 나를 애워서 진친다 하여도, 나는 두려워하지 아니하리이다. 1911. 여호와여, 일어나소서. 나의 하나님이여, 나를 구원하소서. 1911. 주께서 나의 모든 원수의 뺨을 치시며, 악인의 이를 꺾으셨나이다. 1911. 구원은 여호와께 있사오니, 주의 복을 주의 백성에게 내리소서, 셀라. 1911. 시편 4편. 다윗의 시. 인도자를 따라 현악에 맞춘 노래. 1911. 내 의의의 하나님이여, 내가 부를 때에 응답하소서. 1911. 곤란 중에 나를 너그럽게 하셨사오니, 내게 은혜를 베푸사 나의 기도를 들으소서. 1911. 인생들아, 어느 때까지 나의 영광을 바꾸어 욕되게 하며 헛된 일을 좋아하고 거짓을 구하려는가, 셀라. 1911. 여호와께서 자기를 위하여 경건한 자를 택하신 줄 너희가 알지어다. 2011. 내가 그를 부를 때에 여호와께서 들으시리로다. 2111. 너희는 떨며 범죄하지 말지어다. 2111. 자리에 누워 심중에 말하고 잠잠할지어다, 셀라. 2111. 의의 제사를 드리고 여호와를 의지할지어다. 2211. 여러 사람의 말이 우리에게 선을 보일 자 누군요 하오니, 여호와여 주의 얼굴을 들어 우리에게 비추소서. 2311. 주께서 내 마음에 두신 기쁨은 그들의 곡식과 새 포도주가 풍성할 때보다 더하니이다. 2411. 내가 평안히 눕고 자기도 하리니, 나를 안전히 살게 하시는 이는 오징 여호와이시니이다. 2511. 시편 5편 다위세시 인도자를 따라 관악에 맞춘 노래. 2511. 여호와여 나의 말에 귀를 기울이사 나의 심정을 헤아려 주소서. 2611. 나의 왕 나의 하나님이여 내가 부르짖는 소리를 들으소서 내가 죽게 기도하나이다. 2711. 여호와여 아침에 주께서 나의 소리를 들이시리니 아침에 내가 죽게 기도하고 바라리이다. 2811. 주는 죄악을 기뻐하는 신이 아니시니 악이 주와 함께 머물지 못하며 오만한 자들이 주의 목전에 서지 못하리이다. 2911. 주는 모든 행악자를 미워하시며 거짓말하는 자들을 멸망시키시리이다. 3011. 여호와께서는 피 흘리기를 즐기는 자와 속이는 자를 싫어하시나이다. 3111. 오직 나는 주의 풍성한 사랑을 힘입어 주의 집에 들어가 주를 경애함으로 성전을 향하여 예배하리이다. 3111. 여호와여 나의 원수들로 말미암아 주의 의로 나를 인도하시고 주의 길을 내 목전에 곧게 하소서. 3211. 그들의 입에 신실함이 없고 그들의 심중이 심이 악하며 그들의 목구멍은 열린 무덤 같고 그들의 혀로는 아참하나이다. 3311. 하나님이여 그들을 정죄하사 자기 께에 빠지게 하시고 그 많은 허물로 말미암아 그들을 쫓아내소서 그들이 주를 배역함이니이다. 3411. 그러나 주께 피하는 모든 사람은 다 기뻐하며 주의 보호로 말미암아 영원히 기뻐 외치고 주의 이름을 사랑하는 자들은 주를 즐거워하리이다. 3511. 여호와여 주는 의인에게 복을 주시고 방패로 함같이 은혜로 그를 호의하시리이다. 3511. 여호와여 주의 분노로 나를 책망하지 마시오며 주의 진노로 나를 징계하지 마옵소서. 3611. 여호와여 내가 수척하여 싸우니 내게 은혜를 베푸소서. 3711. 여호와여 나의 뼈가 떨리오니 나를 고치소서. 3811. 나의 영혼도 매우 떨린 아이다. 여호와여 어느 때까지니가. 3811. 여호와여 돌아와 나의 영혼을 건지시며 주의 사랑으로 나를 구원하소서. 3911. 사망 중에서는 주를 기억하는 일이 없사오니 수월해서 죽게 감사할 자 누구리이까. 3911. 내가 탄식함으로 피곤하여 밤마다 눈물로 내 침상을 띄우며 내 요를 적신 아이다. 4011. 내 눈이 근심으로 말미암아 쇠하며 내 모든 대적으로 말미암아 어두워졌나이다. 4011. 악을 행하는 너희는 다 나를 떠나라. 4111. 여호와께서 내 울음소리를 들으셨도다. 4111. 여호와께서 내 간구를 들으셨으며 여호와께서 내 기도를 받으시리로다. 4211. 내 모든 원수들이 부끄러움을 당하고 심히 떨며 갑자기 부끄러워 물러가리로다. 4311. 시편 7편. 다윗의 시가연 베냐민의 구시의 말에 따라 여호와께 드린 노래. 4411. 여호와 내 하나님이여 내가 죽게 피하오니 나를 쫓아오는 모든 자들에게서 나를 구원하여 내소서. 4511. 건져낼 자가 없으면 그들이 사자같이 나를 찢고 뜯을까 하나이다. 4511. 여호와 내 하나님이여 내가 이런 일을 행하였거나 내 손에 죄악이 있거나 화친한 자를 악으로 갚았거나 4611. 내 대적에게서 까닭없이 빼앗았거든 원수가 나의 영혼을 쫓아잡아 내 생명을 땅에 짓밟게 하고 4711. 내 영광을 먼지 속에 살게 하소서 셀라. 4711. 여호와여 진노로 일어나사 내 대적들의 노를 막으시며 나를 위하여 깨소서. 4811. 주께서 심판을 명령하셨나이다. 4911. 민족들의 모임이 주를 두르게 하시고 그 위 높은 자리에 돌아오소서. 4911. 여호와께서 만민에게 심판을 행하시오니 여호와여 나의 의와 나의 성실함을 따라 나를 심판하소서. 4911. 악인의 악을 끊고 의인을 세우소서. 5011. 의로우신 하나님이 사람의 마음과 양심을 감찰하시나이다. 5011. 나의 방패는 마음이 정직한 자를 구원하시는 하나님께 있도다. 5111. 하나님은 의로우신 재판장이시며 매일 분노하시는 하나님이시로다. 5111. 사람이 회개하지 아니하면 그가 그의 칼을 가시며 그의 활을 이미 당겨 예비하셨도다. 5212. 죽일 도구를 또한 예비하시며 그가 만든 화살은 불화살들이로다. 5212. 악인이 죄악을 낳으며 재앙을 베어 거짓을 낳았도다. 5313. 그가 웅덩이를 파 만들미어 제가 만든 함정에 빠졌도다. 5414. 그의 재앙은 자기 머리로 돌아가고 그의 포악은 자기 정수리에 내리리로다. 5515. 내가 여호와께 그의 의의를 따라 감사하며 지존하신 여호와의 이름을 찬양하리로다. 5515. 다윗의 시. 인도자를 따라 깃띳에 맞춘 노래. 5515. 여호와 우리 주여 주의 이름이 온 땅이 어찌 그리 아름다운지요. 5616. 주의 영광이 하늘을 덮었나이다. 5716. 주의 대력으로 말미암아 어린아이들과 젖먹이들의 입으로 권능을 세우시며 5716. 이는 원수들과 보복자들을 잠잠하게 하려 하심이니이다. 5816. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니 5816. 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이까 5916. 그를 하나님보다 조금 못하게 하시고 영화와 존규로 관을 씌우셨나이다. 5916. 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 6016. 곧 모든 소와 양과 들짐승이며 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다. 6016. 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 6116. 시편 9편 다위세시 인도자를 따라 문 라벤에 맞춘 노래. 61. 내가 전심으로 여호와께 감사하오며 주의 모든 기이한 일들을 전하리이다. 61. 내가 주를 기뻐하고 즐거워하며 지존하신 주의 이름을 찬송하리니 내 원수들이 물러갈 때에 주 앞에서 넘어져 망함이니이다. 62. 주께서 나의 의와 송사를 변호하셨으며 보좌의 안지사 의롭게 심판하셨나이다. 63. 이방 나라들을 책망하시고 악의를 멸하시며 그들의 이름을 영원히 지우셨나이다. 64. 원수가 끊어져 영원히 멸망하여 싸우니 주께서 무너뜨린 성업들을 기억할 수 없나이다. 65. 여호와께서 영원히 안지시며 심판을 위하여 보좌를 준비하셨도다. 66. 공의로 세계를 심판하시며 정직으로 만민에게 판결을 내리시리로다. 67. 여호와는 압제를 당하는 자의 요세이시오 환란 때의 요세이시로다. 68. 여호와여 주의 이름을 아는 자는 주를 의지하오리니 이는 주를 찾는 자들을 버리지 아니하심이니이다. 69. 너희는 시온에 계신 여호와를 찬송하며 그의 행사를 백성 중에 선포할지어다. 69. 피흘림을 신문하시는 예가 그들을 기억하심이여 가난한 자의 부루지즘을 잊지 아니하시도다. 70. 여호와여 내게 은혜를 베푸소서 나를 사망의 문에서 일으키시는 주여 나를 미워하는 자에게서 받는 나의 고통을 보소서 그리하시면 내가 주의 찬송을 다 전할 것이오 딸 시온의 문에서 주의 구원을 기뻐하리이다. 70. 이방 나라들은 자기가 판 웅덩이에 빠지며 자기가 숨긴 그물에 자기 발이 걸렸도다. 71. 여호와께서 자기를 알게 하사 심판을 행하셨으며 악인은 자기가 손으로 행한 일에 스스로 얽혔도다. 72. 히카연셀라. 악인들이 수올로 돌아가며 하나님을 잊어버린 모든 이방 나라들이 그리하리로다. 73. 궁핍한 자가 항상 잊어버림을 당하지 아니하며 가난한 자들이 영원히 슬망하지 아니하리로다. 74. 여호와여 일어나사 인생으로 승리를 얻지 못하게 하시며 이방 나라들이 주 앞에서 심판을 받게 하소서. 75. 여호와여 그들을 두렵게 하시며 이방 나라들이 자기는 인생일 뿐인 줄 알게 하소서 셀라. 75. 제 142일 10편 10편 76. 여호와여 어찌하여 멀리 서시며 어찌하여 환란 때에 숨으시나이까. 76. 악한 자가 교만하여 가련한 자를 심히 압박하오지 그들이 자기가 베푼 께에 빠지게 하소서. 76. 악인은 그의 마음의 욕심을 자랑하며 탐욕을 부리는 자는 여호와를 배반하여 멸시하나이다. 77. 악인은 그의 교만한 얼굴로 말하기를 여호와께서 이를 감찰하지 아니하신다 하며 그의 모든 사상에 하나님이 없다 하나이다. 78. 그의 길은 언제든지 견고하고 주의 심판은 높아서 그에게 미치지 못하오니 그는 그의 모든 대적들을 멸시하며 그의 마음에 이르기를 나는 흔들리지 아니하며 대대로 혼란을 당하지 아니하리라 하나이다. 79. 그의 입에는 저주와 거짓과 포악이 충만하며 그의 혀 밑에는 잔해와 죄악이 있나이다. 79. 그가 마을 구석진 곳에 앉으며 그 은밀한 곳에서 무대한 자를 죽이며 그의 눈은 가련한 자를 엿보나이다. 80. 사자가 자기의 굴에 엎드림같이 그가 은밀한 곳에 엎드려 가련한 자를 잡으려고 기다리며 자기 그물을 끌어당겨 가련한 자를 잡나이다. 80. 그가 굽히려 엎드리니 그의 포악으로 말미암아 가련한 자들이 넘어지나이다. 80. 그가 그의 마음에 이르기를 하나님이 잊으셨고 그의 얼굴을 가리셨으니 영원히 보지 아니하시리라 하나이다. 80. 여호와여 일어나옵소서 하나님이여 손을 두옵소서 가난한 자들을 잊지마옵소서 어찌하여 악인이 하나님을 멸시하여 그의 마음에 이르기를 주는 감찰하지 아니하리라 하나이까. 81. 주께서는 보셨나이다. 주는 재앙과 원안을 감찰하시고 주의 손으로 갚으려 하시오니 외로운 자가 주를 의지하나이다. 81. 주는 벌써부터 고아를 도우시는 이신이이다. 81. 악인의 팔을 꺾으소서 악한 자의 악을 더 이상 찾아낼 수 없을 때까지 찾으소서. 81. 여호와께서는 영원 무궁하도록 왕이시니 이방 나라들이 주의 땅에서 멸망하였나이다. 81. 여호와여 주는 겸손한 자의 소원을 들으셨사오니 그들의 마음을 준비하시며 귀를 기울여 들으시고 고아와 압제당하는 자를 위하여 심판하사 세상에 속한 자가 다시는 위협하지 못하게 하시리이다. 81. 다위세시 인도자를 따라 부르는 노래. 82. 내가 여호와께 피하였거늘 너희가 내 영혼에게 새같이 내 산으로 도망하라 하면 어찌하민가. 83. 악인이 활을 당기고 화살을 시위에 먹이며 마음이 바른 자를 어두운 데서 쏘려 하는도다. 84. 터가 무너지면 의인이 무엇을 하랴. 85. 여호와께서는 그의 성전에 계시고 여호와의 보자는 하늘에 있으며 그의 눈이 인생을 통촉하시고 그의 안목이 그들을 감찰하시도다. 86. 여호와는 의인을 감찰하시고 악인과 폭력을 좋아하는 자를 마음에 미워하시도다. 87. 악인에게 그물을 던지시리니 불과 유황과 태우는 바람이 그들의 잔에 소득이 되리로다. 87. 여호와는 의로우사 의로운 일을 좋아하시나니 정직한 자는 그의 얼굴을 베우리로다. 87. 10편 12편 다위세시 인도자를 따라 여덟째 줄에 맞춘 노래. 88. 여호와여 도우소서 경건한 자가 끊어지며 충실한 자들이 인생 중에 없어지나이다. 88. 그들의 이웃에게 각기 거짓을 말하며 아처많은 입술과 두 마음으로 말하는도다. 89. 여호와께서 모든 아처많은 입술과 자랑하는 혀를 끊으시리니 그들이 말하기를 우리의 혀가 이길이라 우리 입술은 우리 것이니 우리를 주관할 자 누구리오 하미로다. 90. 여호와의 말씀에 가련한 자들의 눌림과 궁핍한 자들의 탄식으로 말미암아 내가 이제 일어나 그를 그가 원하는 완전한 지대에 두리라 하시도다. 90. 여호와의 말씀은 순결함이여 흑도가니에 일곱 번 달려난 은갓도다. 91. 여호와여 그들을 지키사 이 세대로부터 영원까지 보존하시리이다. 91. 비열함이 인생 중에 높임을 받는 때에 악인들이 곳곳에서 날뛰는도다. 91. 10편 13편 다위세시 인도자를 따라 부르는 노래. 91. 여호와여 어느 때까지니이까 나를 영원히 잊으시나이까 주의 얼굴을 나에게서 어느 때까지 숨기시겠나이까 91. 나의 영원히 번민하고 종일토록 마음에 근심하기를 어느 때까지 하오며 내 원수가 나를 치며 자랑하기를 어느 때까지 하리이까 92. 여호와 내 하나님이여 나를 생각하사 응답하시고 나의 눈을 밝히소서 두렵건데 내가 사망에 잠을 잘까 하오며 두렵건데 나의 원수가 이르기를 내가 그를 이겼다 할까 하오며 내가 흔들릴 때 나의 대적들이 기뻐할까 하나이다. 92. 나는 오직 주의 사랑을 의지하여 싸우니 나의 마음은 주의 구원을 기뻐하리이다. 내가 여호와를 찬송하리니 이는 주께서 내게 은덕을 베푸시미로다. 93. 10편 14편 다위세시 인도자를 따라 부르는 노래. 94. 어리석은 자는 그의 마음에 이르기를 하나님이 없다 하는도다. 그들은 부패하고 그 행실이 가증하니 선을 행하는 자가 없도다. 94. 여호와께서 하늘에서 인생을 굽어살피사 지각이 있어 하나님을 찾는 자가 있는가 보려하신즉 다 치우쳐 함께 더러운 자가 되고 선을 행하는 자가 없으니 하나도 없도다. 95. 죄악을 행하는 자는 다 무죄하냐 그들이 떡 먹듯이 내 백성을 먹으면서 여호와를 부르지 아니하는도다. 95. 그러나 거기서 그들은 두려워하고 두려워하였으니 하나님이 의인의 세대에 계심이로다. 96. 너희가 가난한 자의 계획을 부끄럽게 하나 오직 여호와는 그의 피난처가 되시도다. 97. 이스라엘의 구원이 시원에서 나오기를 원하도다. 97. 여호와께서 그의 백성을 포로된 곳에서 돌이키실 때에 야곱이 즐거워하고 이스라엘이 기뻐하리로다. 98. 시편 15편 다위세시 99. 여호와여 주의 장막에 머무를 자 누구오며 주의 성산에 사는 자 누구오니이까 99. 정직하게 행하며 공의를 실천하며 그의 마음에 진실을 말하며 그의 혀로 남을 허물하지 아니하고 99. 그의 이웃에게 악을 행하지 아니하며 그의 이웃을 비방하지 아니하며 99. 그의 눈은 망령된 자를 멸시하며 여호와를 두려워하는 자들을 존대하며 99. 그의 마음에 서운한 것은 해로울지라도 변하지 아니하며 99. 이자를 받으려고 돈을 구워주지 아니하며 99. 뇌물을 받고 무죄한 자를 해야지 아니하는 자이니 99. 이런 일을 행하는 자는 영원히 흔들리지 아니하리이다. 99. 시편 16편 다위세 믹담 99. 가나님이여 나를 지켜주소서 내가 죽게 피하나이다. 99. 내가 여호와께 아래되 주는 나의 주님이시오니 99. 주밖에는 나의 복이 없다 하였나이다. 99. 땅에 있는 성도들은 존귀한 자들이니 99. 나의 모든 즐거움이 그들에게 있도다. 99. 다른 신에게 예물을 드리는 자는 괴로움이 더할 것이라. 99. 나는 그들이 드리는 피의 전제를 드리지 아니하며 99. 내 입술로 그 이름도 부르지 아니하리로다. 99. 여호와는 나의 산업과 나의 잔의 소득이시니 99. 나의 분깃을 지키시나이다. 99. 내게 줄로 재어준 구역은 아름다운 곳에 있으며 99. 나의 기업이 실로 아름답도다. 99. 나를 훈계하신 여호와를 송축할지라 99. 밤마다 내 양심이 나를 교훈하도다. 99. 내가 여호와를 항상 내 앞에 모시며 99. 그가 나의 오른쪽에 계심으로 내가 흔들리지 아니하리로다. 99. 이러므로 나의 마음이 기쁘고 나의 영도 즐거워하며 99. 내 육체도 안전히 살리니 99. 이는 주께서 내 영혼을 수월해 버리지 아니하시며 99. 주의 거룩한 자를 멸망시키지 않으실 것임이니이다. 99. 주께서 생명의 길을 내게 보이시리니 99. 주의 앞에는 충만한 기쁨이 있고 99. 주의 오른쪽에는 영원한 즐거움이 있나이다. 99. 10편 17편 다윗의 기도 99. 여호와여 의의 호소를 들으소서 99. 나의 울부짖음에 주의하소서 99. 거짓되지 아니한 입술에서 나오는 나의 기도에 귀를 기울이소서 99. 주께서 나를 판단하시며 주의 눈으로 공평함을 살피소서 99. 주께서 내 마음을 시험하시고 99. 밤에 내게 오시어서 나를 감찰하셨으나 99. 흠을 찾지 못하셨사오니 99. 내가 결심하고 입으로 범죄하지 아니하리이다. 99. 사람의 행사로 노라면 99. 나는 주의 입술에 말씀을 따라 99. 스스로 삼가서 포악한 자의 길을 가지 아니하였사오며 99. 나의 걸음이 주의 길을 굳게 지키고 실족하지 아니하였나이다. 99. 하나님이여 내게 응답하시겠으므로 내가 불러싸오니 99. 내게 귀를 기울여 내 말을 들으소서 99. 죽게 피하는 자들을 그 일어나 치는 자들에게서 99. 오른손으로 구원하시는 주여 99. 주의 기이한 사랑을 나타내소서 99. 나를 눈동자같이 지키시고 99. 주의 날개의 그늘 아래에 감추사 99. 내 앞에서 나를 압제하는 악인들과 99. 나의 목숨을 누리는 원수들에게서 벗어나게 하소서 99. 그들의 마음은 기름에 잠겼으며 99. 그들의 입은 교만하게 말하나이다 99. 이제 우리가 걸어가는 것을 그들이 애워싸서 99. 노려보고 땅에 넘어뜨리려 하나이다 99. 그는 그 움킨 것을 찢으려 하는 사자 같으며 99. 은밀한 곳에 엎드린 젊은 사자 같으니이다 99. 여하여 일어나 그를 대항하여 넘어뜨리시고 99. 주의 칼로 악인에게서 나의 영혼을 구원하소서 99. 여하여 이 세상에 살아있는 동안 그들의 분깃을 받은 사람들에게서 99. 주의 손으로 나를 구하소서 99. 그들은 주의 제물로 배를 채우고 자녀로 만족하고 99. 그들의 남은 산업을 그들의 어린 아이들에게 물려주는 자녀이다 99. 나는 오로운 중에 주의 얼굴을 베오리니 깰 때에 주의 형상으로 만족하리이다 100. 여하의 종 다윗의 시 인도자를 따라 부르는 노래 100. 여하께서 다윗을 그 모든 원수들의 손에서와 사울의 손에서 건져주신 날에 100. 다윗이 이 노래의 말로 여하께 아래여 이르되 100. 나의 힘이신 여하여 내가 주를 사랑하라이다 100. 여하는 나의 반석이시오 나의 요새시오 나를 건지시는이시오 나의 하나님이시오 100. 내가 그 안에 피할 나의 바위시오 나의 방패시오 나의 구원의 뿌리시오 나의 산성이시로다 100. 내가 찬송받으실 여하께 아래리니 내 원수들에게서 구원을 얻으리로다 100. 사망의 줄이 나를 얽고 불의의 창수가 나를 두렵게 하였으며 100. 수월의 줄이 나를 두르고 사망의 울무가 내게 이르렀도다 100. 내가 환란 중에서 여하께 아래며 나의 하나님께 부르짖었더니 100. 그가 그의 성전에서 내 소리를 들으시며 100. 그의 앞에서 나의 부르짖음이 그의 귀에 들렀도다 100. 이에 땅이 진동하고 산들의 토도 요동하였으니 100. 그의 진노로 말미아뭄미로다 100. 그의 코에서 연기가 오르고 입에서 불이 나와 사르며 100. 그 불에 숯이 피었도다 100. 그가 또 하늘을 들이우시고 강림하시니 그의 발 아래는 어두캄캄하도다 100. 구름을 타고 다니시며 바람날개를 타고 높이 솟아오르셨도다 100. 그가 흑암을 그의 숨는 곳으로 사무사 장막같이 자기를 두르게 하시며 100. 곧 물의 흑암과 공중에 빽빽한 구름으로 그리하시도다 100. 그 앞에 광채로 말미아마 빽빽한 구름이 지나며 우박과 숯불이 내리도다 100. 여호와께서 하늘에서 우레소리를 내시고 지존하신 이가 음성을 내시며 우박과 숯불을 내리시도다 100. 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨뜨리셨도다 100. 이럴 때 여호와의 꾸질함과 콧김으로 말미아마 물 밑이 드러나고 세상의 터가 나타나도다 100. 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셔도다 100. 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다 100. 그들이 나의 재앙의 날에 내게 이르렀으나 여호와께서 나의 의지가 되셨도다 100. 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다 100. 여호와께서 내 의의를 따라 상주시며 내 손의 깨끗함을 따라 내게 갚으셨으니 100. 이는 내가 여호와의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 100. 그의 모든 귀례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하였으므로다 100. 또한 나는 그의 앞에 완전하여 나의 죄악에서 스스로 자신을 지켰나니 100. 그러므로 여호와께서 내 의의를 따라 갚으시되 100. 그의 목절에서 내 손이 깨끗한 만큼 내게 갚으셨도다 100. 자비로운 자에게는 주의 자비로우심을 나타내시며 100. 완전한 자에게는 주의 완전하심을 보이시며 100. 깨끗한 자에게는 주의 깨끗하심을 보이시며 100. 사악한 자에게는 주의 거스르심을 보이시리니 100. 주께서 권고한 백성은 구원하시고 교만한 눈은 낮추시리이다 100. 주께서 나의 등불을 켜시며 여호와 내 하나님이 내 흑암을 밝히시리이다 100. 내가 주를 우려하고 적군을 향해 달리며 100. 내 하나님을 의지하고 담을 뛰어넘나이다 100. 하나님의 도는 완전하고 여호와의 말씀은 순수하니 100. 그는 자기에게 피하는 모든 자의 방패시로다 100. 여호와 외에 누가 하나님이며 100. 우리 하나님 외에 누가 반석이냐 100. 이 하나님이 힘으로 내게 뛰뛰우시며 100. 내 길을 완전하게 하시며 나의 발을 암사슴 발갑게 하시며 100. 나를 나의 높은 곳에 세우시며 100. 내 손을 가르쳐 싸우게 하시니 내 팔이 높화를 당기도다 100. 또 주께서 주의 구원하는 방패를 내게 주시며 100. 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다 100. 내 걸음을 넓게 하셨고 나를 슬쩍하지 않게 하셨나이다 100. 내가 내 원수를 뒤쫓아 가리니 100. 그들이 망하기 전에는 돌아서지 아니하리이다 100. 내가 그들을 쳐서 능히 일어나지 못하게 하리니 100. 그들이 내 발 아래에 엎드러지리이다 100. 주께서 나를 전쟁하게 하려고 능력으로 내게 뛰뛰우사 100. 일어나 나를 치는 자들이 내게 굴복하게 하셨나이다 100. 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 100. 나를 미워하는 자들을 내가 끊어버리게 하셨나이다 100. 그들이 부르지지나 구원할 자가 없었고 100. 여호와께 부르지져도 그들에게 대답하지 아니하셨나이다 100. 내가 그들을 바람 앞에 티끌같이 부서뜨리고 100. 거리에 진흙같이 쏟아 버렸나이다 100. 주께서 나를 백성의 다툼에서 건지시고 100. 여러 민족의 으뜸으로 삼으셨으니 100. 내가 알지 못하는 백성이 나를 섬기리이다 100. 그들이 내 소문을 들은 즉시로 내게 청종하며 100. 이방인들이 내게 복종하리로다 100. 이방 자손들이 쇠잔하여 그 견고한 곳에서 떨며 나오리로다 100. 여호와는 살아계시니 나의 반석을 찬송하며 100. 내 구원의 하나님을 높일지로다 100. 이 하나님이 나를 위하여 보복해 주시고 100. 민족들이 내게 복종하게 해 주시도다 100. 주께서 나를 내 원수들에게서 구조하시니 100. 주께서 나를 대적하는 자들의 위해 나를 높이 드시고 100. 나를 포악한 자에게서 건지시나이다 100. 여호와여 이러므로 내가 이방 나라들 중에서 주께 감사하며 100. 주의 이름을 찬송하리이다 100. 여호와께서 그 왕에게 큰 구원을 주시며 100. 기름 부음 받은 자에게 인자를 베푸시며 100. 영원토록 다윗과 그 후손에게로다 100. 143일 10편 19편 100. 다위세시 인도자를 따라 부르는 노래 100. 하늘이 하나님의 영광을 선포하고 100. 궁창이 그의 손으로 하신 일을 나타내는도다 100. 날은 날에게 말하고 밤은 밤에게 지식을 전하니 100. 언어도 없고 말씀도 없으며 들리는 소리도 없으나 100. 그의 소리가 온 땅에 통하고 그의 말씀이 세상 끝까지 이르도다 100. 하나님의 해를 위하여 하늘의 장막을 베푸셔도다 100. 해는 그의 신방에서 나오는 신랑과 같고 100. 그의 길을 달리기 기뻐하는 장사 같아서 100. 하늘 이 끝에서 나와서 하늘 저 끝까지 운행하며 100. 그의 열기에서 피할 자가 없도다 100. 여호와의 율법은 완전하여 영혼을 소성시키며 100. 여호와의 증거는 확실하여 우둔한 자를 지혜롭게 하며 100. 여호와의 교훈은 정직하여 마음을 기쁘게 하고 100. 여호와의 계명은 순결하여 눈을 밝게 하시도다 100. 여호와를 경유하는 돈은 정결하여 영혼까지 이루고 100. 여호와의 법도 진실하여 다 의로우니 100. 금, 곧 많은 순금보다 더 사모할 것이며 100. 꿀과 송이꿀보다 더 달도다 100. 또 주의 종이 이것으로 경고를 받고 이것을 지킴으로 상이 크니이다 100. 자기 허물을 능히 깨달을 자 누구리요 100. 나를 숨은 허물에서 벗어나게 하소서 100. 또 주의 종에게 고의로 죄를 짓지 말게 하사 100. 그 죄가 나를 주장하지 못하게 하소서 100. 그래하면 내가 정직하여 큰 죄가에서 벗어나겠나이다 100. 나의 반석이시오 나의 구속자이신 여호와여 100. 내 입의 말과 마음의 묵상이 주님 앞에 연락되기를 원하나이다 10편 20편 다위세시 인도자를 따라 부르는 노래 11. 활란 날에 여호와께서 내게 응답하시고 11. 야곱의 하나님의 이름이 너를 높이 드시며 12. 성소에서 너를 도와주시고 시원에서 너를 붙드시며 12. 내 모든 소재를 기억하시며 13. 내 번제를 받아주시기를 원하노라 14. 내 마음의 소원대로 허락하시고 14. 내 모든 계획을 이루어주시기를 원하노라 15. 우리가 너의 승리로 말미암아 개가를 부르며 15. 우리 하나님의 이름으로 우리의 깃발을 세우리니 15. 여호와께서 내 모든 기도를 이루어주시기를 원하노라 16. 여호와께서 자기에게 기름 부음 받은 자를 구원하시는 줄 17. 이제 내가 아느니 17. 그의 오른손에 구원하는 힘으로 18. 그의 거룩한 하늘에서 그에게 응답하시리로다 18. 어떤 사람은 병거 어떤 사람은 말을 의지하나 19. 우리는 여호와 우리 하나님의 이름을 자랑하리로다 19. 그들은 비틀거리며 엎드러지고 우리는 일어나 바로서도다 19. 여호와여 왕을 구원하소서 20. 우리가 부를 때 우리에게 응답하소서 20. 시편 21편 다위세시 인도자를 따라 부르는 노래 20. 여호와여 왕이 주의 힘으로 말미암아 기뻐하며 21. 주의 구원으로 말미암아 크게 즐거워하리이다 22. 그의 마음의 소원을 들어주셨으며 22. 그의 입술의 요구를 거절하지 아니하셨나이다 셀라 23. 주의 아름다운 복으로 그를 영접하시고 23. 순금간을 그의 머리에 씌우셨나이다 24. 그가 생명을 구하며 주께서 그에게 주셨으니 24. 곧 영원한 장수로 소이다 25. 주의 구원이 그의 영광을 크게 하시고 25. 존경과 위엄을 그에게 입히시나이다 26. 그가 영원토록 지극한 복을 받게 하시며 26. 주 앞에서 기쁘고 즐겁게 하시나이다 27. 왕이 여호와를 의지하오니 27. 지존하시니의 인자함으로 흔들리지 아니하리이다 28. 왕의 손이 왕의 모든 원수들을 찾아내미어 29. 왕의 오른손이 왕을 미워하는 자들을 찾아내리로다 29. 왕이 노하실 때 그들을 풀묻불 같게 할 것이라 29. 여호와께서 진노하사 그들을 삼키시리니 30. 불이 그들을 소멸하리로다 30. 왕이 그들의 후손을 땅에서 멸하미어 31. 그들의 자손을 사람 중에서 끊으리로다 31. 비록 그들이 왕을 해야려 하여 음모를 꾸몄으나 31. 이루지 못하도다 31. 왕이 그들로 돌아서게 하미어 32. 그들의 얼굴을 향하여 활시위를 당기리로다 32. 여호와여 주의 능력으로 높임을 받으소서 33. 우리가 주의 권능을 노래하고 찬송하게 하소서 33. 시편 22편 다위세시 인도자를 따라 아엘렛 사할에 맞춘 노래 33. 내 하나님이여 내 하나님이여 어찌 나를 버리셨나이까 34. 어찌 나를 멀리하여 돕지 아니하시오며 35. 내 신음소리를 듣지 아니하시나이까 35. 내 하나님이여 내가 낮에도 불을 짓고 밤에도 잠잠하지 아니하오나 35. 응답하지 아니하시나이다 36. 이스라엘의 찬송 중에 계시는 주여 주는 거룩하시니이다 37. 우리 조상들이 죽게 의뢰하고 의뢰하였으므로 그들을 건지셨나이다 38. 그들이 죽게 불을 짓어 구원을 놓고 죽게 의뢰하여 수치를 당하지 아니하였나이다 38. 나는 벌레여 사람이 아니라 사람의 비방거리여 백성의 조롱거리니이다 39. 나를 보는 자는 다 나를 비웃으며 입술을 비축거리고 머리를 흔들며 말하되 40. 그가 여호와께 의탁하니 구원하실 걸 그를 기뻐하시니 건지실 걸 하나이다 41. 오직 주께서 나를 모태에서 나오게 하시고 내 어머니의 젖을 먹을 때에 의지하게 하셨나이다 41. 내가 날 때부터 죽게 맡긴 바 되었고 모태에서 나올 때부터 주는 나의 하나님이 되셨나이다 42. 나를 멀리하지 마옵소서 환란이 가까우나 도울 자 없나이다 43. 많은 황소가 나를 애워싸며 바산의 힘센 소들이 나를 둘러싸으며 내게 그 입을 벌리미 찢으며 부르짖는 사자같은 이이다 44. 나는 물같이 쏟아졌으며 내 모든 뼈는 어그러졌으며 내 마음은 밀랍 같아서 내 속에서 녹았으며 내 힘이 말라 질그릇 조각 같고 내 혀가 입천장에 붙었나이다 45. 주께서 또 나를 죽음의 진토 속에 두셨나이다 개들이 나를 애워싸으며 악한 무리가 나를 둘러 내 수족을 찔렀나이다 46. 내가 내 모든 뼈를 셀 수 있나이다 그들이 나를 주목하여 보고 내 겉옷을 나누며 속옷을 제비뽑나이다 47. 여하여 멀리하지 마옵소서 나의 힘이시여 속히 나를 도우소서 내 생명을 칼에서 건지시며 내 유일한 것을 개의 세력에서 구하소서 47. 나를 사자의 입에서 구하소서 주께서 내게 응답하시고 들수의 뿔에서 구원하셨나이다 48. 내가 주의 이름을 형제에게 선포하고 회중 가운데에서 주를 찬송하리이다 49. 여호와를 두려워하는 너이여 그를 찬송할지어다 50. 야곱의 모든 자손이여 그에게 영광을 돌릴지어다 51. 너희 이스라엘 모든 자손이여 그를 경외할지어다 52. 그는 권고한 자의 권고를 멸시하거나 싫어하지 아니하시며 52. 그의 얼굴을 그에게서 숨기지 아니하시고 그가 울부짖을 때 들으셨도다 53. 큰 회중 가운데에서 나의 찬송은 죽게로부터 온 것이니 주를 경외하는 자 앞에서 나의 서원을 갚으리이다 54. 겸손한 자는 먹고 배부를 것이며 여호와를 찾는 자는 그를 찬송할 것이라 55. 너희 마음은 영원히 살지어다 55. 땅의 모든 끝이 여호와를 기억하고 돌아오며 모든 나라의 모든 족속이 주의 앞에 예배하리니 56. 나라는 여호와의 것이오 여호와는 모든 나라의 주제심이로다 56. 세상의 모든 풍성한 자가 먹고 경배할 것이오 진토 속으로 내려가는 자 고차기 영혼을 살리지 못할 자도 다 그 앞에 절하리로다 57. 후손이 그를 섬길 것이오 대대의 주를 전할 것이며 와서 그의 공의를 태어날 백성에게 전하미여 주께서 일을 행하셨다 할 것이로다 57. 시편 23편 다위세시 여호와는 나의 목자시니 내게 부족함이 없으리로다 58. 그가 나를 푸른 풀밭에 누이시며 쉴만한 물가로 인도하시는 도다 58. 내 영혼을 소생시키시고 자기 이름을 위하여 의의 길로 인도하시는 도다 59. 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하십니다 59. 주의 지팡이와 막대기가 나를 안위하시나이다 60. 주께서 내 원수의 목전에서 내게 상을 차려주시고 기름을 내 머리에 부으셨으니 내 잔이 넘치나이다 60. 내 평생의 선하심과 인자하심이 반드시 나를 따르리니 내가 여호와의 집에 영원히 살리로다 60. 시편 24편 다위세시 땅과 거기에 충만한 것과 세계와 그 가운데 사는 자들은 다 여호와의 것이로다 60. 여호와께서 그 털을 바다 위에 세우시며 강들 위에 건설하셨도다 61. 여호와의 산에 오를 자가 누구며 그의 거룩한 곳에 설 자가 누구인가 62. 그 손이 깨끗하며 마음이 청결하며 뜻을 허탄한 데에 두지 아니하며 거짓 맹세하지 아니하는 자로다 63. 그는 여호와께 복을 받고 구원의 하나님께 의의를 얻으리니 이는 여호와를 찾는 족속이오 야곱의 하나님의 얼굴을 구하는 자로다 63. 문돌아 너희 머리를 들지어다 영원한 문돌아 들릴지어다 영광의 왕이 들어가시리로다 64. 영광의 왕이 누구시냐 강하고 능한 여호와시오 전쟁에 능한 여호와시로다 64. 문돌아 너희 머리를 들지어다 영원한 문돌아 들릴지어다 영광의 왕이 들어가시리로다 65. 영광의 왕이 누구시냐 만군의 여호와께서 곧 영광의 왕이시로다 10편 25편 다위세시 여호와여 나의 영혼이 주를 우러러보나이다 나의 하나님이여 내가 죽게 의지하여 싸우니 나를 부끄럽지 않게 하시고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 까닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리나이다 여호와여 주의 극률하심과 인자하심이 영원부터 있어 싸우니 주여 이것들을 기억하옵소서 여호와여 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자하심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시니 그러므로 그의 도로 죄인들을 교훈하시리로다 원유한 자를 정의로 지도하시며 원유한 자에게 그의 도를 가르치시리로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리로다 여호와여 나의 죄악이 크오니 주의 이름으로 말미암아 사하소서 여호를 경외하는 자 누구냐 그가 택할 길을 그에게 가르치시리로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리로다 여호와의 친밀하심이 그를 경외하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보면 내 발을 그물에서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 많사오니 나를 고난에서 끌어내소서 나의 권고와 환란을 보시고 내 모든 죄를 사하소서 내 원수를 보소서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라오니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 속량하소서 10편 26편 다위세시 내가 나의 완전함에 행하여 싸우며 흔들리지 아니하고 여호와를 의지하여 싸우니 여호와여 나를 판단하소서 여호와여 나를 살피시고 시험하사 내 뜻과 내 양심을 달려나소서 주의 인자하심이 내 목전에 있나이다 내가 주의 진리 중에 행하여 허망한 사람과 같이 앉지 아니하여 싸우니 간사한 자와 동행하지도 아니하리이다 내가 행악자의 집회를 미워하오니 악한 자와 같이 앉지 아니하리이다 여호와여 내가 무죄암으로 손을 씻고 주의 재단에 두루다니며 감사의 소리를 들려주고 주의 기이한 모든 일을 말하리이다 여호와여 내가 주께서 계신 집과 주의 영광이 머무는 곳을 살아가오니 내 영혼을 죄인과 함께 내 생명을 살인자와 함께 거두지 마소서 그들의 손에 사악함이 있고 그들의 오른손에 뇌물이 가득하오나 나는 나의 완전함에 행하오리니 나를 속량하시고 내게 은혜를 베푸소서 내 발이 평탄한 데에서 싸우니 무리 가운데에서 여호와를 송축하리이다 10편 27편 다위세시 여호와는 나의 빛이오 나의 구원이시니 내가 누구를 두려워하리요 여호와는 내 생명의 능력이시니 내가 누구를 무서워하리요 악인들이 내 살을 먹으려고 내게로 왔으나 나의 대적들 나의 원수들인 그들은 실족하여 넘어져도다 군대가 나를 대적하여 진칠지라도 내 마음이 두렵지 아니하며 전쟁이 일어나 나를 지뢰할지라도 나는 여전히 태연하리로다 내가 여호와께 바라는 한가지일 그것을 구하리니 곧 내가 내 평생의 여호와의 집에 살면서 여호와의 아름다움을 바라보며 그의 성전에서 사모하는 그것이라 여호와께서 활란 날에 나를 그의 초막 속의 비밀이 지키시고 그의 장막 은밀한 곳에 나를 숨기시며 높은 바위 위에 두시리로다 이제 내 머리가 나를 둘러싼 내 원수 위에 들리리니 내가 그의 장막에서 즐거운 제사를 드리겠고 노래하며 여호와를 찬송하리로다 여호와여 내가 소리내어 부르짖을 때에 들으시고 또한 나를 극률히 여기서 응답하소서 너희는 내 얼굴을 찾으라 하실 때에 내가 마음으로 죽게 말하되 여호와여 내가 주의 얼굴을 찾으리이다 하였나이다 주의 얼굴을 내게서 숨기지 마시고 주의 종을 놓아여 버리지 마소서 주는 나의 도움이 되셨나이다 나의 구원의 하나님이시여 나를 버리지 마시고 떠나지 마소서 내 부모는 나를 버렸으나 여호와는 나를 영접하시리이다 여호와여 주의 도를 내게 가르치시고 내 원수를 생각하셔서 평탄한 길로 나를 인도하소서 내 생명을 내 대적에게 맡기지 마소서 위중자와 악을 토하는 자가 일어나 나를 치려 함이니이다 내가 산자들의 땅에서 여호와의 선하심을 보게 될 줄 확실히 믿었도다 너는 여호와를 기다릴지어다 강하고 담대하며 여호와를 기다릴지어다 제 144일 10편 28편 다위세시 여호와여 내가 죽게 부르짖으니 나의 반석이여 내게 귀를 막지 마소서 주께서 내게 잠잠하시면 내가 무덤에 내려가는 자와 같을까 하나이다 내가 주의 지성소를 향하여 나의 손을 들고 죽게 부르짖을 때에 나의 간구하는 소리를 들으소서 악인과 악을 행하는 자들과 함께 나를 끌어내지 마옵소서 그들은 그 이웃에게 화평을 말하나 그들의 마음에는 악독이 있나이다 그들이 하는 일과 그들의 행위가 악한 대로 갚으시며 그들의 손이 지은 대로 그들에게 갚아 그 마땅히 받을 것으로 그들에게 갚으소서 그들은 여호와께서 행하신 일과 손으로 지으신 것을 생각하지 아니하므로 여호와께서 그들을 파괴하고 건설하지 아니하시리로다 여호와를 찬송하며 내 간구하는 소리를 들으시미로다 여호와는 나의 힘과 나의 방패이시니 내 마음이 그를 의지하여 도움을 얻었도다 그러므로 내 마음이 크게 기뻐하며 내 노래로 그를 찬송하리로다 여호와는 그들의 힘이시오 그의 기름 부음 받은 자의 구원의 요새이시로다 주의 백성을 구원하시며 주의 산업에 복을 주시고 또 그들의 목자가 되시어 영원토록 그들을 인도하소서 10편 29편 다위세시 너희 권능 있는 자들아 영광과 능력을 여호와께 돌리고 돌릴지어다 여호와께 그의 이름에 합당한 영광을 돌리며 거룩한 옷을 입고 여호와께 예배할지어다 여호와의 소리가 물 위에 있도다 영광의 하나님이 우레소리를 내시니 여호와는 많은 물 위에 계시도다 여호와의 소리가 힘이 있으며 여호와의 소리가 위험차도다 여호와의 소리가 백향목을 꺾으시며 여호와께서 레바논 백향목을 꺾어 부수시도다 그 나무를 송아지같이 뛰게 하시며 레바논과 시련으로 들송아지같이 뛰게 하시도다 여호와의 소리가 화염을 가르시도다 여호와의 소리가 광야를 진동하시며 여호와께서 가데스 광야를 진동시키시도다 여호와의 소리가 암사슴을 낙태하게 하시고 삼림을 말각해 벗기시니 그의 성전에서 그의 모든 것들이 말하기를 영광이라 하도다 여호와께 송숫대에 좌정하셨으며 여호와께서 영원하도록 왕으로 좌정하시도다 여호와께서 자기 백성에게 힘을 주시며 여호와께서 자기 백성에게 평강의 복을 주시리로다 10편 30편 다위세시 곧 성전 낙성가 여호와여 내가 주를 높일 것은 주께서 나를 끌어내사 내 원수로 하여금 나로 말미암아 기뻐하지 못하게 하심이니이다 여호와 내 하나님이여 내가 주께 부리지짐해 나를 고치셨나이다 여호와여 주께서 내 영혼을 수월해서 끌어내어 나를 살리사 무덤으로 내려가지 아니하게 하셨나이다 주의 성도들아 여호와를 찬송하며 그의 거룩함을 기억하며 감사하라 그의 노염은 잠깐이요 그의 은총은 평생이로다 저녁에는 울음이 깃들일지라도 아침에는 기쁨이 우리로다 내가 형통할 때 말하기를 영원히 흔들리지 아니하리라 하였도다 여호와여 주의 은혜로 나를 산같이 굳게 세우셨더니 주의 얼굴을 가리심해 내가 근심하였나이다 여호와여 내가 주께 부르짖고 여호와께 간구하기를 내가 무덤에 내려갈 때에 나의 피가 무슨 유익이 있으리요 진토가 어떻게 주를 찬송하며 주의 진리를 선포하리까 여호와여 들으시고 내게 은혜를 베푸소서 여호와여 나를 돕는 자가 되소서 하였나이다 주께서 나의 슬픔이 변하여 내게 춤이 되게 하시며 나의 배옷을 벗기고 기쁨으로 띠띠우셨나이다 이는 잠잠하지 아니하고 내 영광으로 주를 찬송하게 하심이니 여호와 나의 하나님이여 내가 주께 영원히 감사하리이다 시편 31편 다위세시 인도자를 따라 부르는 노래 여호와여 내가 주께 피하오니 나를 영원히 부끄럽게 하지 마시고 주의 공의로 나를 건지소서 내게 귀를 기울여 속히 건지시고 내게 견고한 바위와 구원하는 산성이 되소서 주는 나의 반석과 산성이시니 그러므로 주의 이름을 생각하셔서 나를 인도하시고 지도하소서 그들이 나를 위하여 비밀이 친 그물에서 빼내소서 주는 나의 산성이시니이다 내가 나의 영을 주의 손에 부탁하나이다 진리의 하나님 여호와여 나를 속량하셨나이다 내가 허탈한 거짓을 숭상하는 자들을 미워하고 여호를 의지하나이다 내가 주의 인자하심을 기뻐하며 즐거워할 것은 주께서 나의 고난을 보시고 환란 중에 있는 내 영혼을 아셨으며 나를 원수의 수중에 가두지 아니하셨고 내 발을 넓은 곳에 세우셨음이니이다 여호와여 내가 고통 중에 있사오니 내게 은혜를 베푸소서 내가 근심 때문에 눈과 영혼과 몸이 쇠하였나이다 내 일생을 슬픔으로 보내며 나의 연수를 탄식으로 보내며 내 기력이 나의 죄악 때문에 약하여지며 나의 뼈가 쇠하도소이다 내가 모든 대적들 때문에 욕을 당하고 내 이웃에게서는 심히 당하니 내 친구가 놀라고 길에서 보는 자가 나를 피하였나이다 내가 잊어버린 받음이 죽은 자를 마음에 두지 아니함 같고 깨진 그룹과 같으니이다 내가 무리의 비방을 들었으므로 사방이 두려움으로 감싸였나이다 그들이 나를 치려고 함께 언언할 때에 내 생명을 빼앗기로 꾀하였나이다 여호와여 그러하여도 나는 죽게 의지하고 말하기를 주는 내 하나님이시라 하였나이다 나의 앞날이 주의 손에 있사오니 내 원수들과 나를 핍박하는 자들의 손에서 나를 건져주소서 주의 얼굴을 주의 종에게 비추시고 주의 사랑하심으로 나를 구원하소서 여호와여 내가 주를 불러싸오니 나를 부끄럽게 하지 마시고 악인들을 부끄럽게 하사 수월해서 잠잠하게 하소서 교만하고 완악한 말로 무례의 의인을 치는 거딧 입술이 말 못하는 자 되게 하소서 주를 두려워하는 자를 위하여 쌓아두신 은혜 곧 죽게 피하는 자를 위하여 인생 앞에 베푸신 은혜가 어찌 그리 큰지요 주께서 그들을 주의 은밀한 곳에 숨기사 사람의 궤에서 벗어나게 하시고 비밀이 장막에 감추사 말다툼에서 면하게 하시리이다 여호를 찬송할지어다 경고한 성에서 그의 놀라운 사랑을 내게 보이셨으므로다 내가 놀라서 말하기를 주의 목전에서 끊어졌다 하였사오나 내가 죽게 부르지질 때에 죽게서 나의 간구하는 소리를 들으셨나이다 너희 모든 성도들아 여호와를 사랑하라 여호와께서 진실한 자를 보호하시고 교만하게 행하는 자에게 엄중히 갚으시느니라 여호와를 바라는 너희들아 강하고 담대하라 10편 32편 다위세 마스길 허물의 사암을 받고 자신의 죄가 가려진 자는 복이 있도다 마음의 간사함이 없고 여호와께 정죄를 당하지 아니하는 자는 복이 있도다 내가 입을 열지 아니할 때에 종일 신음함으로 내 뼈가 쇠하였도다 주의 손이 죄하로 나를 누르시오니 내 진액이 빠져서 여름 가뭄에 마름같이 되었나이다 셀라 내가 이르기를 내 허물을 여호와께 자복하리라 하고 죽게 내 죄를 아뢰고 내 죄악을 숨기지 아니하였더니 곧 주께서 내 죄악을 사하셨나이다 셀라 이로 말미암아 모든 경건한 자는 주를 만날 기회를 얻어서 죽게 기도할지라 진실로 홍수가 범람할지라도 그에게 미치지 못하리이다 주는 나의 은신처이오니 환란에서 나를 보호하시고 구원의 노래로 나를 두르시리이다 셀라 내가 내 갈 길을 가르쳐 보이고 너를 주목하여 훈계하리로다 너희는 무지한 말이나 노새같이 되지 말지어다 그것들은 제갈과 굴레로 탄속하지 아니하면 너희에게 가까이 가지 아니하리로다 악인에게는 많은 슬픔이 있으나 여호와를 신뢰하는 자에게는 인자심이 두르리로다 너희 의인들아 여호와를 기뻐하며 즐거워할지어다 마음이 정직한 너희들아 다 즐거이 외칠지어다 10편 33편 너희 의인들아 여호와를 즐거워하라 찬송은 정직한 자들이 마땅히 할 바로다 수금으로 여호와께 감사하고 열 줄 비파로 찬송할지어다 새 노래로 그를 노래하며 즐거운 소리로 아름답게 연주할지어다 여호와의 말씀은 정직하며 그가 행하시는 일은 다 진실하시도다 그는 공유와 정의를 사랑하시며 세상에는 여호와의 인자심이 충만하도다 여호와의 말씀으로 하늘이 지음이 되었으며 그 만상을 그의 입기운으로 이루었도다 그가 바닷물을 모아 무더기같이 쌓으시며 깊은 물을 곳간에 두시도다 온 땅은 여호와를 두려워하며 세상의 모든 거민들은 그를 경여할지어다 그가 말씀하심에 이루어졌으며 명령하심에 견고 있었도다 여호와께서 나라들의 계획을 패하시며 민족들의 사상을 무효하게 하시도다 여호와의 계획은 영원히 서고 그의 생각은 대대의 일이로다 여호를 자기 하나님으로 삼은 나라 곧 하나님의 기업으로 선택된 백성은 복이 있도다 여호와께서 하늘에서 구부보사 모든 인생을 살피시며 곧 그가 거하시는 곳에서 세상의 모든 거민들을 구부어 살피시는도다 그는 그들 모두의 마음을 지으시며 그들이 하는 일을 구부어 살피시는 이로다 많은 군대로 구원 얻은 왕이 없으며 용사가 힘이 세워도 스스로 구원하지 못하는도다 구원하는 데에 군반은 헛되며 군대가 많다하여도 능히 구하지 못하는도다 여호와는 그를 경애하는 자 곧 그의 인자하심을 바라는 자를 살피사 그들의 영혼을 사망해서 건지시며 그들이 굶주릴 때에 그들을 살리시는도다 우리 영혼이 여호와를 바라며 그는 우리의 도움과 방패시로다 우리 마음이 그를 즐거워하며 우리가 그의 성호를 의지하였기 때문이로다 여호와여 우리가 죽게 바라는 대로 주의 인자하심을 우리에게 베푸소서 시편 34편 다위시 아비멜렉 앞에서 미친 채 하다가 쫓겨나서 지은시 내가 여호와를 항상 송축하며 내 입술로 항상 주를 찬양하리이다 내 영혼이 여호와를 자랑하리니 곤관자들이 이를 듣고 기뻐하리로다 나와 함께 여호와를 광대하시다 하며 함께 그의 이름을 높이세 내가 여호와께 간구하며 내게 응답하시고 내 모든 두려움에서 나를 건지셨도다 그들이 주를 악망하고 광채를 내었으니 그들의 얼굴은 부끄럽지 아니하리로다 이 곤관자가 부르지지매 여호와께서 들으시고 그의 모든 환란에서 구원하셨도다 여호와의 천사가 주를 경외하는 자를 둘러진치고 그들을 건지시는도다 너희는 여호와의 선하심을 맛보아 할지어다 그에게 피하는 자는 복이 있도다 너희 성도들아 여호와를 경외하라 그를 경외하는 자에게는 부족함이 없도다 젊은 사자는 궁피파여 줄일지라도 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다 너희 자녀들아 와서 내 말을 들으라 내가 여호와를 경외하는 법을 너희에게 가르치리로다 생명을 사모하고 연수를 사랑하여 복받기를 원하는 사람이 누구뇨 내 혀를 악에서 금하며 내 입술을 거짓말에서 금할지어다 악을 버리고 선을 행하며 화평을 찾아 따를지어다 여호와의 눈은 의인을 향하시고 그의 귀는 그들의 부르지짐에 기울이시는도다 여호와의 얼굴은 악을 행하는 자를 향하사 그들의 자취를 땅에서 끊으려 하시는도다 의인이 부르지짐에 여호와께서 들으시고 그들의 모든 환란에서 건지셨도다 여호와는 마음이 상한 자를 가까이 하시고 충심으로 통해하는 자를 구원하시는도다 의인은 권한이 많으나 여호와께서 그의 모든 권한에서 건지시는도다 그의 모든 뼈를 보호하시며 그 중에서 하나도 꺾이지 아니하도다 악이 악인을 죽일 것이라 의인을 미워하는 자는 벌을 받으리로다 여호와께서 그의 종들의 영혼을 속량하시나니 그에게 피하는 자는 다 벌을 받지 아니하리로다 제 145일 10편 35편 다위세시 여호와여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 방패와 손방패를 잡으시고 일어나 나를 도우소서 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 내 구원이라 이루소서 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상해하려 하는 자들이 물러가 낭패를 당하게 하소서 그들을 바람 앞에 겨와 같게 하시고 여호와의 천사가 그들을 몰아내게 하소서 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서 그들이 까닥없이 나를 잡으려고 그들의 그물을 웅덩이에 숨기며 까닥없이 내 생명을 해야려고 함정을 받사오니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서 내 영혼이 여호와를 즐거워하며 그의 구원을 기뻐하리로다 내 모든 뼈가 이르기를 여호와와 같은 이가 누구냐 그는 가난한 자를 그보다 강한 자에게서 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시는 이라 하리로다 불의한 증인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때 굵은 배옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다 그러나 내가 넘어짐에 그들이 기뻐하여 서로 모이며 불량배가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 마지 아니하도다 그들은 연어에서 망령되이 조롱하는 자같이 나를 향하여 그들의 이를 갈도다 주여 어느 때까지 관망하시려 하나이까 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서 내가 대회 중에서 죽게 감사하며 많은 백성 중에서 주를 찬송하리이다 부당하게 나의 원수된 자가 나로 말며마 기뻐하지 못하게 하시며 까닥없이 나를 미워하는 자들이 서로 눈짓하지 못하게 하소서 무르 그들은 화평을 말하지 아니하고 오히려 평안히 땅에 사는 자들을 거짓말로 모략하며 또 그들이 나를 향하여 입을 크게 벌리고 하하 우리가 목격하였다 하나이다 여하여 주께서 이를 보셨사오니 잠잠하지 마옵소서 주여 나를 멀리하지 마옵소서 나의 하나님 나의 주여 떨치고 깨셔서 나를 공판하시며 나의 송사를 다스리소서 여하 나의 하나님이여 주의 공의대로 나를 판단하사 그들이 나로 말미암아 기뻐하지 못하게 하소서 그들이 마음속으로 이르기를 아하 소원을 성취하였다 하지 못하게 하시며 우리가 그를 삼켰다 말하지 못하게 하소서 나의 재난을 기뻐하는 자들이 함께 부끄러워 낭패를 당하게 하시며 나를 향하여 스스로 뽐내는 자들이 수치와 욕을 당하게 하소서 나의 의의를 즐거워하는 자들이 기꺼이 노래 부르고 즐거워하게 하시며 그의 종의 평안함을 기뻐하시는 여호와는 위대하시다 하는 말을 그들이 항상 말하게 하소서 나의 혀가 주의 의의를 말하며 종일토록 주를 찬송하리이다 10편 36편 여호와의 종 다위세시 인도자를 따라 부르는 노래 악인의 죄가 그의 마음속으로 이르기를 그의 눈에는 하나님을 두려워하는 빛이 없다 하니 그가 스스로 자랑하기를 자기의 죄악은 드러나지 아니하고 미워함을 받지도 아니하리라 함이로다 그의 입에서 나오는 말은 죄악과 속임이라 그는 지혜와 선행을 그쳤도다 그는 그의 침상에서 죄악을 꾀하며 스스로 악한 길에 서고 악을 거절하지 아니하는도다 여호와여 주의 인자하심이 하늘에 있고 주의 진실하심이 공중에 사무쳤으며 주의 의는 하나님의 산들과 같고 주의 심판은 큰 바다와 같으니이다 여호와여 주는 사람과 짐승을 구하여 주시나이다 하나님이여 주의 인자하심이 어찌 그리 보배로 우신지요 사람들이 주의 날개 그늘 아래에 피하나이다 그들이 주의 집에 있는 살찐 것으로 풍족할 것이라 주께서 주의 복락의 강물을 마시게 하시리이다 진실로 생명의 원천이 죽게 있사오니 주의 빛 안에서 우리가 빛을 보리이다 주를 아는 자들에게 주의 인자하심을 계속 베푸시며 마음이 정직한 자에게 주의 공의를 베푸소서 교만한 자의 발이 내게 이르지 못하게 하시며 악인들의 손이 나를 쫓아내지 못하게 하소서 악을 행하는 자들이 거기서 넘어졌으니 엎드러지고 다시 일어날 수 없으리이다 10편 37편 다윗의 시 악을 행하는 자들 때문에 불평하지 말며 불의를 행하는 자들을 시기하지 말지어다 그들은 풀과 같이 속히 베임을 당할 것이며 풀은 채소같이 쇠잔할 것이므로다 여와를 의뢰하고 선을 행하라 땅에 머무는 동안 그의 성실을 먹을거리로 삼을지어다 또 여와를 기뻐하라 그가 내 마음의 소원을 내게 이루어 주시리로다 내 길을 여왁께 맡기라 그를 의지하면 그가 이루시고 내 의의를 빛같이 나타내시며 내 공의를 정오의 빛같이 하시리로다 여왁 앞에 잠잠하고 참고 기다리라 자기 길이 형통하며 악한 길을 이루는 자 때문에 불평하지 말지어다 분을 그치고 노를 버리며 불평하지 말라 오히려 악을 만들 뿐이라 진실로 악을 행하는 자들은 끊어질 것이나 여와를 소망하는 자들은 땅을 차지하리로다 잠시 후에는 악인이 없어지리니 내가 그곳을 자세히 살필지라도 없으리로다 그러나 온유한 자들은 땅을 차지하며 풍성한 화평으로 즐거워하리로다 악인이 의인치기를 꾀하고 그를 향하여 그의 이를 가는도다 그러나 주께서 그를 비웃으시리니 그의 날이 다가오물 보시미로다 악인이 칼을 빼고 활을 당겨 가난하고 궁핍한 자를 엎드러뜨리며 행위가 정직한 자를 죽이고자 하나 그들의 칼은 오히려 그들의 양심을 찌르고 그들의 활은 부러지리로다 의인의 적은 소유가 악인의 풍부함보다 낫도다 악인의 팔은 부러지나 의인은 여왁께서 붙드시는도다 여왁께서 온전한 자의 날을 아시나니 그들의 기업은 영원하리로다 그들은 환란 때에 부끄럼을 당하지 아니하며 기근의 날에도 풍족할 것이나 악인들은 멸망하고 여왁의 원수들은 어린 양의 기름같이 타서 연기가 되어 없어지리로다 악인은 꾸고 갚지 아니하나 의인은 은혜를 베풀고 주는도다 주의 복을 받은 자들은 땅을 차지하고 주의 저주를 받은 자들은 끊어지리로다 여왁께서 사람의 걸음을 정하시고 그의 길을 기뻐하시나니 그는 넘어지는 아주 엎드러지지 아니하믄 여왁께서 그의 손으로 붙드시미로다 내가 어려서부터 늙기까지 의인이 버림을 당하거나 그의 자손이 걸식함을 보지 못하였도다 그는 종일토록 은혜를 베풀고 꾸어주니 그의 자손이 복을 받는도다 악에서 떠나 선을 해가라 그래하면 영원히 살리니 여왁께서 정의를 사랑하시고 그의 성도를 버리지 아니하시미로다 그들은 영원히 보호를 받으나 악인의 자손은 끊어지리로다 의인이 땅을 차지하며 거기서 영원히 살리로다 의인의 입은 지혜로우며 그의 혀는 정의를 말하며 그의 마음에는 하나님의 법이 있으니 그의 걸음은 실족함이 없으리로다 악인이 의인을 엿보아 살해할 기회를 찾으나 여왁은 그를 악인의 손에 버려두지 아니하시고 재판때에도 정죄하지 아니하시리로다 여왁을 바라고 그의 도를 지키라 그래하면 내가 땅을 차지하게 하실 것이라 악인이 끊어질 때 내가 똑똑히 보리로다 내가 악인의 큰 세력을 본 즉 그 벌레의 땅에 서있는 나뭇잎이 무성함과 같으나 내가 지나갈 때 그는 없어졌나니 내가 찾아도 발견하지 못하였도다 원전한 사람을 살피고 정직한 자를 볼제다 모든 화평한 자의 미래는 평안이로다 범죄자들은 함께 멸망하리니 악인의 미래는 끊어질 것이나 의인들의 구원은 여와로부터 오나니 그는 혼란 때 그들의 요새이시로다 여왁께서 그들을 도와 건주시되 악인들에게서 건조 구원하심은 그를 의지한 까닭이로다 10편 38편 다윗에 기념하는 시 여와여 주의 노하심으로 나를 책망하지 마시고 주의 분노하심으로 나를 징계하지 마소서 주의 화살이 나를 찌르고 주의 손이 나를 심히 누르시나이다 주의 진노로 말미암아 내 살에 상한 것이 없사오며 나의 죄로 말미암아 내 뼈에 평안함이 없나이다 내 죄악이 내 머리에 넘쳐서 무거운 짐 같으니 내가 감당할 수 없나이다 내 상처가 썩어 악취가 나오니 내가 우매한 까닭이로 소이다 내가 아프고 심히 구부러졌으며 종일토록 슬픔 중에 다니나이다 내 허리에 열기가 가득하고 내 살에 상한 곳이 없나이다 내가 피곤하고 심히 상하였음에 마음이 불안하여 신음하나이다 주여 나의 모든 소원이 주 앞에 있사오며 나의 탄식이 주 앞에 감추이지 아니하나이다 내 심장이 뛰고 내 기력이 쇄하여 내 눈에 빛도 나를 떠났나이다 내가 사랑하는 자와 내 친구들이 내 상처를 물리하고 내 친척들도 멀리산나이다 내 생명을 찾는 자가 울물을 놓고 나를 해야려는 자가 괴약한 일을 말하여 종일토록 음물을 꾸미오나 나는 못 듣는 자같이 듣지 아니하고 말 못하는 자같이 입을 열지 아니하오니 나는 듣지 못하는 자 같아서 내 입에는 반박할 말이 없나이다 여하여 내가 주를 바라싸오니 내 중 하나님이 내게 응답하시리이다 내가 말하기를 두렵건대 그들이 나 때문에 기뻐하며 내가 실족할 때 나를 향하여 스스로 교만할까 하였나이다 내가 넘어지게 되었고 나의 근심이 항상 내 앞에 있사오니 내 죄악을 아래고 내 죄를 슬퍼하미니이다 내 원수가 활발하며 강하고 부당하게 나를 미워하는 자가 많으며 또 악으로 선을 대신하는 자들이 내가 선을 따른다는 것 때문에 나를 대적하나이다 여하여 나를 버리지 마소서 나의 하나님이여 나를 멀리하지 마소서 속히 나를 도우소서 주나의 구원이시여 10편 39편 다위세씨 인도자를 따라 여두둔 형식으로 부르는 노래 내가 말하기를 나의 행위를 조심하여 내 혀로 범죄하지 아니하리니 악인이 내 앞에 있을 때 내가 내 입에 재갈을 먹이리라 하였도다 내가 잠잠하여 선한 말도 하지 아니하니 나의 근심이 더 심하도다 내 마음이 내 속에서 뜨거워서 작은 소리로 읍졸일 때에 불이 붙으니 나의 혀로 말하기를 여하여 나의 종말과 연안이 언제까지인지 알게 하사 내가 나의 연약함을 알게 하소서 주께서 나의 나를 한뼘 길이만큼 되게 하심해 나의 일생이 주 앞에는 없는 것 같사오니 사람은 그가 든든히 서 있는 때에도 진실로 모두가 허사뿐이니이다 셀라 진실로 각 사람은 그림자같이 다니고 헛된 일로 소란하며 재물을 쌓으나 누가 거들는지 알지 못하나이다 주여 이제 내가 무엇을 바라리요 나의 소망은 죽게 있나이다 나를 모든 죄에서 건지시며 우매한 자에게서 욕을 당하지 아니하게 하소서 내가 잠잠하고 입을 열지 아니하면 주께서 이를 행하신 까닥이니이다 주의 징벌을 나에게서 옮기소서 주의 손이 치심으로 내가 쇠망하였나이다 주께서 죄악을 책망하사 사람을 징계하실 때에 그 영화를 존버금같이 소멸하게 하시니 참으로 인생이란 모두 헛될 뿐이니이다 셀라 여하여 나의 기도를 들으시며 나의 부르지짐에 귀를 기울이소서 내가 눈물 흘릴 때에 잠잠하지 마옵소서 나는 주와 함께 있는 나그레이며 나의 모든 조상들처럼 떠도나이다 주는 나를 용서하사 내가 떠나 없어지기 전에 나의 건강을 회복시키소서 10편 40편 다위세씨 인도자를 따라 부르는 노래 내가 여하를 기다리고 기다렸더니 귀를 기울이사 나의 부르지짐을 들으셨도다 나를 기가 막힐 웅덩이와 수렁에서 끌어올리시고 내 발을 판석 위에 두사 내 걸음을 견고하게 하셨도다 새 노래 곧 우리 하나님께 올릴 찬송을 내 입에 두셨으니 많은 사람이 보고 두려워하여 여하를 의지하리로다 여하를 의지하고 교만한 자와 거짓에 치우치는 자를 돌아보지 아니하는 자는 복이 있도다 여하나의 하나님이여 주께서 행하신 기적이 많고 우리를 향하신 주의 생각도 많아 누구도 주와 견줄 수가 없나이다 내가 널리 알려 말하고자 하나 너무 많아 그 수를 셀 수도 없나이다 주께서 내 귀를 통하여 내게 들려주시기를 제사와 예물을 기뻐하지 아니하시며 번제와 속죄제를 요구하지 아니하신다 하신지라 그때 내가 말하기를 내가 왔나이다 나를 가리켜 기록한 것이 두루마리 책에 있나이다 나의 하나님이여 내가 주의 뜻 행하기를 즐겨오니 주의 법이 나의 심중에 있나이다 하였나이다 내가 많은 회중 가운데에서 의의 기쁜 소식을 전하였나이다 여하여 내가 내 입술을 닫지 아니할 줄을 주께서 아시나이다 내가 주의 공의를 내 심중에 숨기지 아니하고 주의 성실과 구원을 선포하였으며 내가 주의 인자와 진리를 많은 회중 가운데에서 감추지 아니하였나이다 여하여 주의 극류를 내게서 거두지 마시고 주의 인자와 진리로 나를 항상 보호하소서 수많은 재앙이 나를 둘러싸고 나의 죄악이 나를 덮침으로 우러러볼 수도 없으며 죄가 나의 머리털보다 많음으로 내가 낙심하였음이니이다 여하여 은총을 베푸사 나를 구원하소서 여하여 속히 나를 도우소서 내 생명을 찾아 멸하려 하는 자는 다 수치와 낭패를 당하게 하시며 나의 해를 기뻐하는 자는 다 물러가 욕을 당하게 하소서 나를 향하여 하하 하하 하며 조소하는 자들이 자기 수치로 말미암아 놀라게 하소서 주를 찾는 자는 다 주 안에서 즐거워하고 기뻐하게 하시며 주의 구원을 사랑하는 자는 항상 말하기를 여호와는 위대하시다 하게 하소서 나는 가난하고 궁피파우나 주께서는 나를 생각하시오니 주는 나의 도움이시오 나를 건지시는 이시라 나의 하나님이여 지체하지 마소서 시편 41편 다위세시 인도자를 따라 부르는 노래 가난한 자를 보살피는 자에게 복이 있으며 재앙의 날에 여하께서 그를 건지시리로다 여하께서 그를 지켜사 살게 하시리니 그가 이 세상에서 복을 받을 것이라 주여 그를 그 원수들의 뜻에 맡기지 마소서 여하께서 그를 병상에서 붙으시고 그가 누워있을 때마다 그의 병을 고쳐주시나이다 내가 말하기를 여하여 내게 은혜를 베푸소서 내가 죽게 범죄하여 싸우니 나를 고치소서하였나이다 나의 원수가 내게 대하여 악담하기를 그가 어느 때에나 죽고 그의 이름이 언제나 없어질까 하며 나를 보러 와서는 거짓을 말하고 그의 중심에 악을 쌓았다가 나가서는 이를 널리 선포하오며 나를 미워하는 자가 다 하나같이 내게 대하여 수근거리고 나를 해야려고 꾀하며 이르기를 악한 병이 그에게 들었으니 이제 그가 눕고 다시 일어나지 못하리라 하오며 내가 신뢰하여 내 떡을 나눠 먹던 나의 가까운 친구도 나를 대적하여 그의 발꿈치를 들었나이다 그러하오나 주여하여 내게 은혜를 베푸시고 나를 일으키사 내가 그들에게 보응하게 하소서 이로써 내 원수가 나를 이기지 못하오니 주께서 나를 기뻐하시는 줄을 내가 알았나이다 주께서 나를 온전한 중에 붙드시고 영원히 주 앞에 세우시나이다 이스라엘의 하느님 여와를 영원부터 영원까지 송축할지로다 아멘 아멘 제 146일 시편 42편 고라자손의 마스길 인도자를 따라 부르는 노래 하나님이여 사슴이 신의 물을 찾기에 갈급함같이 내 영혼이 주를 찾기에 갈급하니이다 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때 나아가서 하나님의 얼굴을 배울까 사람들이 종이를 내게 하는 말이 내 하나님이 어디 있느냐 하오니 내 눈물이 주야로 내 음식이 되었도다 내가 전에 성의를 지키는 무리와 동행하여 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였더니 이제 이 일을 기억하고 내 마음이 상하는도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내가 여전히 찬송하리로다 내 하나님이여 내 영혼이 내 속에서 낙심이 되므로 내가 요단 땅과 헤르몬과 미살산에서 주를 기억하나이다 주의 폭포 소리에 깊은 바다가 서로 부르며 주의 모든 파도와 물결이 나를 휩쓸었나이다 낮에는 여왁께서 그의 인자하심을 베푸시고 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다 내 반석이신 하나님께 말하기를 어찌하여 나를 잊으셨나이까 내가 어찌하여 원수의 앞뒤로 말미암아 슬프게 다니나이까 하리로다 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 시편 43편 하나님이여 나를 판단하시되 경건하지 아니한 나라에 대하여 내 송사를 변호하시며 간사하고 불이한 자에게서 나를 건지소서 주는 나의 힘이 되신 하나님이시거늘 어찌하여 나를 버리셨나이까 내가 어찌하여 원수의 억압으로 말미암아 슬프게 다니나이까 주의 빛과 주의 진리를 보내셔 나를 인도하시고 주의 거룩한 산과 주께서 계시는 곳에 이르게 하소서 그런즉 내가 하나님의 재단에 나아가 나의 큰 기쁨의 하나님께 이르리이다 하나님이여 나의 하나님이여 내가 수금으로 주를 찬양하리이다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 시편 44편 고라자 손의 마스길 인도자를 따라 부르는 노래 하나님이여 주께서 우리 조상들의 날 곧 옛날에 행하신 일을 그들이 우리에게 일러주며 우리가 우리 귀로 들었나이다 주께서 주의 손으로 무백성을 내쫓으시고 우리 조상들을 이 땅에 뿌리받게 하시며 주께서 다른 민족들은 고달프게 하시고 우리 조상들은 번성하게 하셨나이다 그들이 자기 칼로 땅을 얻어 차지함이 아니여 그들의 팔이 그들을 구원함도 아니라 오직 주의 오른손과 주의 팔과 주의 얼굴에 빛으로 하셨으니 주께서 그들을 기뻐하신 까닥이니이다 하나님이여 주는 나의 왕이시니 야곱에게 구원을 베푸소서 우리가 주를 의지하여 우리 대적을 누르고 우리를 치러 일어나는 자를 주의 이름으로 발부리이다 나는 내 화를 의지하지 아니할 것이라 내 칼이 나를 구원하지 못하리이다 오직 주께서 우리를 우리 원수들에게서 구원하시고 우리를 미워하는 자로 수치를 당하게 하셨나이다 우리가 종일 하나님을 자랑하였나이다 우리는 하나님의 이름에 영원히 감사하리이다 그러나 이제는 주께서 우리를 버려 욕을 당하게 하시고 우리 군대와 함께 나아가지 아니하시나이다 주께서 우리를 대적들에게서 돌아서게 하시니 우리를 미워하는 자가 자기를 위하여 탈취하였나이다 주께서 우리를 잡아먹힐 양처럼 그들에게 넘겨주시고 여러 민족 중에 우리를 흩으셨나이다 주께서 주의 백성을 헐값으로 파시며 그들을 판 값으로 이익을 얻지 못하셨나이다 주께서 우리를 와이금 이웃에게 욕을 당하게 하시니 그들이 우리를 둘러싸고 조소하고 조롱하나이다 주께서 우리를 무백성 중에 이야깃거리가 되게 하시며 민족 중에서 머리 흔들믈 당하게 하셨나이다 나의 능력이 종일 내 앞에 있으며 수치가 내 얼굴을 덮었으니 나를 비방하고 욕하는 소리 때문이오 나의 원수와 나의 복수자 때문이니이다 이 모든 일이 우리에게 임하였으나 우리가 주를 잊지 아니하며 주의 언약을 어기지 아니하였나이다 우리의 마음은 위축되지 아니하고 우리 걸음도 주에게를 떠나지 아니하였으나 주께서 우리를 승량의 처소에 밀어넣으시고 우리를 사망의 그늘로 덮으셨나이다 우리가 우리 하나님의 이름을 잊어버렸거나 우리 손을 이방신에게 향하여 폈다면 하나님이 이를 알아내지 아니하셨으리까 무릇주는 마음의 비밀을 아시나이다 우리가 종일 주를 위하여 죽임을 당하게 되며 도살할 양같이 여김을 받았나이다 주여 깨소서 어찌하여 주무시나이까 일어나시고 우리를 영원히 버리지 마소서 어찌하여 주의 얼굴을 가리시고 우리의 고난과 압제를 잊으시나이까 우리 영혼은 진토 속에 파묻히고 우리 몸은 땅에 붙었나이다 일어나 우리를 도우소서 주의 인자하심으로 말며마 우리를 구원하소서 10편 45편 고라자손의 마스길 사랑의 노래 인도자를 따라 소산님에 맞춘 것 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하리니 내 혀는 글솜씨가 뛰어난 서기관의 붓꽃과 같도다 왕은 사람들보다 아름다워 은혜를 입술에 머금으니 그러므로 하나님의 왕에게 영원히 복을 주시도다 용사여 칼을 허리에 차고 왕의 영화와 위엄을 입으소서 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서 왕의 오른손이 왕에게 놀라운 일을 가르치리이다 왕의 화살은 날카로워 왕의 원수의 염통을 뚫으니 만민이 왕의 앞에 엎드러지는 도다 하나님이여 주의 보다는 영원하며 주의 나라의 귀는 공평한 규이니이다 왕은 정의를 사랑하고 악을 묘하시니 그러므로 하나님 곧 왕의 하나님이 즐거움이 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다 왕의 모든 옷은 물약과 침향과 육개의 향기가 있으며 상하궁에서 나오는 현악은 왕을 즐겁게 하도다 왕이 가까이 아는 여인들 중에는 왕들의 딸이 있으며 왕우는 오빌의 금으로 꾸미고 왕의 오른쪽에 서도다 딸이여 듣고 보고 귀를 기울일지어다 내 백성과 내 아버지의 집을 잊어버릴지어다 그리하면 왕이 내 아름다움을 사모하실지라 그는 내 주인이시니 너는 그를 경배할지어다 도로에 따른 예물을 드리고 백성 중 부한자도 내 얼굴 보기를 원하리로다 왕의 딸은 궁중에서 모든 영화를 누리니 그의 옷은 금으로 수놓았도다 수놓은 옷을 입은 그는 왕께로 인도함을 받으며 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라 그들은 기쁨과 즐거움으로 인도함을 받고 왕궁에 들어가리로다 왕의 아들들은 왕의 조상들을 계승할 것이라 왕이 그들로 온 세계의 군왕을 사무리로다 내가 왕의 이름을 만세에 기억하게 하리니 그러므로 만민이 왕을 영원히 찬송하리로다 시편 46편 고라자 손의 시 인도자를 따라 알라못에 맞춘 노래 하나님은 우리의 피난처시오 힘이시니 혼란 중에 만날 큰 도움이시라 그러므로 땅이 변하든지 산이 흔들려 바다 가운데 빠지든지 바닷물이 솟아나고 뛰놀든지 그것이 넘침으로 산이 흔들릴지라도 우리는 두려워하지 아니하리로다 셀라 한 시내가 있어 나뉘어 흘러 하나님의 성 곧 지존하신 이의 성소를 기쁘게 하도다 하나님이 그 성 중에 계심에 성이 흔들리지 아니할 것이라 새벽에 하나님이 도우시리로다 문나라가 떠들며 왕국이 흔들렸더니 그가 소리를 내심에 땅이 녹았도다 만군의 여와께서 우리와 함께하시니 야곱의 하나님은 우리의 피난처시로다 셀라 와서 여와의 행적을 볼지하다 그가 땅을 황무지로 만드셨도다 그가 땅 끝까지 전쟁을 쉬게 하시며 활을 꺾고 창을 끊으며 수레를 불사르시는도다 이르시기를 너희는 가만히 있어 내가 하나님 됨을 알지하다 내가 문나라 중에서 높임을 받으리라 내가 세계 중에서 높임을 받으리라 하시도다 만군의 여와께서 우리와 함께하시니 야곱의 하나님은 우리의 피난처시로다 셀라 10편 47편 고라자 손해시 인도자를 따라 부르는 노래 너희 만민들아 손바닥을 치고 즐거운 소리로 하나님께 외칠지하다 지존하신 여와는 두려우시고 온 땅의 큰 왕이 되시미로다 여와께서 만민을 우리에게 나라들을 우리 발 아래에 복종하게 하시며 우리를 위하여 기업을 택하시나니 곧 사랑하신 야곱의 영화로다 셀라 하나님께서 즐거운 함성 중에 올라가시며 여와께서 나팔 소리 중에 올라가시도다 찬송하라 하나님을 찬송하라 찬송하라 우리 왕을 찬송하라 하나님은 온 땅의 왕이십니다 지혜의 시로 찬송할지어다 하나님이 묻 백성을 다스리시며 하나님이 그의 거룩한 보좌에 앉으셨도다 문나라의 고간들이 모이며 아브라함의 하나님의 백성이 되도다 세상의 모든 방패는 하나님의 것이며 그는 높임을 받으시리로다 10편 48편 고라자손의 시 곧 노래 여와는 위대하시니 우리 하나님의 성 거룩한 산에서 극진히 찬양 받으시리로다 터가 높고 아름다워 온 세계가 즐거워하며 큰 왕의 성 곧 북방에 있는 시온산이 걸어하도다 하나님이 그 여러 궁중에서 자기를 요새로 알리셨도다 왕들이 모여서 함께 지나갔으며 그들이 보고 놀라고 두려워 빨리 지나갔도다 거기서 떨림이 그들을 사로잡으니 고통이 해산하는 여인의 고통 같도다 주께서 동풍으로 다시스의 배를 깨뜨리시도다 우리가 들은 대로 만근의 여와의 성 우리 하나님의 성에서 보았나니 하나님이 이를 영원히 견고하게 하시리로다 셀라 하나님이여 우리가 주의 전 가운데에서 주의 인자하심을 생각하였나이다 하나님이여 주의 이름과 같이 찬송도 땅끝까지 미쳤으며 주의 오른손에는 정의가 충만하였나이다 주의 심판으로 말미암아 시온산은 기뻐하고 유다의 딸들은 즐거워할지어다 너희는 시온을 돌면서 그곳을 둘러보고 그 망래들을 세어보라 그의 성벽을 자세히 보고 그의 궁전을 살펴서 후대에 전하라 이 하나님은 영원히 우리 하나님이시니 그가 우리를 죽을 때까지 인도하시리로다 시편 49편 고라자손의 시 인도자를 따라 부르는 노래 묻 백성들아 이를 들으라 세상의 거민들아 모두 귀를 기울이라 귀천 빈부를 막론하고 다 들을지어다 내 입은 지혜를 말하겠고 내 마음은 명철을 작은 소리로 읊조리리로다 내가 비위에 내 귀를 기울이고 수금으로 나의 오묘한 말을 풀리로다 죄악이 나를 따라다니며 나를 애워싸는 환란의 날을 내가 어찌 두려워하랴 자기의 죄물을 의지하고 부유함을 자랑하는 자는 아무도 자기의 형제를 구원하지 못하며 그를 위한 속전을 하나님께 바치지도 못할 것은 그들의 생명을 속량하는 값이 너무 엄청나서 영원히 마련하지 못할 것입니다 그가 영원히 살아서 죽음을 보지 않을 것인가 그러나 그는 지혜 있는 자도 죽고 어리석고 무리한 자도 함께 망하며 그들의 죄물은 남에게 남겨두고 떠나는 것을 보게 되리로다 그러나 그들의 속생각에 그들의 집은 영원히 있고 그들의 거처는 대대의 일일이라 하여 그들의 토지를 자기 이름으로 부르도다 사람은 존귀하나 장구하지 못하며 멸망하는 짐승 같도다 이것이 바로 어리석은 자들의 길이며 그들의 말을 기뻐하는 자들의 종말이로다 셀라 그들은 양같이 수월의 두귀로 작정되었으니 사망이 그들의 목자일 것이라 정직한 자들이 아침에 그들을 다스리리니 그들의 아름다움은 소멸하고 수월이 그들의 거처가 되리라 그러나 하나님은 나를 영접하시리니 이러므로 내 영혼을 수월의 권세에서 건져내시리로다 셀라 사람이 치부하여 그의 집에 영광이 더할 때에 너는 두려워하지 말지어다 그가 죽음에 가져가는 것이 없고 그의 영광이 그를 따라 내려가지 못하미로다 그가 비록 생시의 자기를 축하하며 스스로 좋게 함으로 사람들에게 칭찬을 받을지라도 그들은 그들의 역대 조상들에게로 돌아가리니 영원히 빛을 보지 못하리로다 존귀하나 깨닫지 못하는 사람은 멸망하는 짐승 같도다 10편 50편 아사베시 전능하시니 영호와 하나님께서 말씀하사 해돋는 데서부터 지는 데까지 세상을 부르셨도다 원전히 아름다운 시론에서 하나님이 빛을 비추셨도다 우리 하나님이 오사 잠잠하지 아니하시니 그 앞에는 삼키는 불이 있고 그 사방에는 광풍이 불리로다 하나님이 자기의 백성을 판결하시려고 위하늘과 아랫 땅에 선포하여 이루시되 나의 성도들을 내 앞에 모으라 그들은 제사로 나와 언약한 이들이니라 하시도다 하늘이 그의 공의를 선포하리니 하나님 그는 심판장이심이로다 셀라 내 백성아 들을지어다 내가 말하리라 이스라엘아 내가 내게 증언하리라 나는 하나님 곧 내 하나님이로다 나는 내 재물 때문에 너를 책망하지는 아니하리니 내 번제가 항상 내 앞에 있으미로다 내가 내 집에서 수소나 내 우리에서 순념소를 가져가지 아니하리니 이는 삼림의 짐승들과 무산의 가축이 다 내 것이며 산의 모든 새들도 내가 아는 것이며 들의 짐승도 내 것이미로다 내가 가령 주려도 내게 이르지 아니할 것은 세계와 거기에 충만한 것이 내 것이미로다 내가 수소의 고기를 먹으며 염소의 피를 마시겠느냐 감사로 하나님께 제사를 드리며 지존하신 이에게 내 세원을 갚으며 활란 날에 나를 부르라 내가 너를 건지리니 내가 나를 영화롭게 하리로다 악인에게는 하나님이 이르시되 내가 어찌하여 내 윤례를 전하며 내 언약을 내 입에 두느냐 내가 교훈을 미워하고 내 말을 내 뒤로 던지며 도둑을 본 즉 그와 연합하고 가는 많은 자들과 동료가 되며 내 입을 악에게 내어주고 내 혀로 거짓을 꾸미며 앉아서 내 형제를 공박하며 내 어머니의 아들을 비방하는 도다 내가 이 일을 행하여도 내가 잠잠하였더니 내가 나를 너와 같은 줄로 생각하였도다 그러나 내가 너를 책망하여 내 죄를 내 눈앞에 낱낱이 드러내리라 하시는도다 하나님을 잊어버린 너이여 이제 이를 생각하라 그렇지 아니하면 내가 너희를 찌질이니 건질 자 없으리라 감사로 제사를 드리는 자가 나를 영화롭게 하라니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라 시편 51편 다위세시 인도자를 따라 부르는 노래 다위시 바세바와 동치만우 선지자 나단이 그에게 왔을 때 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 극류를 따라 내 죄악을 지워주소서 나의 죄악을 말갛게 씻으시며 나의 죄를 깨끗이 제하소서 물론 나는 내 죄가를 아오니 내 죄가 항상 내 앞에 있나이다 내가 죽게만 범죄하여 주의 목전에 악을 행하였사오리 주께서 말씀하실 때 의로우시다 하고 주께서 심판하실 때 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 잉태하였나이다 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시리이다 우술초로 나를 정결하게 하소서 내가 정하리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 즐겁고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서 주의 구원의 즐거움을 내게 회복시켜주시고 자원하는 심령을 주사 나를 붙두소서 그리하면 내가 범죄자에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리이다 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서 내 혀가 주의 의의를 높이 노래하리이다 주여 내 입술을 열어주소서 내 입이 주를 찬송하여 전파하리이다 주께서는 제사를 기뻐하지 아니하시나니 그렇지 아니하면 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이라 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시원의 선을 행하시고 예루살렘 성을 쌓으소서 그때 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때 그들이 수소를 주의 재단에 드리리이다 10편 52편 다윗의 마스길 인도자를 따라 부르는 노래 에도민 도액이 사울에게 이르러 다윗이 아이멜렉의 집에 왔다고 그에게 말하던 때에 포악한 자여 내가 어찌하여 악한 계획을 스스로 자랑하는가 하나님의 인자하심은 항상 있도다 내 혀가 심한 악을 꾀하여 날카로운 삭도같이 간사를 행하는도다 내가 선보다 악을 사랑하며 을을 말한보다 거짓을 사랑하는도다 셀라 간사한 혀여 너는 남을 해치는 모든 말을 좋아하는도다 그런즉 하나님이 영원히 너를 멸하심이여 너를 붙잡아 내 장막에서 뽑아내며 살아있는 땅에서 내 뿌리를 빼시리로다 셀라 의인이 보고 두려워하며 또 그를 비웃어 말하기를 이 사람은 하나님을 자기 힘으로 삼지 아니하고 오직 자기 재물의 풍부함을 의지하며 자기의 악으로 스스로 든든하게 하던 자라 하리로다 그러나 나는 하나님의 집에 있는 푸른 감남나무 같으며 하나님의 인자하심을 영원히 의지하리로다 주께서 이를 행하셨으므로 내가 영원히 주께 감사하고 주의 이름이 선하심으로 주의 성도 앞에서 내가 주의 이름을 사모하리이다 시편 53편 다윗의 맛스길 인도자를 따라 마할라세 맞춘 노래 어리석은 자는 그의 마음에 이르기를 하나님이 없다 하도다 그들은 부패하며 가정한 악을 행하며 선을 행하는 자가 없도다 하나님의 하늘에서 인생을 굽어살피사 지각이 있는 자와 하나님을 찾는 자가 있는가 보려하신 적 각기 물러가 함께 더러운 자가 되고 선을 행하는 자 없으니 한 사람도 없도다 죄악을 행하는 자들은 무지하냐 그들이 떡 먹듯이 내 백성을 먹으면서 하나님을 부르지 아니하는 도다 그들이 두려움이 없는 곳에서 크게 두려워하였으니 너를 대항하여 진친 그들의 뼈를 하나님이 흩으십니다 하나님이 그들을 버리셨으므로 내가 그들에게 수치를 당하게 하였도다 시온에서 이스라엘을 구원하여 줄자 누구인가 하나님이 자기 백성에 포류된 것을 돌이키실 때에 야곱이 줄고 화며 이스라엘이 기뻐하리로다 10편 54편 다윗의 마스길 인도자를 따라 현악에 맞춘 노래 10사람이 사울에게 이르러 말하기를 다윗이 우리가 있는 곳에 숨지 아니하였나이까 하던 때에 하나님이여 주의 이름으로 나를 구원하시고 주의 힘으로 나를 변호하소서 하나님이여 내 기도를 들이시며 내 입에 말에 귀를 기울이소서 낯선 자들이 일어나 나를 치고 포악한 자들이 나의 생명을 수색하며 하나님을 자기 앞에 두지 아니하였음이니이다 셀라 하나님은 나를 돕는 이시며 주께서는 내 생명을 붙들어주시는 이신이이다 주께서는 내 원수에게 악으로 갚으시리니 주의 성실하심으로 그들을 멸하소서 내가 낙헌제로 주께 제사하리이다 여하여 주의 이름에 감사하오리니 주의 이름이 선하심이니이다 참으로 주께서는 모든 환란에서 나를 건지시고 내 원수가 보응받는 것을 내 눈이 똑똑히 보게 하셨나이다 제 147일 시편 55편 다윗의 마스길 인도자를 따라 현하게 맞춘 노래 하나님이여 내 기도에 귀를 기울이시고 내가 강구할 때에 숨지 마소서 내게 구피사 응답하소서 내가 근심으로 편하지 못하여 탄식하오지 이는 원수의 소리와 악인의 압제 때문이라 그들이 죄악을 내게 더하며 노하여 나를 핍박하나이다 내 마음이 내 속에서 심히 아파하며 사망의 위험이 내게 이르렀도다 두려움과 떨림이 내게 이르고 공포가 나를 덮었도다 나는 말하기를 만일 내게 비둘기같이 날개가 있다면 날아가서 편히 쉬리로다 내가 멀리 날아가서 광야에 머무르리로다 셀라 내가 나의 피난초로 속히 가서 폭풍과 광풍을 피하리라 하였도다 내가 성내에서 강포와 분쟁을 보았사오니 주여 그들을 멸하소서 그들의 혀를 잘라버리소서 그들이 죄하로 성벽 위에 두루다니니 성 중에는 죄악과 재난이 있으며 악독이 그 중에 있고 압박과 속임수가 그 거리를 떠나지 아니하도다 나를 책망하는 자는 원수가 아니라 원수일진데 내가 참았으리라 나를 대하여 자기를 높이는 자는 나를 미워하는 자가 아니라 미워하는 자일진데 내가 그를 피하여 숨었으리라 그는 곧 너로다 나의 동료 나의 친구여 나의 가까운 친으로다 우리가 같이 재미있게 의논하며 무리와 함께하여 하나님의 집 안에서 다녔도다 사망이 갑자기 그들에게 임하여 산채로 수월해 내려갈지어다 이는 악독이 그들의 거처에 있고 그들 가운데 있으미로다 나는 하나님께 부르지지리니 여호와께서 나를 구원하시리로다 저녁과 아침과 정오에 내가 근심하여 탄식하리니 여호와께서 내 소리를 들으시리로다 나를 대적하는 자 많더니 나를 치는 전쟁에서 그간의 생명을 구원하사 평안하게 하셨도다 옛부터 계시는 하나님이 들으시고 그들을 낮추시리이다 셀라 그들은 변하지 아니하며 하나님을 경애하지 아니하미니이다 그는 손을 들어 자기와 화목한 자를 치고 그의 언약을 배반하였도다 그의 입은 우유기름보다 미끄러우나 그의 마음은 전쟁이오 그의 말은 기름보다 유하나 실상은 뽑힌 칼이로다 내 짐을 여호와께 맡기라 그가 너를 붙드시고 의인의 요동함을 영원히 허락하지 아니하시리로다 하나님이여 주께서 그들로 파멸의 웅덩이에 빠지게 하시리이다 피를 흘리게 하며 속이는 자들은 그들의 날에 반도 살지 못할 것이나 나는 주를 의지하리이다 10편 56편 다윗의 믹담시 인도자를 따라 요낫 엘렘 로호김에 맞춘 노래 다윗이 가드에서 블레셋 인에게 잡힌 때에 하나님이여 내게 은혜를 베푸소서 사람이 나를 삼키려고 종일 치며 압제하나이다 내 원수가 종일 나를 삼키려 하며 나를 교만하게 치는 자들이 만싸우니 내가 두려워하는 날에는 내가 주를 의지하리이다 내가 하나님을 의지하고 그 말씀을 찬송하올지라 내가 하나님을 의지하여 쓴 적 두려워하지 아니하리니 현륙을 가진 사람이 내게 어찌하리이까 그들이 종일 내 말을 곡해하며 나를 치는 그들의 모든 생각은 사악이라 그들이 내 생명을 엿보았던 것과 같이 또 모여 숨어 내 발자취를 지켜보나이다 그들이 악을 행하고야 안전하오리까 하나님이여 분노하사 묻백성을 낮추소서 나의 유리함을 주께서 개수하셨사오니 나의 눈물을 주의 병에 다무소서 이것이 주의 책에 기록되지 아니하였나이까 내가 아르는 날에 내 원수들이 물러가리니 이것으로 하나님이 내 편이심을 내가 아나이다 내가 하나님을 의지하여 그의 말씀을 찬송하며 여와를 의지하여 그의 말씀을 찬송하리이다 내가 하나님을 의지하여 쓴 적 두려워하지 아니하리니 사람이 내게 어찌하리이까 하나님이여 내가 주께 서원함이 있사온 즉 내가 감사제를 주께 드리리니 주께서 내 생명을 사망해서 건지셨습니다 주께서 나로 하나님 앞 생명이 빛에 다니게 하시려고 실족하지 아니하게 하지 아니하셨나이까 시편 57편 다윗의 믹담시 인도자를 따라 알다셋에 맞춘 노래 다윗이 사오를 피하여 구울해 있던 때에 하나님이여 내게 은혜를 베푸소서 내 영혼이 주께로 피하되 주의 날개 그늘 아래에서 이 재앙들이 지나기까지 피하리이다 내가 지존하신 하나님께 부르지지며 곧 나를 위하여 모든 것을 이루시는 하나님께로다 그가 하늘에서 보내서 나를 삼키려는 자의 비방에서 나를 구원하실지라 셀라 하나님이 그의 인자와 진리를 보내시리로다 내 영혼이 사자들 가운데에서 살며 내가 불사르는 자들 중에 누웠으니 곧 사람의 아들들 중이라 그들의 이는 창과 화살이요 그들의 혀는 날카로운 칼과 또다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 세계 위에 높아지기를 원하나이다 그들이 내 걸음을 막으려고 그물을 준비하였으니 내 영혼이 억울하도다 그들이 내 앞에 웅덩이를 팠으나 자기들이 그 중에 빠졌도다 셀라 하나님이여 내 마음이 확정되었고 내 마음이 확정되었사오니 내가 노래하고 내가 찬송하리이다 내 영광아 깰지어다 비파야 수금아 깰지어다 내가 새벽을 깨우리로다 주여 내가 만민 중에서 죽게 감사하오며 문나라 중에서 주를 찬송하리이다 무릇 주의 인자는 커서 하늘에 미치고 주의 진리는 궁창에 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 세계 위에 높아지기를 원하나이다 10편 58편 다윗의 믹담시 인도자를 따라 알다스의 새 맞춘 노래 통치자들아 너희가 정의를 말해야 하거늘 어찌 잠잠하냐 인자들아 너희가 올바르게 판결해야 하거늘 어찌 잠잠하냐 아직도 너희가 중심에 악을 행하며 땅에서 너희 손으로 폭력을 달아주는 도다 악인은 모태에서부터 멀어졌으며 나면서부터 격길로 나아가 거짓을 말하는 도다 그들의 독은 뱀의 독 같으며 그들은 귀를 막은 귀먹어리 독사 같으니 술사에 홀리는 소리도 듣지 않고 능숙한 술객의 요술도 따르지 아니하는 독사로다 하나님이여 그들의 입에서 이를 꺾으소서 여와여 젊은 사자의 여금위를 꺾어내시며 그들이 급히 흐르는 물같이 사라지게 하시며 견우는 화살이 꺾임 같게 하시며 소멸하여 가는 달팽이 같게 하시며 만삭되지 못하여 출생한 아이가 햇빛을 보지 못함 같게 하소서 가시나무 불이 가마를 뜨겁게 하기 전에 생나무든지 불붙는 나무든지 강한 바람으로 휩쓸려가게 하소서 의인이 악인의 보복당함을 보고 기뻐하며 그의 발을 악인의 피에 씻으리로다 그때 사람의 말이 진실로 의인에게 가품이 있고 진실로 땅에서 심판하시는 하나님이 계시다 하리로다 시편 59편 다윗의 믹담시 인도자를 따라 알다스에서 맞춘 노래 사울이 사람을 보내어 다윗을 죽이려고 그 집을 지킨 때에 나의 하나님이여 나의 원수에게서 나를 건지시고 일어나 치려는 자에게서 나를 높이 드소서 악을 행하는 자에게서 나를 건지시고 피 흘리기를 즐기는 자에게서 나를 구원하소서 그들이 나의 생명을 해야려고 엎드려 기다리고 강한 자들이 모여 나를 치려하오니 여호하여 이는 나의 잘못으로 말미암음이 아니오 나의 죄로 말미암음도 아니로소이다 내가 허물이 없으나 그들이 달려와서 스스로 준비하오니 주여 나를 도우시기 위하여 깨어 살펴주소서 주님은 만군의 하나님 여호와 이스라엘의 하나님이시오니 일어나 모든 나라들을 보라소서 악을 행하는 모든 자들에게 은혜를 베풀지 마소서 셀라 그들이 점으로 돌아와서 개처럼 울며 성으로 두루다니고 그들의 입으로는 악을 토하며 그들의 입술에는 칼이 있어 이르기를 누가 드리리오 하나이다 여호하여 주께서 그들을 비웃으시며 모든 나라들을 조롱하시리이다 하나님은 나의 요새이시니 그의 힘으로 말미암아 내가 주를 바라리이다 나의 하나님이 그의 인자하심으로 나를 영접하시며 하나님이 나의 원수가 보응받는 것을 내가 보게 하시리이다 그들을 죽이지 마옵소서 나의 백성이 잊을까 하나이다 우리 방패되신 주여 주의 능력으로 그들을 흩으시고 낮추소서 그들의 입술의 말은 곧 그들의 입의 죄라 그들이 말하는 저주와 거짓말로 말미암아 그들이 그 교만한 중에서 사로잡히게 하소서 진노하심으로 소멸하시되 없어지기까지 소멸하사 하나님이 야곱 중에서 다스리심을 땅끝까지 알게 하소서 셀라 그들에게 점으로 돌아와서 개처럼 울며 성으로 두루다니게 하소서 그들은 먹을 것을 찾아 유리하다가 배부름을 얻지 못하면 밤을 세우려니와 나는 주의 힘을 노래하며 아침에 주의 인자하심을 높이 불어오리니 주는 나의 요새이시며 나의 활란 날에 피난처심이니이다 나의 힘이시여 내가 죽게 찬송하오리니 하나님은 나의 요새이시며 나를 극률이 여기시는 하나님이시미니이다 10편 60편 다윗이 교훈하기 위하여 지은 믹담 인도자를 따라 수산 에둣에 맞춘 노래 다윗이 아람 나하라임과 아람 소바와 싸우는 중에 요압이 돌아와 에돔을 소금골짜기에서 쳐서 만 2천명을 죽인 때에 하나님이여 주께서 우리를 버려 흩으셨고 분노하셨사오나 지금은 우리를 회복시키소서 주께서 땅을 진동시키사 갈라지게 하셨사오니 그 틈을 기우소서 땅이 흔들림이니이다 주께서 주의 백성에게 어려움을 보이시고 비틀거리게 하는 포도주를 우리에게 마시게 하셨나이다 주를 경여하는 자에게 깃발을 주시고 진리를 위하여 달게 하셨나이다 주께서 사랑하시는 자를 건지시기 위하여 주의 오른손으로 구원하시고 응답하소서 하나님이 그의 거룩하심으로 말씀하시되 내가 뛰놀리라 내가 세계물 나누며 숫꽃골짜기를 측량하리라 길러하시 내 것이오 모나세도 내 것이며 에보라임은 내 머리에 투구여 유달은 나의 규이며 모합은 나의 목욕통이라 에돔에는 나의 신발을 던지리라 불레세사 나로 말미암아 외치라 하셨도다 누가 나를 이끌어 견고한 성에 들이며 누가 나를 에돔에 인도할까 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리 군대와 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛됨이니이다 우리가 하나님을 의지하고 용감하게 행하리니 그는 우리의 대적을 발부실리시미로다 시편 61편 다위세시 인도자를 따라 현하게 맞춘 노래 하나님이여 나의 부르지즘을 들으시며 내 기도에 유의하소서 내 마음이 약해질 때에 땅끝에서부터 죽게 부르지지오리니 나보다 높은 바위에 나를 인도하소서 주는 나의 피난처시여 원수를 피하는 경고한 망대이시민이이다 내가 영원히 주의 장막에 머물며 내가 주의 날개 아래로 피하리이다 셀라 주 하나님이여 주께서 나의 서월을 들으시고 주의 이름을 경외하는 자가 얻을 기업을 내게 주셨나이다 주께서 왕에게 장수하게 하사 그의 나이가 여러 대에 미치게 하시리이다 그가 영원히 하나님 앞에서 거주하리니 인자와 진리를 예배하사 그를 보호하소서 그리하시면 내가 주의 이름을 영원히 찬양하며 매일 나의 서월을 이행하리이다 시편 62편 다위세시 인도자를 따라 여두둔의 법칙에 따라 부르는 노래 나의 영혼이 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새이시니 내가 크게 흔들리지 아니하리로다 넘어지는 담과 흔들리는 울타리 같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이오 속으로는 저주로다 셀라 나의 영혼아 잠잠히 하나님만 바라라 물은 나의 소망이 그로부터 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새이시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 토하라 하나님은 우리의 피난처시로다 셀라 아 슬프도다 사람은 익김이며 인생도 속임수이니 저울에 달면 그들은 익김보다 가벼우리로다 포악을 의지하지 말며 탈취한 것으로 허망하여지지 말며 재물이 늘어도 거기에 마음을 두지 말지요 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였다 하셨도다 주여 인자함은 주께 속하오니 주께서 각 사람이 행한 대로 갚으심이니이다 10편 63편 다위세시 유다 광야에 있을 때에 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 없어 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악모하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성소해서 주를 바라보았나이다 주의 인자하심이 생명보다 나으므로 내 입술이 주를 찬양할 것이라 이러므로 나의 평생의 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리이다 골수와 기름진 것을 먹음과 같이 나의 영혼이 만족할 것이라 나의 입이 기쁜 입술로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 읊졸일 때에 하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘에서 즐겁게 부르리이다 나의 영혼이 주를 가까이 따르니 주의 오른손이 나를 붙드시거니와 나의 영혼을 찾아 멸하려 하는 그들은 땅 깊은 곳에 들어가며 칼의 세력에 넘어져 승냥이의 먹이가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자마다 자랑할 것이나 거짓말하는 자의 입은 막히리로다 10편 64편 다위세시 인도자를 따라 부르는 노래 하나님이여 내가 근심하는 소리를 들으시고 원수의 두려움에서 나의 생명을 보존하소서 주는 악을 꾀하는 자들의 음모에서 나를 숨겨주시고 악을 행하는 자들의 소동에서 나를 감추어 주소서 그들이 칼같이 자기 혀를 연마하며 화살같이 독한 말로 겨누고 숨은 곳에서 온전한 자를 쏘며 갑자기 쏘고 두려워하지 아니하는 도다 그들은 악한 목적으로 서로 격려하며 남몰래 올무놓기를 함께 의논하고 하는 말이 누가 우리를 보리오 하며 그들은 죄악을 꾸미며 이르기를 우리가 묘책을 찾았다 하나니 각 사람의 속득과 마음이 깊도다 그러나 하나님이 그들을 쏘시리니 그들이 갑자기 화살에 상하리로다 이러므로 그들이 엎드러 지리니 그들의 혀가 그들을 해야미라 그들을 보는 자가 다 머리를 흔들리로다 모든 사람이 두려워하여 하나님의 일을 선포하며 그의 행하심을 깊이 생각하리로다 의인은 여호와 로말미야마 줄고하며 그에게 피하리니 마음이 정직한 자는 다 자랑하리로다 10편 65편 다위세씨 인도자를 따라 부르는 노래 하나님이여 찬송이 시원에서 주를 기다리오며 사람이 서원을 주께 이행하리이다 기도를 들으시는 주여 모든 육체가 주께 나아오리이다 죄악이 나를 이겨 싸우니 우리의 허물을 주께서 사하시리이다 주께서 택하시고 가까이 오게 하사 주의 뜰에 살게 하신 사람은 복이 있나이다 우리가 주의 집고 주의 성전의 아름다움으로 만족하리이다 우리 구원의 하나님이시여 땅의 모든 끝과 먼 바다에 있는 자가 의지할 주께서 을을 따라 어미하신 일로 우리에게 응답하시리이다 주는 주의 힘으로 산을 세우시며 권능으로 띠를 띠시며 바다의 설렘과 물결의 흔들림과 만민의 소요까지 진정하시나이다 땅 끝에 사는 자가 주의 징조를 두려워하나이다 주께서 아침 되는 것과 저녁 되는 것을 즐거워하게 하시며 땅을 돌보사 물을 대어 심히 윤택하게 하시며 하나님의 강에 물이 가득하게 하시고 이같이 땅을 예비하신 후에 그들에게 곡식을 주시나이다 주께서 박고랑의 물을 넉넉히 대사 그 이랑을 평평하게 하시며 또 담비로 부드럽게 하시고 그 싹에 복을 주시나이다 주의 은택으로 한 해를 관 씌우시니 주의 길에는 기름방울이 떨어지며 들의 초장에도 떨어지니 작은 산들이 기쁨으로 띠를 띠었나이다 초장은 양떼로 옷 입었고 골짜기는 곡식으로 덮였음에 그들이 다 즐거이 외치고 또 노래하나이다 시편 66편 시 인도자를 따라 부르는 노래 온 땅이여 하나님께 즐거운 소리를 낼지어다 그의 이름의 영광을 찬양하고 영화롭게 찬송할지어다 하나님께 아래기를 주의 일이 어찌 그리 어미하신지요 주의 큰 권능으로 말미암아 주의 원수가 죽게 복종할 것이며 온 땅이 죽게 경배하고 주를 노래하며 주의 이름을 노래하리이다 할지어다 셀라 와서 하나님께서 행하신 것을 보라 사람의 아들들에게 행하심이 어미하시도다 하나님이 바다를 변하여 육지가 되게 하셨으므로 무리가 걸어서 강을 건너고 우리가 거기서 주로 말미암아 기뻐하였도다 그가 그의 능력으로 영원히 다스리시며 그의 눈으로 나라들을 살피시나니 거역하는 자들은 교만하지 말지어다 셀라 만민들아 우리 하나님을 송축하며 그의 찬양 소리를 들리게 할지어다 그는 우리 영혼을 살려두시고 우리의 실족감을 허락하지 아니하시는 주시로다 하나님이여 주께서 우리를 시험하시되 우리를 단련하시기를 은을 단련함같이 하셨으며 우리를 끌어 금물에 걸리게 하시며 어려운 짐을 우리 허리에 메어두셨으며 사람들이 우리 머리를 타고 가게 하셨나이다 우리가 불과 물을 통과하였더니 주께서 우리를 끌어내사 풍부한 곳에 들이셨나이다 내가 번제물을 가지고 주의 집에 들어가서 나의 서원을 죽게 갚으리니 이는 내 입술이 낸 것이오 내 환란 때 내 입이 말한 것이니이다 내가 순냥의 향기와 함께 살찐 것으로 죽게 번제를 드리며 수소와 염소를 드리리다 셀라 하나님을 두려워하는 너희들아 다 와서 들으라 하나님이 나의 영혼을 위하여 행하신 일을 내가 선포하리로다 내가 나의 입으로 그에게 부르짖으며 나의 혀로 높이 찬송하였도다 내가 나의 마음의 죄악을 품었더라면 주께서 듣지 아니하시리라 그러나 하나님이 실로 들으셨으며 내 기도 소리에 귀를 기울이셨도다 하나님을 찬송하리로다 그가 내 기도를 물리치지 아니하시고 그의 인자하심을 내게서 거두지도 아니하셨도다 제 148일 시편 67편 시 곧 노래 인도자를 따라 현악에 맞춘 것 하나님은 우리에게 은혜를 베푸사 복을 주시고 그의 얼굴빛을 우리에게 비추사 셀라 주의 돌을 땅 위에 주의 구원을 모든 나라에게 알리소서 하나님이여 민족들이 주를 찬송하게 하시며 모든 민족들이 주를 찬송하게 하소서 온 백성은 기쁘고 즐겁게 노래할지니 주는 민족들을 공평히 심판하시며 땅 위에 나라들을 다스리실 것임이니이다 셀라 하나님이여 민족들이 주를 찬송하게 하시며 모든 민족으로 주를 찬송하게 하소서 땅이 그의 소산을 내어주었으니 하나님 곧 우리 하나님이 우리에게 복을 주시리로다 하나님이 우리에게 복을 주시리니 땅의 모든 끝이 하나님을 경외하리로다 10편 68편 다위세씨 인도자를 따라 부르는 노래 하나님이 일어나시니 원수들은 흩어지며 주를 미워하는 자들은 주 앞에서 도망하리이다 연기가 불려가듯이 그들을 몰아내소서 불 앞에서 미리 녹음같이 악인이 하나님 앞에서 망하게 하소서 의인은 기뻐하여 하나님 앞에서 뛰놀며 기뻐하고 즐거워할지어다 하나님께 노래하며 그의 이름을 찬양하라 하늘을 타고 광야에 행하시던 일을 위하여 대로를 수축하라 그의 이름은 여호와이시니 그의 앞에서 뛰놀지어다 그의 거룩한 처소에 계신 하나님은 고아의 아버지시며 과부의 재판장이시라 하나님이 고독한 자들은 가족과 함께 살게 하시며 갇힌 자들은 이끌어내서 형통하게 하시느니라 오직 거역하는 자들의 거처는 메마른 땅이로다 하나님이여 주의 백성 앞에서 앞서 나가사 광야에서 행진하셨을 때의 셀라 땅이 진동하며 하늘이 하나님 앞에서 떨어지며 저 신의 산도 하나님 곧 이스라엘의 하나님 앞에서 진동하였나이다 하나님이여 주께서 흡족한 비를 보내사 주의 기업이 곰피팔 때에 주께서 그것을 견고하게 하셨고 주의 회중을 그 가운데에 살게 하셨나이다 하나님이여 주께서 가난한 자를 위하여 주의 은택을 준비하셨나이다 주께서 말씀을 주시니 소식을 공포하는 여자들은 큰 물이라 여러 군대의 왕들이 도망하고 도망하니 집에 있던 여자들도 탈취물을 나누도다 너희가 양우리에 누울 때에는 그 날개를 은으로 입히고 그 기칠 황금으로 입힌 비둘기 같도다 전능하신 네가 왕들을 그 중에서 흩으실 때에는 살몬의 눈이 날림 같도다 바산의 산은 하나님의 산임이여 바산의 산은 높은 산이로다 너희 높은 산들아 어찌하여 하나님이 계시려 하는 산을 시기하여 보느냐 진실로 여호와께서 이 산에 영원히 계시리로다 하나님의 병건은 천천히요 만만이라 주께서 그 중에 계심이 신해산 성소에 계심 같도다 주께서 높은 곳으로 오르시며 사로잡은 자들을 취하시고 선물들을 사람들에게서 받으시며 반역자들로부터도 받으시니 여호와 하나님이 그들과 함께 계시기 때문이로다 날마다 우리 짐을 치시는 주 곧 우리의 구원이신 하나님을 찬송할지로다 셀라 하나님은 우리에게 구원의 하나님이시라 사망에서 벗어남은 주 여호와로 말미암거니와 그의 원수들의 머리 곧 죄를 짓고 다니는 차의 정수리는 하나님이 쳐서 깨뜨리시리로다 주께서 말씀하시기를 내가 그들을 바산에서 돌아오게 하며 바다 깊은 곳에서 도로 나오게 하고 내가 그들을 심히 치고 그들의 피에 내 발을 잠그게 하며 내 집의 개의 혀로 내 원수들에게서 제 분깃을 얻게 하리라 하시도다 하나님이여 그들이 주께서 행차하심을 보았으니 곧 나의 왕이 송소로 행차하시는 것이라 소고치는 처녀들 중에서 노래 부르는 자들은 앞서고 악기를 연주하는 자들은 뒤따른 아이다 이스라엘의 근원에서 나온 너이여 대회 중에 하나님 고추를 송축할지어다 거기에는 그들을 주관하는 작은 베냐민과 유다의 고관과 그들의 무리와 수블론의 고관과 납달리의 고관이 있도다 내 하나님이 너의 힘을 명령하셨도다 하나님이여 우리를 위하여 행하신 것을 견고하게 하소서 예루살렘이 있는 주의전을 위하여 왕들이 죽게 예물을 드리리이다 갈밭의 들짐승과 수소의 무리와 만민의 송아지를 꾸지지시고 은조각을 발 아래에 밟으소서 그가 전쟁을 즐기는 백성을 흩으셨도다 고관들은 애굽에서 나오고 구수인은 하나님을 향하여 그 손을 신속히 들리로다 땅의 왕국들아 하나님께 노래하고 죽게 찬송할지어다 셀라 옛적 하늘들에 하늘을 타신 자에게 찬송하라 죽게서 그 소리를 내시니 웅장한 소리로다 너희는 하나님께 능력을 돌릴지어다 그의 위험이 이스라엘 위에 있고 그의 능력이 구름 속에 있도다 하나님이여 위험을 성소에서 나타내시나이다 이스라엘의 하나님은 그의 백성에게 힘과 능력을 주시나니 하나님을 찬송할지어다 10편 69편 다위세시 인도자를 따라 소산님의 맞춘 노래 하나님이여 나를 구원하소서 물들이 내 영혼에까지 흘러 들어왔나이다 나는 설 곳이 없는 깊은 수렁에 빠지며 깊은 물에 들어가니 큰 물이 내게 넘치나이다 내가 부르지즘으로 피곤하여 나의 목이 마르며 나의 하나님을 바라서 나의 눈이 쇠하였나이다 까닥없이 나를 미워하는 자가 나의 머리털보다 많고 부당하게 나의 원수가 되어 나를 끊으려 하는 자가 강하했으니 내가 빼앗지 아니한 것도 물어주게 되었나이다 하나님이여 주는 나의 우매함을 아시오니 나의 죄가 주 앞에서 숨김이 없나이다 주망군의 여호하여 주를 바라는 자들이 나를 인하여 수치를 당하게 하지 마옵소서 이스라엘의 하나님이여 주를 찾는 자가 나로 말미암아 욕을 당하게 하지 마옵소서 내가 주를 위하여 비방을 받아 싸우니 수치가 나의 얼굴에 덮혔나이다 내가 나의 형제에게는 개기되고 나의 어머니의 자녀에게는 낯선 사람이 되었나이다 주의 집을 위하는 열성이 나를 삼키고 주를 비방하는 비방이 내게 미쳤나이다 내가 곡하고 금식하였더니 그것이 도리어 나의 욕이 되었으며 내가 굵은 배로 내 옷을 삼았더니 내가 그들의 말거리가 되었나이다 성문의 안전자가 나를 비난하며 독주의 취약무리가 나를 두고 노래하나이다 여호하여 나를 반기시는 때 내가 죽게 기도하오니 하나님이여 많은 인자와 구원의 진리로 내게 응답하소서 나를 수렁에서 건지사 빠지지 말게 하시고 나를 미워하는 자에게서 와 깊은 물에서 건지소서 큰 물이 나를 휩쓸거나 기품이 나를 삼키지 못하게 하시며 웅덩이가 내 위에 덮쳐 그것에 입을 닫지 못하게 하소서 여호하여 주의 인자하심이 선하시오니 내게 응답하시며 주의 많은 극률에 따라 내게로 돌이키소서 주의 얼굴을 주의 종에게서 숨기지 마소서 내가 환란 중에 있사오니 속히 내게 응답하소서 내 영혼에게 가까이 하사 구원하시며 내 원수로 말미암아 나를 속량하소서 주께서 나의 비방과 수치와 능력을 아시나이다 나의 대적자들이 다 주님 앞에 있나이다 비방이 나의 마음을 상하게 하여 근심이 충만하니 불쌍히 여길 자를 바라나 없고 극률히 여길 자를 바라나 찾지 못하였나이다 그들이 슬개를 나의 음식물로 주며 목마를 때에는 초를 마시게 하여 싸우니 그들의 밥상이 올무가 되게 하시며 그들의 평안이 터치되게 하소서 그들의 눈이 어두워 보지 못하게 하시며 그들의 허리가 항상 떨리게 하소서 주의 분노를 그들의 위에 부으시며 주의 맹렬하신 노가 그들에게 미치게 하소서 그들의 거체가 황폐하게 하시며 그들의 장막에 사는 자가 없게 하소서 모릇 그들이 주께서 치신 자를 핍박하며 주께서 상하게 하신 자의 슬픔을 말하여 싸우니 그들의 죄악에 죄악을 더하사 주의 공유에 들어오지 못하게 하소서 그들을 생명책에서 지우사 의인들과 함께 기록되지 말게 하소서 오직 나는 가난하고 슬프오니 하나님이여 주의 구원으로 나를 높이소서 내가 노래로 하나님의 이름을 찬송하며 감사함으로 하나님을 위대하시다 하리니 이것이 소곶 뿔과 굽이 있는 황소리를 들인보다 여와를 더욱 기쁘시게 함이 될 것이라 권고한 자가 이를 보고 기뻐하나니 하나님을 찾는 너희들아 너희 마음을 소생하게 할지어다 여와를 궁피판자의 소리를 들으시며 자기로 말미암아 갇힌 자를 멸시하지 아니하시나니 천지가 그를 찬송할 것이요 바다와 그 중에 모든 생물도 그리 할지로다 하나님이 시호를 구원하시고 유다 성읍들을 건설하시리니 무리가 거기에 살며 소유를 삼으리로다 그의 종들의 후손이 또한 이를 상속하고 그의 이름을 사랑하는 자가 그 중에 살리로다 시편 70편 다윗의 시로 기념식에서 인도자를 따라 부르는 노래 하나님이여 나를 건지소서 여와여 속히 나를 도우소서 나의 영혼을 찾는 자들이 수치와 무한을 당하게 하시며 나의 상함을 기뻐하는 자들이 뒤로 물러가 수모를 당하게 하소서 아하하하는 자들이 자기 수치로 말미암아 뒤로 물러가게 하소서 주를 찾는 모든 자들이 주로 말미암아 기뻐하고 즐거워하게 하시며 주의 구원을 사랑하는 자들이 항상 말하기를 하나님은 위대하시다 하게 하소서 나는 가난하고 궁핍하오니 하나님이여 속히 내게 임하소서 주는 나의 도움이시오 나를 건지시는 이시오니 여와여 지체하지 마소서 시편 71편 여와여 내가 죽게 피하오니 내가 영원히 수치를 당하게 하지 마소서 주의 의로 나를 건지시며 나를 풀어주시며 주의 귀를 내게 기울이사 나를 구원하소서 주는 내가 항상 피하여 숨을 바위가 되소서 주께서 나를 구원하라 명령하셨으니 이는 주께서 나의 반석이시오 나의 요세이심이니이다 나의 하나님이여 나를 악인의 손 곧 불이한 자와 흉악한 자의 장중에서 피하게 하소서 주여와여 주는 나의 소망이시오 내가 어릴 때부터 신뢰한 이시라 내가 모태에서부터 주를 의지하였으며 나의 어머니의 배에서부터 주께서 나를 택하셨사오니 나는 항상 주를 찬송하리이다 나는 무리에게 이상한 징조같이 되었사오나 주는 나의 견고한 피난처시오니 주를 찬송함과 주께 영광 돌림이 종일토록 내 입에 가득하리이다 늙을 때 나를 버리지 마시며 내 힘이 쇄약할 때 나를 떠나지 마소서 내 원수들이 내게 대하여 말하며 내 영혼을 엿보는 자들이 서로 꾀하여 이르기를 하나님이 그를 버리셨은 적 따라잡으라 건질 자가 없다 하오니 하나님이여 나를 멀리하지 마소서 나의 하나님이여 속히 나를 도우소서 내 영혼을 대적하는 자들이 수치와 멸망을 당하게 하시며 나를 모해하려 하는 자들에게는 욕과 수욕이 덮히게 하소서 나는 항상 소망을 품고 주를 더욱더욱 찬송하리이다 내가 측량할 수 없는 주의 공의와 구원을 내 입으로 종일 전하리이다 내가 주 여호와의 능하신 행적을 가지고 오겠사오며 주의 공의만 전하겠나이다 하나님이여 나를 어려서부터 교훈하셨으므로 내가 지금까지 주의 기이한 일들을 전하였나이다 하나님이여 내가 늙어 백발이 될 때에도 나를 버리지 마시며 내가 주의 힘을 후대에 전하고 주의 능력을 장래 모든 사람에게 전하기까지 나를 버리지 마소서 하나님이여 주의 의가 또한 지극히 높으시니이다 하나님이여 주께서 큰일을 행하셨사오니 누가 주와 같으리까 우리에게 여러가지 심한 고난을 보이신 주께서 우리를 다시 살리시며 땅 깊은 곳에서 다시 이끌어올리시리이다 나를 더욱 창대하게 하시고 돌이켜사 나를 위로하소서 나의 하나님이여 내가 또 비파로 주를 찬양하며 주의 성실을 찬양하리이다 이스라엘의 거룩하신 주여 내가 수금으로 주를 찬양하리이다 내가 주를 찬양할 때에 나의 입술이 기뻐 외치며 주께서 속량하신 내 영혼이 즐거워하리이다 나의 혀도 종일토록 주의 의의를 작은 소리로 읊조리오리니 나를 모해하려 하던 자들이 수치와 무한을 당함이니이다 10편 72편 솔로몬의 시 하나님이여 주의 판단력을 왕에게 주시고 주의 공의를 왕의 아들에게 주소서 그가 주의 백성을 공의로 재판하며 주의 가난한 자를 정의로 재판하리니 의로 말미암아 산들이 백성에게 평각을 주며 작은 산들도 그리하리로다 그가 가난한 백성의 억울함을 풀어주며 궁피판자의 자손을 구원하며 압박하는 자를 꺾으리로다 그들이 해가 있을 동안에도 주를 두려워하며 달이 있을 동안에도 대대로 그리하리로다 그는 뱀풀 위에 내리는 비같이 땅을 적시는 소낙비같이 내리리니 그의 날에 의인이 흥황하여 평강의 풍성함이 달이 닿을 때까지 이리리로다 그가 바다에서부터 바다까지 와 강에서부터 땅끝까지 다스리리니 광야에 사는 자는 그 앞에 굽히며 그의 원수들은 티끌을 핥을 것이며 다시스와 섬의 왕들이 조공을 바치며 스바와 시바 왕들이 예물을 드리리로다 모든 왕이 그의 앞에 부복하며 모든 민족이 다 그를 섬기리로다 그는 궁피판자가 부르지를 때에 건지며 도움이 없는 가난한 자도 건지며 그는 가난한 자와 궁피판자를 불쌍히 여기며 궁피판자의 생명을 구원하며 그들의 생명을 압박과 광포에서 구원하리니 그들의 피가 그의 눈앞에서 존귀여김을 받으리로다 그들이 생존하여 스바의 금을 그에게 드리며 사람들이 그를 위하여 항상 기도하고 종일 찬송하리로다 산 꼭대기의 땅에도 곡식이 풍성하고 그것의 열매가 레바눈같이 흔들리며 성에 있는 자가 땅의 풀같이 왕성하리로다 그의 이름이 영구하며 그의 이름이 해와 같이 장구하리로다 사람들이 그로말며마 복을 받으리니 모든 민족이 다 그를 복되다 하리로다 홀로 기이한 일들을 행하시는 여호와 하나님 곧 이스라엘의 하나님을 찬송하며 그 영화로운 이름을 영원히 찬송할지어다 온 땅에 그의 영광이 충만할지어다 아멘 아멘 이세아들 타위세 기도가 끝난이라 제 149일 10편 73편 아사베시 하나님이 참으로 이스라엘 중 마음이 정결한 자에게 선을 행하시나 나는 거의 넘어질 뻔하였고 나의 걸음이 미끄러질 뻔하였으니 이는 내가 악인의 형통함을 보고 오만한 자를 질투하였으므로다 그들은 죽을 때에도 고통이 없고 그 힘이 강건하며 사람들이 당하는 고난이 그들에게는 없고 사람들이 당하는 재앙도 그들에게는 없나니 그러므로 교만이 그들의 목걸이오 강포가 그들의 옷이며 살찐으로 그들의 눈이 솟아나며 그들의 소득은 마음의 소원보다 많으며 그들은 능력하며 악하게 말하며 높은 데서 거만하게 말하며 그들의 입은 하늘에 두고 그들의 혀는 땅에 두루 다니도다 그러므로 그의 백성이 이리로 돌아와서 잔에 가득한 물을 다 마시며 말하기를 하나님이 어찌하리야 지존자에게 지식이 있으려 하는도다 볼지어다 이들은 악인들이라도 항상 평안하고 재물은 더욱 불어나도다 내가 내 마음을 깨끗하게 하며 내 손을 씻어 무대하다 한 것이 실로 헛대도다 나는 종일 재난을 당하며 아침마다 징벌을 받았도다 내가 만일 스스로 이르기를 내가 그들처럼 말하리라 하였더라면 나는 주의 아들들의 세대에 대하여 악행을 행하였으리이다 내가 어쩌면 이를 알까 하여 생각한 즉 그것이 내게 심한 고통이 되었더니 하나님의 성소에 들어갈 때에야 그들의 종말을 내가 깨달았나이다 주께서 참으로 그들을 미끄러운 곳에 두시며 파멸에 던지시니 그들이 어찌하여 그리 갑자기 황폐되었는가 놀랄 정도로 그들은 전멸하였나이다 주여 사람이 깬 후에는 꿈을 무시함같이 주께서 깨신 후에는 그들의 형상을 멸시하시리이다 내 마음이 산란하며 내 양심이 찔었나이다 내가 이같이 우매무지암으로 주 앞에 짐승이 오나 내가 항상 주와 함께하니 주께서 내 오른손을 붙으셨나이다 주의 교훈으로 나를 인도하시고 후에는 영광으로 나를 영접하시리니 하늘에서는 주 외에 누가 내게 있으리요 땅에서는 주밖에 내가 사모할 리 없나이다 내 육체와 마음은 쇄악하나 하나님은 내 마음의 반석이시오 영원한 분깃이시라 무릇 주를 멀리하는 자는 망하리니 음려같이 주를 떠난 자를 주께서 다 멸하셨나이다 하나님께 가까이하미 내게 복이라 내가 주 여와를 나의 피난처로 삼아 주의 모든 행적을 전파하리이다 시편 74편 아사베 마스길 하나님이여 주께서 어찌하여 우리를 영원히 버리시나이까 어찌하여 주께서 기르시는 양을 향하여 진노의 연기를 뿜으시나이까 옛적부터 얻으시고 성량하사 주의 기업의 집화로 삼으신 주의 회중을 기억하시며 주께서 계시던 시온산도 생각하셔서 영구히 파멸된 곳을 향하여 주의 발을 옮겨 놓으소서 원수가 성소에서 모든 악을 행하였나이다 주의 대적이 주의 회중 가운데에서 떠들며 자기들의 깃발을 세워 표적으로 삼았으니 그들은 마치 도끼를 들어 삼림을 베는 사람 같으니이다 이제 그들이 도끼와 철퇴로 성소의 모든 조각품을 쳐서 부수고 주의 성소를 불사르며 주의 이름이 계신 곳을 더럽혀 땅에 엎었나이다 그들이 마음속으로 이르기를 우리가 그들을 진멸하자 하고 이 땅에 있는 하나님의 모든 회당을 불살란 나이다 우리의 표적은 보이지 아니하며 선지자도 더 이상 없으며 이런 일이 얼마나 오랬는지 우리 중에 아는 자도 없나이다 하나님이여 대적이 언제까지 비방하겠으며 원수가 주의 이름을 영원히 능력하리까 주께서 어찌하여 주의 손 곧 주의 오른손을 거두시나이까 주의 품에서 손을 빼내시어 그들을 멸하소서 하나님은 예로부터 나의 왕이시라 사람에게 구원을 베푸셨나이다 주께서 주의 능력으로 바다를 나누시고 물 가운데 용들의 머리를 깨뜨리셨으며 리워 야단의 머리를 부수시고 그것을 사막에 사는 자에게 음식물로 주셨으며 주께서 바위를 쪼개여 큰 물을 내시며 주께서 늘 흐르는 강들을 마르게 하셨나이다 낮도 주의 것이오 밤도 주의 것이라 주께서 빛과 해를 마련하셨으며 주께서 땅의 경계를 정하시며 주께서 여름과 겨울을 만드셨나이다 여하여 이것을 기억하소서 원수가 주를 비방하며 우매한 백성이 주의 이름을 능력하였나이다 주의 맷비둘기의 생명을 들짐승에게 주지 마시며 주의 가난한 자의 목숨을 영원히 잊지 마소서 그 언약을 눈여겨보소서 무릇 땅의 어두운 곳에 포악한 자의 초소가 가득하나이다 학대받은 자가 부끄러이 돌아가게 하지 마시고 가난한 자와 궁핍한 자가 주의 이름을 찬송하게 하소서 하나님이여 일어나 주의 원통함을 푸시고 우매한 자가 종일 주를 비방하는 것을 기억하소서 주의 대적들의 소리를 잊지 마소서 일어나 죽게 한가하는 자의 떠드는 소리가 항상 죽게 상달되나이다 10편 75편 아사베시미 인도자를 따라 알다스엣에 맞춘 노래 하나님이여 우리가 죽게 감사하고 감사함은 주의 이름이 가까웁니다 사람들이 주의 기이한 일들을 전파하나이다 주의 말씀이 내가 정한 기약이 이르면 내가 바르게 심판하리니 땅의 기둥은 내가 세웠거니와 땅과 그 모든 주민이 소멸되리라 하시도다 셀라 내가 오만한 자들에게 오만하게 행하지 말라 하며 악인들에게 뿔을 들지 말라 하였느니 너희 뿔을 높이 들지 말며 교만한 목으로 말하지 말자다 물은 높이는 일이 동쪽에서나 서쪽에서 말미암지 아니하며 남쪽에서도 말미암지 아니하고 오직 재판장이신 하나님이 이를 낮추시고 저를 높이시느니라 여호와의 손에 잔이 있어 술거품이 일어나는도다 속에 섞은 것이 가득한 그 잔을 하나님이 쏟아 내시나니 실로 그 찌꺼기까지도 땅의 모든 악인이 기울여 마시리로다 나는 야곱의 하나님을 영원히 선포하며 찬양하며 또 악인들의 뿔을 다 베고 의인의 뿔은 높이 들리로다 10편 76편 아사베시 인도자를 따라 현악에 맞춘 노래 하나님은 유다에 알려주셨으며 그의 이름이 이스라엘의 크시도다 그의 장막은 살렘에 있으며 그의 처소는 시온에 있도다 거기에서 그가 화살과 방패와 칼과 전쟁을 없이 하셨도다 셀라 주는 약탈한 산에서 영화로우시며 존귀하시도다 마음이 강한 자도 가진 것을 빼앗기고 참회에 빠질 것이며 장사들도 모두 그들에게 도움을 줄 손을 만날 수 없도다 야곱의 하나님이여 주께서 꾸지 짓음에 병고와 말이 다 깊이 잠들었나이다 주께서는 경혜받을 이시니 주께서 한 번 노하실 때 누가 주의 목전에 서리일까 주께서 하늘에서 판결을 선포하심에 땅이 두려워 잠잠하였나니 곧 하나님이 땅에 모어둔 온유한 자를 구원하시려고 심판하러 일어나신 때로다 셀라 진실로 사람의 노여움은 주를 찬송하게 될 것이오 그 남은 노여움은 주께서 금하시리이다 너희는 여호와 너희 하나님께 소원하고 갚으라 사방에 있는 모든 사람도 마땅히 경여할 예기의 예물을 드릴지로다 그가 고관들의 길을 꺾으시리니 그는 세상의 왕들에게 두려움이시로다 시편 77편 아사베시 인도자를 따라 여두둔의 법칙에 따라 부르는 노래 내가 내 음성으로 하나님께 부르지지리니 내 음성으로 하나님께 부르지지면 내게 귀를 기울이시리로다 나의 활란 날에 내가 주를 찾았으며 밤에는 내 손을 들고 거두지 아니하였나니 내 영혼이 위로받기를 거절하였도다 내가 하나님을 기억하고 불안하여 근심하니 내 심령이 상하도다 셀라 주께서 내가 눈을 붙이지 못하게 하시니 내가 괴로워 말할 수 없나이다 내가 옛날 곧 지나간 세월을 생각하여 싸우며 밤에 부른 노래를 내가 기억하여 내 심령으로 내가 내 마음으로 간구하기를 주께서 영원히 버리실까 다시는 은혜를 베풀지 아니하실까 그의 인자하심은 영원히 끝났는가 그의 약속하심도 영구히 패하였는가 하나님이 그가 베푸실 은혜를 잊으셨는가 노하심으로 그가 베푸실 극류를 그치셨는가 하였나이다 셀라 또 내가 말하기를 이는 나의 잘못이라 지존자의 오른손에 해 곧 여호와의 일들을 기억하며 주께서 옛적에 행하신 기이한 일을 기억하리이다 또 주의 모든 일을 작은 소리로 읊조리며 주의 행사를 낮은 소리로 되뇌이리이다 하나님이여 주의 돈은 극히 거룩하시오니 하나님과 같이 위대하신 신이 누구우니까 주는 기이한 일을 행하신 하나님이시라 민족들 중에 주의 능력을 알리시고 주의 팔로 주의 백성 곧 야곱과 요셉의 자손을 속량하셨나이다 셀라 하나님이여 물들이 주를 보았나이다 물들이 주를 보고 두려워하며 기품도 진동하였고 구름이 물을 쏟고 궁창이 소리를 내며 주의 화살도 날아갔나이다 회오리 바람 중에 주의 우레소리가 있으며 번개가 세 개를 비추며 땅이 흔들리고 움직였나이다 주의 길이 바다에 있었고 주의 고든 길이 큰 물에 있었으나 주의 발자취를 알 수 없었나이다 주의 백성을 양떼같이 모세와 아론의 손으로 인도하셨나이다 10편 78편 아사베 마스길 내 백성이여 내 율법을 들이며 내 입에 말에 귀를 기울일지어다 내가 입을 열어 비유로 말하며 예로부터 감춰졌던 것을 드러내려 하니 이는 우리가 들어서 아는 바여 우리의 조상들이 우리에게 전한 바라 우리가 이를 그들의 자손에게 숨기지 아니하고 여호와의 영예와 그의 능력과 그가 행하신 기이한 사정을 후대에 전하리로다 여호와께서 증거를 야곱에게 세우시며 법도를 이스라엘에게 정하시고 우리 조상들에게 명령하사 그들의 자손에게 알리라 하셨으니 이는 그들로 후되고 태어날 자손에게 이를 알게 하고 그들은 일어나 그들의 자손에게 일러사 그들로 그들의 소망을 하나님께 두며 하나님께서 행하신 일을 잊지 아니하고 오직 그의 계명을 지켜사 그들의 조상들 곧 완고하고 패혁하여 그들의 마음이 정직하지 못하며 그 심령이 하나님께 충성하지 아니하는 세대와 같이 되지 아니하게 하려 하심이로다 에브라임 자손은 무기를 갖추며 활을 가졌으나 전쟁의 날에 물러갔도다 그들이 하나님의 언약을 지키지 아니하고 그의 율법 준행을 거절하며 여호와께서 행하신 것과 그들에게 보이신 그의 기이한 일을 잊었도다 옛적의 하나님의 애국당 소완들에서 기이한 일을 그들의 조상들의 목전에서 행하셨으되 그가 바다를 갈라 물을 무더기같이 서게 하시고 그들을 지나가게 하셨으며 낮에는 구름으로 밤에는 불빛으로 인도하셨으며 광야에서 반석을 쪼개시고 매우 깊은 곳에서 나오는 물처럼 흡족하게 마시게 하셨으며 또 바위에서 시내를 내사 물이 강같이 흐르게 하셨으나 그들은 계속해서 하나님께 범죄하여 메마른 땅에서 지존자를 배반하였도다 그들이 그들의 탐욕대로 음식을 구하여 그들의 심중에 하나님을 시험하였으며 그뿐 아니라 하나님을 대적하여 말하기를 하나님이 광야에서 식탁을 베푸실 수 있으랴 보라 그가 반석을 쳐서 물을 내시니 시내가 넘쳤으나 그가 능히 떡도 주시며 자기 백성을 위하여 고기도 예비하시랴 하였도다 그러므로 여왁께서 듣고 노하셨으며 야곱에게 불같이 노하셨고 또한 이스라엘에게 진노가 불타올랐으니 이는 하나님을 믿지 아니하며 그의 구원을 의지하지 아니한 때문이로다 그러나 그가 위에 궁창을 명령하시며 하늘 문을 여시고 그들에게 만나를 비같이 내려 먹이시며 하늘 양식을 그들에게 주셨나니 사람이 힘센자의 떡을 먹었으며 그가 음식을 그들에게 충족히 주셨도다 그가 동풍을 하늘에서 일게 하시며 그의 권능으로 남풍을 인도하시고 먼지처럼 많은 고기를 비같이 내리시고 나는 새를 바다에 모래같이 내리셨도다 그가 그것들을 그들의 진중에 떨어지게 하사 그들의 거처에 두르셨으므로 그들이 먹고 심히 배불렀나니 하나님이 그들의 원대로 그들에게 주셨도다 그러나 그들이 그들의 욕심을 버리지 아니하여 그들의 먹을 것이 아직 그들의 입에 있을 때에 하나님이 그들에게 노염을 나타내사 그들 중 강한 자를 죽이시며 이스라엘의 청년을 쳐 엎드러뜨리셨도다 이러함에도 그들은 여전히 범죄하여 그의 기이한 일들을 믿지 아니하였으므로 하나님이 그들의 날들을 헛되이 보내게 하시며 그들의 해수를 두려움으로 보내게 하셨도다 하나님이 그들을 죽이실 때에 그들이 그에게 구하며 돌이켜 하나님을 간절히 찾았고 하나님이 그들의 반석이시며 지존하신 하나님이 그들의 구속자이심을 기억하였도다 그러나 그들이 입으로 그에게 아첨하며 자기 혀로 그에게 거짓을 말하였으니 이는 하나님께 향하는 그들의 마음이 정함이 없으며 그의 언약에 성실하지 아니하였으므로다 오직 하나님은 국률하심으로 죄악을 덮어주시어 멸망시키지 아니하시고 그의 진노를 여러 번 돌이키시며 그의 모든 분을 다 쏟아내지 아니하셨으니 그들은 육체이며 가고 다시 돌아오지 못하는 바람임을 기억하셨습니다 그들이 광야에서 그에게 반항하며 사막에서 그를 슬프시게 함이 몇 번인가 그들이 돌이켜 하나님을 거듭거듭 시험하며 이스라엘의 거룩하신 일을 노협게 하였도다 그들이 그의 권능의 손을 기억하지 아니하며 대적에게서 그들을 구원하신 날도 기억하지 아니하였도다 그때 하나님의 애굽에서 그의 표적들을 소환들에서 그의 징조들을 나타내사 그들의 강과 신혜를 피로 변하여 그들로 마실 수 없게 하시며 쇠파리떼를 그들에게 보내어 그들을 물게 하시고 개구리를 보내어 해하게 하셨으며 그들의 토산물을 황충에게 주셨고 그들이 수고한 것을 메뚜기에게 주셨으며 그들의 포도나무를 우박으로 그들의 뽕나무를 서리로 죽이셨으며 그들의 가축을 우박에 그들의 양떼를 번개뿔에 넘기셨으며 그의 맹렬한 노여움과 진노와 분노와 고난 곧 재앙의 천사들을 그들에게 내려 보내셨으며 그는 진노로 길을 닦으사 그들의 목숨이 죽음을 면하지 못하게 하시고 그들의 생명을 전염병에 부치셨으며 애굽에서 모든 장자 곧 함의 장막에 있는 그들의 길에게 처음 것을 치셨으나 그가 자기 백성은 양같이 인도하여 내시고 광야에서 양떼같이 지도하셨도다 그들을 완전히 인도하시니 그들은 두려움이 없었으나 그들의 원수는 바다에 빠졌도다 그들을 그의 성소의 영역과 그의 오른손으로 만드신 산으로 인도하시고 또 나라를 그들의 앞에서 쫓아내시며 줄을 쳐서 그들의 소유를 분배하시고 이스라엘의 집하들이 그들의 장막에 살게 하셨도다 그러나 그들은 지존하신 하나님을 시험하고 반항하여 그의 명령을 지키지 아니하며 그들의 조상들같이 배반하고 거짓을 행하여 속이는 활같이 빗나가서 자기 산당들로 그의 노여움을 일으키며 그들의 조각한 우상들로 그를 진노하게 하였으며 하나님이 들으시고 분배하여 이스라엘을 크게 미워하사 사람 가운데 세우신 장막고 신로의 성막을 떠나시고 그가 그의 능력을 포로에게 넘겨주시며 그의 영광을 대적의 손에 붙이시고 그가 그의 소유 때문에 분배하사 그의 백성을 칼에 넘기셨으니 그들의 청년은 불에 살라지고 그들의 처녀들은 혼인 놀이를 들을 수 없었으며 그들의 제사장들은 칼에 엎드러지고 그들의 과부들은 애국도 하지 못하였도다 그때 주께서 잠에서 깨어난 것처럼 포도주를 마시고 고함치는 용사처럼 일어나사 그의 대적들을 처 물리쳐서 영원히 그들에게 욕되게 하셨도다 또 요셉의 장막을 버리시며 에보라임 집하를 택하지 아니하시고 오직 유다 집하와 그가 사랑하시는 시온산을 택하시며 그의 송소를 산의 높음같이 영원히 두신 땅같이 지으셨도다 또 그의 종 다윗을 택하시되 양의 우리에서 취하시며 전량을 지키는 중에서 그를 이끌어내사 그의 백성인 야곱 그의 소유인 이스라엘을 기르게 하셨더니 이에 그가 그들을 자기 마음의 완전함으로 기르고 그의 손의 능숙함으로 그들을 지도하였도다 제 151 시편 79편 아사베시 하나님이여 이방 나라들이 주의 기업의 땅에 들어와서 주의 성전을 더럽히고 예루살렘이 돌무더기가 되게 하였나이다 그들이 주의 종들의 시체를 공중의 새에게 밥으로 주의 성도들의 육체를 땅의 짐승에게 주며 그들의 피를 예루살렘 사방에 물같이 흘렸으나 그들을 매장하는 자가 없었나이다 우리는 우리 이웃에게 비방거리가 되며 우리를 애워싼 자에게 조소와 조롱거리가 되었나이다 여하여 어느 때까지니이까 영원히 노하시리이까 주의 질투가 불붙듯 하시리이까 저를 알지 아니하는 민족들과 주의 이름을 부르지 아니하는 나라들에게 주의 노를 쏟으소서 그들의 야곱을 삼키고 그의 거처를 황폐하게 함이니이다 우리 조상들의 죄악을 기억하지 마시고 주의 극률로 우리를 속히 영접하소서 우리가 매우 가련하게 되었나이다 우리 구원의 하나님이여 주의 이름의 영광스러운 행사를 위하여 우리를 도우시며 주의 이름을 증거하기 위하여 우리를 건지시며 우리 죄를 사하소서 이방 나라들이 어찌하여 그들의 하나님이 어디 있느냐 말하나이까 주의 종들이 피 흘림에 대한 복수를 우리의 목전에서 이방 나라에게 보여주소서 갇힌 자의 탄식을 주의 앞에 이르게 하시며 죽이기로 정해진 자도 주의 크신 능력을 따라 보존하소서 주여 우리 이웃이 주를 비방한 그 비방을 그들의 품에 7배나 갚으소서 우리는 주의 백성이여 주의 목장의 양이니 우리는 영원히 주께 감사하며 주의 영예를 대대해 전하리이다 10편 80편 아사베시 인도자를 따라 소사님 에두세 맞춘 노래 요셉을 양떼같이 인도하시는 이스라엘의 목자여 귀를 기울이소서 그룹 사이에 좌정하시니여 빛을 비추소서 에브라임과 베냐민과 문하세 앞에서 주의 능력을 나타내서 우리를 구원하러 오소서 하나님이여 우리를 돌이키시고 주의 얼굴빛을 비추사 우리가 구원을 얻게 하소서 만근의 하나님 요하여 주의 백성의 기도에 대하여 어느 때까지 노하시리까 주께서 그들에게 눈물의 양식을 먹이시며 많은 눈물을 마시게 하셨나이다 우리를 우리 이웃에게 다툼거리가 되게 하시니 우리 원수들이 서로 비웃나이다 만근의 하나님이여 우리를 회복하여 주시고 주의 얼굴에 광채를 비추사 우리가 구원을 얻게 하소서 주께서 한 포도나무를 애굽에서 가져다가 민족들을 쫓아내시고 그것을 심으셨나이다 주께서 그 앞서 가꾸셨으므로 그 뿌리가 깊이 박혀서 땅에 가득하며 그 그늘이 산들을 가리고 그 가지는 하나님의 백향목 같으며 그 가지가 바닥까지 뻗고 넝쿠리 강까지 미쳤거늘 주께서 어찌하여 그 담을 허세사 길을 지나가는 모든 이들이 그것을 따게 하셨나이까 숲속에 멧돼지들이 상해하며 들짐승들이 먹나이다 만근의 하나님이여 구하옵나니 돌아오소서 하늘에서 굽어보시고 이 포도나무를 돌보소서 주의 오른손으로 심으신 줄기여 주를 위하여 힘있게 하신 가지니이다 그것이 불타고 배임을 당하며 주의 면책으로 말미암아 멸망하오니 주의 오른쪽에 있는 자 곧 주를 위하여 힘있게 하신 인자에게 주의 손을 얹으소서 그리하심은 우리가 주에게서 물러가지 아냐오리니 우리를 소생하게 하소서 우리가 주의 이름을 부르리이다 만근의 하나님여와여 우리를 돌이켜주시고 주의 얼굴에 광채를 우리에게 비추소서 우리가 구원을 얻으리이다 10편 81편 아사베시 인도자를 따라 기띳에 맞춘 노래 우리의 능력이 되시는 하나님을 향하여 기쁘게 노래하며 야곱의 하나님을 향하여 즐거이 소리칠지어다 시를 읊으며 소고를 치고 아름다운 수금의 비파를 아우를지어다 초하루와 보름과 우리의 명절의 나파를 불지어다 이는 이스라엘의 윤례여 야곱의 하나님의 귀례로다 하나님이 애국당을 치러 나아가시던 때에 요셉의 족속 중에 이를 증거로 세우셨도다 거기서 내가 알지 못하던 말씀을 들었나니 이르시되 내가 그의 어깨에서 짐을 벗기고 그의 손에서 광주리를 놓게 하였도다 내가 고난 중에 부르지짐에 내가 너를 건졌고 우레소리의 은밀한 곳에서 내게 응답하며 우리 봐 물가에서 너를 시험하였도다 셀라 내 백성이여 들으라 내가 내게 증언하리라 이스라엘이여 내게 듣기를 원하노라 너희 중에 다른 신을 두지 말며 이방신에게 절하지 말자다 나는 너를 애국당에서 인도하에 낸 여호와 내 하나님이니 내 입을 크게 열라 내가 채우리라 하였으나 내 백성이 내 소리를 듣지 아니하며 이스라엘이 나를 원하지 아니하였도다 그러므로 내가 그의 마음을 완악한 대로 버려두어 그의 임의대로 행하게 하였도다 내 백성아 내 말을 들으라 이스라엘아 내 도를 따르라 그래하면 내가 속히 그들의 원수를 누르고 내 손을 돌려 그들의 대적들을 지리니 여호를 미워하는 자는 그에게 복종하는 채 할지라도 그들의 시대는 영원히 계속되리라 또 내가 기름진 밀을 그들에게 먹이며 반석에서 나오는 꿀로 너를 만족하게 하리라 하셨도다 시편 82편 아사베시 하나님은 신들의 모임 가운데에 서시며 하나님은 그들 가운데에서 재판하시느니라 너희가 불공평한 판단을 하며 악인의 낯보기를 언제까지 하려느냐 셀라 가난한 자와 고아를 위하여 판단하며 곤란한 자와 빈궁한 자에게 공유를 베풀지며 가난한 자와 궁핍한 자를 구원하여 악인들의 손에서 건질진이라 하시는도다 그들은 알지도 못하고 깨닫지도 못하여 흑암 중에 왕래하니 땅의 모든 터가 흔들리도다 내가 말하기를 너희는 신들이며 다 지존자의 아들들이라 하였으나 그러나 너희는 사람처럼 죽으며 고관에 하나같이 넘어지리로다 하나님이여 일어나서 세상을 심판하소서 모든 나라가 주의 소유이기 때문이니이다 시편 83편 아사베시 곧 노래 하나님이여 침묵하지 마소서 하나님이여 잠잠하지 마시고 조용하지 마소서 무릇 주의 원수들이 떠들며 주를 미워하는 자들이 머리를 들었나이다 그들이 주의 백성을 치료하여 간계를 꾀하며 주께서 숨기신 자를 치료하고 서로 의논하여 말하기를 가서 그들을 멸하여 다시 나라가 되지 못하게 하여 이스라엘의 이름으로 다시는 기억되지 못하게 하자 하나이다 그들이 한 마음으로 의논하고 주를 대적하여 서로 동맹하니 곧 에돔의 장막과 이스마엘 인과 모압과 하가린이며 그발과 암몬과 아말렉이며 블레셋과 두로 사람이오 아수르도 그들과 연합하여 로짜 손에 도움이 되었나이다 셀라 주는 미디안인에게 행하신 것 같이 기손 시내에서 시스라와 야빈에게 행하신 것 같이 그들에게도 행하소서 그들은 엔도레에서 폐망하여 땅의 걸음이 되었나이다 그들의 귀인들이 오랩과 스웹 같게 하시며 그들의 모든 고관들은 세바와 삶은 나와 같게 하소서 그들이 말하기를 우리가 하나님의 목장을 우리의 소유로 취하자 하였나이다 나의 하나님이여 그들이 굴러가는 건불 같게 하시며 바람에 날리는 지푸라기 같게 하소서 살림을 사르는 불과 산에 붙는 불길같이 주의 광풍으로 그들을 쫓으시며 주의 폭풍으로 그들을 두렵게 하소서 여하여 그들의 얼굴에 수치가 가득하게 하사 그들이 주의 이름을 찾게 하소서 그들로 수치를 당하여 영원히 놀라게 하시며 낭패와 멸망을 당하게 하사 여하라 이름하신 주만 온 세계의 지존자로 알게 하소서 시편 84편 고라자 손해시 인도자를 따라 기띳에 맞춘 노래 만군의 여하여 주의 장막이 어찌 그리 사랑스러운지요 내 영혼이 여하의 궁정을 사모하여 쇄약하며 내 마음과 육체가 살아계신 하나님께 부르진 나이다 나의 왕 나의 하나님 만군의 여하여 주의 재단에서 참새도 제집을 얻고 제비도 새끼들 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리이다 셀라 주께 힘을 얻고 그 마음에 시온의 대로가 있는 자는 복이 있나이다 그들이 눈물골짜기로 지나갈 때에 그곳에 많은 샘이 있을 것이며 이른비가 복을 채워 주나이다 그들은 힘을 얻고 더 얻어 나아가 시온에서 하나님 앞에 각기 나타나리이다 만군의 하나님 여하여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 셀라 우리 방패이신 하나님이여 주께서 기름 부으신 자의 얼굴을 살펴보옵소서 주의 궁정에서의 한 날이 다른 곳에서의 첫 날보다 나은 적 악인의 장막에 사는 것보다 내 하나님의 성전 문지기로 있는 것이 조사오니 여하 하나님은 해요 방패이시라 여하께서 은혜와 영화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것임이니이다 만군의 여하여 주께 의지하는 자는 복이 있나이다 시편 85편 고라자 손해시 인도자를 따라 부르는 노래 여하여 주께서 주의 땅에 은혜를 베푸사 야곱의 포로된 자들이 돌아오게 하셨으며 주의 백성의 죄악을 사하시고 그들의 모든 죄를 덮으셨나이다 셀라 주의 모든 분노를 거두시며 주의 진노를 돌이키셨나이다 우리 구원의 하나님이여 우리를 돌이키시고 우리에게 향하신 주의 분노를 거두소서 주께서 우리에게 영원히 노하시며 대대에 진노하시겠나이까 주께서 우리를 다시 살리사 주의 백성이 주를 기뻐하도록 하지 아니하시겠나이까 여하여 주의 인자하심을 우리에게 보이시며 주의 구원을 우리에게 주소서 내가 하나님 여하께서 하실 말씀을 드리리니 무릇 그의 백성 그의 성도들에게 화평을 말씀하실 것이라 그들은 다시 어리석은 대로 돌아가지 말지로다 진실로 그의 구원이 그를 경여하는 자에게 가까우니 영광이 우리 땅에 머무르리이다 이내와 진리가 같이 만나고 의와 화평이 서로 입맞추었으며 진리는 땅에서 소산하고 의는 하늘에서 구보보도다 여하께서 좋은 것을 주시리니 우리 땅이 그 산물을 내리로다 의가 주의 앞에 앞서가며 주의 길을 닦으리로다 제 151일 10편 86편 다위세 기도 여호하여 나는 가난하고 궁핍하오니 주의 귀를 기울여 내게 응답하소서 나는 경건하오니 내 영혼을 보존하소서 내 주 하나님이여 주를 의지하는 종을 구원하소서 주여 내게 은혜를 베푸소서 내가 종일 죽게 부르진 나이다 주여 내 영혼이 주를 우러러 보으니 주여 내 영혼을 기쁘게 하소서 주는 선하사 사죄하기를 즐거워하시며 죽게 부르짖는 자에게 인자함이 호하심이니이다 여호하여 나의 기도에 귀를 기울이시고 내가 간구하는 소리를 들으소서 나의 활란 날에 내가 죽게 부르짖으리니 주께서 내게 응답하시리이다 주여 신들 중에 주와 같은 자 없사오며 주의 행하심과 같은 일도 없나이다 주여 주께서 지으신 모든 민족이 와서 주의 앞에 경배하며 주의 이름의 영광을 돌리리이다 무릇 주는 위대하사 기이한 일들을 행하시오니 주만이 하나님이시니이다 여호하여 주의 도를 내게 가르치소서 내가 주의 진리에 행하오리니 일심으로 주의 이름을 경혜하게 하소서 주 나의 하나님이여 내가 전심으로 주를 찬송하고 영원토록 주의 이름의 영광을 돌려오리니 이는 내게 향하신 주의 인자하심이 크사 내 영혼을 깊은 수월에서 건지셨음이니이다 하나님이여 교만한 자들이 일어난 날을 치고 포악한 자의 무리가 내 영혼을 찾아 싸우며 자기 앞에 주를 두지 아니하였나이다 그러나 주여 주는 국률이 여기시며 은혜를 베푸시며 노하기를 더디하시며 인자와 진실이 풍성하신 하나님이시오니 내게로 돌이켜사 내게 은혜를 베푸소서 주의 종에게 힘을 주시고 주의 여정의 아들을 구원하소서 은총의 표적을 내게 보이소서 그러면 나를 미워하는 그들이 보고 부끄러워하오리니 여호하여 주는 나를 돕고 위로하시는 이시니이다 시편 87편 고라자손의 시 곧 노래 그의 터전이 성산에 있으며 여호하께서 야곱의 모든 거처보다 시온의 문들을 사랑하시는 도다 하나님의 성이여 너를 가리켜 영광스럽다 말하는 도다 셀라 나는 라합과 바벨론이 나를 아는 자 중에 있다 말하리라 보라 블레셋과 두로와 구수여 이것들도 거기서 났다 하리로다 시온에 대하여 말하기를 이 사람 저 사람이 거기서 났다고 말하리니 지존자가 지니 시온을 세우리라 하는도다 여호하께서 민족들을 등록하실 때에는 그 수를 세시며 이 사람이 거기서 났다 하시리로다 셀라 노래하는 자와 뛰어노는 자들이 말하기를 나의 모든 근원이 내게 있다 하리로다 시편 88편 고라자손의 찬송시 곧 에스라인 해만의 마스길 인도자를 따라 마할랏 루완노세 맞춘 노래 여호하 내 구원의 하나님이여 내가 주야로 주 앞에서 부르짖어 싸우니 나의 기도가 주 앞에 이르게 하시며 나의 부르짖음에 주의 귀를 기울여 주소서 모른 나의 영혼에는 재난이 가득하며 나의 생명은 수월에 가까워 싸우니 나는 무덤에 내려가는 자같이 인정되고 힘없는 용사와 같으며 죽은 자 중에 던져진 바 되었으며 죽임을 당하여 무덤에 누운 자와 같으니이다 주께서 그들을 다시 기억하지 아니하시니 그들은 주의 손에서 끊어진 자네이다 주께서 나를 깊은 웅덩이와 어둡고 음침한 곳에 두셨사오며 주의 노가 나를 심히 누르시고 주의 모든 파도가 나를 괴롭게 하셨나이다 셀라 주께서 내가 아는 자를 내게서 멀리 떠나게 하시고 나를 그들에게 가증한 것이 되게 하셨사오니 나는 갇혀서 나갈 수 없게 되었나이다 곤란으로 말미암아 내 눈이 쇠하였나이다 여하여 내가 매일 주를 부르며 주를 향하여 나의 두 손을 들었나이다 주께서 죽은 자에게 기이한 일을 보이시겠나이까 유령들이 일어나 주를 찬송하리까 셀라 주의 인자하심을 무덤에서 주의 성실하심을 멸망 중에서 선포할 수 있으리까 흑암 중에서 주의 기적과 이지메 땅에서 주의 궁의를 알 수 있으리까 여하여 오직 내가 죽게 부르짖어 싸우니 아침에 나의 기도가 주의 앞에 이르리이다 여하여 어찌하여 나의 영혼을 버리시며 어찌하여 주의 얼굴을 내게서 숨기시나이까 내가 어릴 적부터 고난을 당하여 죽게 되었사오며 주께서 두렵게 하실 때에 당황하였나이다 주의 진노가 내게 넘치고 주의 두려움이 나를 끊었나이다 이런 일이 물같이 종일 날을 애우며 함께 나를 둘러싼나이다 주는 내게서 사랑하는 자와 친구를 멀리 떠나게 하시며 내가 아는 자를 흑암에 두셨나이다 10편 89편 에스라인 애단의 마스길 내가 여하의 인자하심을 영원히 노래하며 주의 성실하심을 내 입으로 대대에 알게 하리이다 내가 말하기를 인자하심을 영원히 세우시며 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다 주께서 이르시되 나는 내가 택한 자와 언약을 맺으며 내 종 다위색에 맹세하기를 내가 내 자손을 영원히 견고히 하며 내 왕위를 대대에 세우리라 하셨나이다 여하여 주의 기이한 일을 하늘이 찬양할 것이요 주의 성실도 거룩한 자들의 모임 가운데에서 찬양하리이다 무릇 구름 위에서 능히 여하와 비교할 자 누구며 신들 중에서 여하와 같은 자 누구리까 하나님은 거룩한 자의 모임 가운데에서 매우 무서워할 이시오며 둘러있는 모든 자 위에 더욱 두려워할 이시니이다 여하 만군의 하나님이여 주와 같이 능력 있는 이가 누구리까 여하여 주의 성실하심이 주를 둘렀나이다 주께서 바다의 파도를 다스리시며 그 파도가 일어날 때 잔잔하게 하시나이다 주께서 라합을 죽임당한 자같이 깨뜨리시고 주의 원수를 주의 능력의 팔로 흩으셨나이다 하늘이 주의 것이오 땅도 주의 것이라 세계와 그 중에 충만한 것을 주께서 건설하셨나이다 남북을 주께서 창조하셨으니 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다 주의 팔에 능력이 있사오며 주의 손은 강하고 주의 오른손은 높이 들리우셨나이다 의와 공의가 주의 보좌의 기초라 인자함과 진실함이 주 앞에 있나이다 즐겁게 소리칠 줄 아는 백성은 복이 있나니 여하여 그들이 주의 얼굴빛 안에서 다니리로다 그들은 종일 주의 이름 때문에 기뻐하며 주의 공의로 말미암아 높아지우니 주는 그들의 힘의 영광이십니다 우리의 뿔이 주의 은총으로 높아지우니 우리의 황패는 여하께 속하였고 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이니이다 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를 내가 능력 있는 용사에게는 돕는 힘을 더하며 백성 중에서 택한 받은 자를 높였으되 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다 내 손이 그와 함께하여 견고하게 하고 내 팔이 그를 힘이 있게 하리로다 원수가 그에게서 강탈하지 못하며 악한 자가 그를 권고하게 못하리로다 내가 그의 앞에서 그 대적들을 박멸하며 그를 미워하는 자들을 치려니와 나의 성실함과 인자함이 그와 함께하리니 내 이름으로 말미암아 그의 뿔이 높아지리로다 내가 또 그의 손을 바다 위에 놓으며 오른손을 강들 위에 놓으리니 그가 내게 부르기를 주는 나의 아버지시오 나의 하나님이시오 나의 구원의 바위시라 하리로다 내가 또 그를 장자로 삼고 세상 왕들에게 지존자가 되게 하며 그를 위하여 나의 인자함을 영원히 지키고 그와 맺은 나의 언약을 굳게 세우며 또 그의 후손을 연구하게 하여 그의 왕위를 하늘의 날과 같게 하리로다 만일 그의 자손이 내 법을 버리며 내 규례대로 행하지 아니하며 내 윤례를 깨뜨리며 내 계명을 지키지 아니하면 내가 회초리로 그들의 죄를 다스리며 채찍으로 그들의 죄악을 벌하리로다 그러나 나의 인자함을 그에게서 다 거두지는 아니하며 나의 성실함도 패하지 아니하며 내 언약을 깨뜨리지 아니하고 내 입술에서 낸 것은 변하지 아니하리로다 내가 나의 거룩함으로 한 번 맹세하였은 즉 다위세계 거짓말을 하지 아니할 것이라 그의 후손이 장구하고 그의 왕위는 해같이 내 앞에 항상 있으며 또 궁창의 확실한 증인인 달같이 영원히 견고하게 되리라 하셨도다 셀라 그러나 주께서 주의 기름 부음 받은 자에게 놓아사 물리치셔서 버리셨으며 주의 종의 언약을 미워하사 그의 관을 땅에 던져 욕되게 하셨으며 그의 모든 울타리를 파괴하시며 그 요새를 무너뜨리셨으므로 길로 지나가는 자들에게 다 탈취를 당하며 그의 이웃에게 욕을 당하나이다 주께서 그의 대적들의 오른손을 높이시고 그들의 모든 원수들은 기쁘게 하셨으나 그의 칼날은 둔하게 하사 그가 전장에서 더 이상 버티지 못하게 하셨으며 그의 영광을 그치게 하시고 그의 왕위를 땅에 엎으셨으며 그의 젊은 날들을 짧게 하시고 그를 수치로 덮으셨나이다 셀라 여하여 언제까지니이까 스스로 영원히 숨기시리이까 주의 노가 언제까지 불붙듯 하시겠나이까 나의 때가 얼마나 짧은지 기억하소서 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요 누가 살아서 죽음을 보지 아니하고 자기의 영혼을 수원에 건세해서 건지리이까 셀라 주여 주의 성실하심으로 다위세계 맹세하시니 그 전에 인자하심이 어디 있나이까 주는 주의 종들이 받은 비방을 기억하소서 많은 민족의 비방이 내 품에 있사오니 여하여 이 비방은 주의 원수들이 주의 기름 부음 받은 자의 행동을 비방한 것이로 소이다 여하를 영원히 찬송할지어다 아멘 아멘 10편 90편 하나님의 사람 모세의 기도 주여 주는 대대의 우리의 거처가 되셨나이다 산이 생기기 전 땅과 세계도 주께서 조성하시기 전 곧 영원부터 영원까지 주는 하나님이시니이다 주께서 사람을 티끌로 돌아가게 하시고 말씀하시기를 너의 인생들은 돌아가라 하셨사오니 주의 목전에는 천년이 지나간 어제 같으며 밤의 한 순간 같을 뿐이 미니이다 주께서 그들을 홍수처럼 쓸어 가시나이다 그들은 잠깐 자는 것 같으며 아침에 돋는 풀 같으니이다 푸른 아침에 꽃이 피어 자라다가 저녁에는 시들어 마르나이다 우리는 주의 노예 소멸되며 주의 분내심에 놀라나이다 주께서 우리의 죄악을 주의 앞에 놓으시며 우리의 은밀한 죄를 주의 얼굴빛 가운데 두셨사오니 우리의 모든 날이 주의 분노 중에 지나가며 우리의 평생이 순식간에 다하였나이다 우리의 연수가 70이오 간 거라면 80이라도 그 연수의 자랑은 수고와 슬픔뿐이오 신속히 가니 우리가 날아가나이다 누가 주의 노여움의 능력을 알며 누가 주의 진노의 두려움을 알리까 우리에게 우리날 개수함을 가르치사 지혜로운 마음을 얻게 하소서 여하여 돌아오소서 언제까지니까 주의 종들을 불쌍히 여기소서 아침에 주의 인자하심이 우리를 만족하게 하사 우리를 일생 동안 즐겁고 기쁘게 하소서 우리를 괴롭게 하신 날수대로와 우리가 화를 당한 연수대로 우리를 기쁘게 하소서 주께서 행하신 일을 주의 종들에게 나타내시며 주의 영광을 그들의 자손에게 나타내소서 주 우리 하나님의 은총을 우리에게 내리게 하사 우리의 손이 행한 일을 우리에게 견고하게 하소서 우리의 손이 행한 일을 견고하게 하소서 제 152일 10편 91편 지존자의 은밀한 곳에 거주하며 전능자의 그늘 아래에 사는 자여 나는 여와를 향하여 말하기를 그는 나의 비난처여 나의 요세요 내가 의뢰하는 하나님이라 하리니 이는 그가 너를 새 사냥꾼의 울무에서와 심한 전염병에서 건지실 것이므로다 그가 너를 그의 기수로 덮으시리니 내가 그의 날개 아래에 피하리로다 그의 진실함은 방패와 손방패가 되시나니 너는 밤에 찾아오는 공포와 낮에 날아들은 화살과 어두울 때 퍼지는 전염병과 밝을 때 닥쳐오는 재앙을 두려워하지 아니하리로다 천명이 내 왼쪽에서 만명이 내 오른쪽에서 엎드러지나 이 재앙이 내게 가까이 하지 못하리로다 오직 너는 똑똑히 보리니 악인들의 보응을 내가 보리로다 내가 말하기를 여완은 나의 피난처시라 하고 지존자를 너의 거처로 삼았으므로 화가 내게 미치지 못하며 재앙이 내 장막에 가까이 오지 못하리니 그가 너를 위하여 그의 천사들을 명령하사 내 모든 길에서 너를 지키게 하십니다 그들이 그들의 손으로 너를 붙들어 발이 돌에 부딪히지 아니하게 하리로다 내가 사자와 독사를 밟으며 젊은 사자와 뱀을 발로 누르리로다 하나님이 이르시되 그가 나를 사랑한 즉 내가 그를 건지리라 그가 내 이름을 안 즉 내가 그를 높이리라 그가 내게 간구하리니 내가 그에게 응답하리라 그들이 환란당할 때에 내가 그와 함께하여 그를 건지고 영화롭게 하리라 내가 그를 장수하게 하므로 그를 만족하게 하며 나의 구원을 그에게 보이리라 하시도다 10편 92편 안식일의 찬송시 지존자여 시평금과 비파와 수금으로 여호와께 감사하며 주의 이름을 찬양하고 아침마다 주의 인자하심을 알리며 밤마다 주의 성실하심을 베품이 좋으니이다 여호와여 주께서 행하신 일로 나를 기쁘게 하셨으니 주의 손이 행하신 일로 말미암아 내가 높이 외치리이다 여호와여 주께서 행하신 일이 어찌 그리 크신지요 주의 생각이 매우 깊으시니이다 어리석은 자도 알지 못하며 무지한 자도 이를 깨닫지 못하나이다 악인들은 풀같이 자라고 악을 행하는 자들은 다 흥황할지라도 영원히 멸망하리이다 여호와여 주는 영원토록 지존하시니이다 여호와여 주의 원수들은 폐망하리이다 정령 주의 원수들은 폐망하리니 죄악을 행하는 자들은 다 흩어지리이다 그러나 주께서 내 뿔을 들수의 뿔같이 높이셨으며 내게 신선한 기름을 부으셨나이다 내 원수들이 부흥받는 것을 내 눈으로 보며 일어나 나를 치는 행악자들이 보흥받는 것을 내 귀로 들었도다 의인은 종료나무같이 번성하며 레바논의 백향목같이 성장하리로다 이는 여호와의 집에 심겼으며 우리 하나님의 뜰 안에서 번성하리로다 그는 늙어도 여전히 결실하며 진액이 풍족하고 빛이 청청하니 여호와의 정직하심과 나의 바위되심과 그에게는 불의가 없음이 선포되리로다 10편 93편 여호와께서 다스리시니 스스로 권위를 입으셨도다 여호와께서 능력의 옷을 입으시며 띠를 띠셨으므로 세계도 견고 있어서 흔들리지 아니하는도다 주의 보자는 예로부터 견고 있었으며 주는 영원부터 계셨나이다 여호와여 큰 물이 소리를 높였고 큰 물이 그 소리를 높였으니 큰 물이 그 물결을 높이나이다 높이 계신 여호와의 능력은 많은 물소리와 바다의 큰 파도보다 크니이다 여호와여 주의 증거들이 매우 확실하고 거룩함이 주의 집에 합당하니 여호와는 영원 무궁하시리이다 10편 94편 여호와여 복수하시는 하나님이여 복수하시는 하나님이여 빛을 비추어 주소서 세계를 심판하시는 주여 일어나사 교만한 자들에게 마땅한 벌을 주소서 여호와여 악인이 언제까지 악인이 언제까지 개가를 부르니까 그들이 마구 짖거리며 오만하게 떠들며 죄악을 행하는 자들이 다 자만하나이다 여호와여 그들이 주의 백성을 짓밟으며 주의 소유를 권고하게 하며 과부와 낙은애를 죽이며 구하들을 살해하며 말하기를 여호와가 보지 못하며 야곱의 하나님이 알아차리지 못하리라 하나이다 백성 중에 어리석은 자들아 너희는 생각하라 무죄한 자들아 너희가 언제나 죄로울까 귀를 지으신 네가 듣지 아니하시랴 눈을 만드신 네가 보지 아니하시랴 묻 백성을 징벌하시느니 곧 지식으로 사람을 교훈하시니가 징벌하지 아니하시랴 여호와께서는 사람의 생각이 험함을 아시느니라 여호와여 주로부터 징벌을 받으며 주의 법으로 교훈하심을 받는 자가 복이 있나니 이런 사람에게는 혼란의 나를 피하게 하사 악인을 위하여 구덩이를 팔 때까지 평안을 주시리이다 여호와께서는 자기 백성을 버리지 아니하시며 자기의 소유를 외면하지 아니하시리로다 심판이 의로 돌아가리니 마음이 정직한 자가 다 따르리로다 누가 나를 위하여 일어나서 행악자들을 치며 누가 나를 위하여 일어나서 악행하는 자들을 칠까 여호와께서는 내게 도움이 되지 아니하셨다면 내 영혼이 벌써 침묵 속에 잠겼으리로다 여호와여 나의 발이 미끄러진다고 말할 때에 주의 인자하심이 나를 부드셔 싸우며 내 속에 근심이 많을 때에 주의 위안이 내 영혼을 즐겁게 하시나이다 윤례를 빙자하고 제나를 꾸미는 악한 재판장이 어찌 주와 어울리리까 그들이 모여 의인의 영혼을 치려하며 무죄한 자를 정죄하여 피를 흘리려 하나 여호와는 나의 요세이시오 나의 하나님은 내가 피할 반석이시라 그들의 죄악을 그들에게로 되돌리시며 그들의 악으로 말미암아 그들을 끊으시리니 여호와 우리 하나님이 그들을 끊으시리로다 10편 95편 오라 우리가 여호와께 노래하며 우리의 구원의 반석을 향하여 즐거이 외치자 우리가 감사함으로 그 앞에 나아가며 시를 지어 즐거이 그를 노래하자 여호와는 크신 하나님이시오 모든 신들보다 크신 왕이시기 때문이로다 땅의 깊은 곳이 그의 손 안에 있으며 산들의 높은 곳도 그의 것이로다 바다도 그의 것이라 그가 만드셨고 육지도 그의 손이 지으셨도다 오라 우리가 굽혀 경배하며 우리를 지으신 여호와 앞에 무릎을 꿇자 그는 우리의 하나님이시오 우리는 그가 기르시는 백성이며 그의 손이 돌보시는 양이기 때문이라 너희가 오늘 그의 음성을 듣거든 너희는 무리바에서와 같이 또 광야의 맞사에서 지냈던 날과 같이 너희 마음을 완악하게 하지 말자다 그때 너희 조상들이 내가 행한 일을 보고서도 나를 시험하고 조사하였도다 내가 40년 동안 그 세대로 말미암아 근심하여 이르기를 그들은 마음이 미혹된 백성이라 내 길을 알지 못한다 하였도다 그러므로 내가 노하여 맹세하기를 그들은 내 안식에 들어오지 못하리라 하였도다 10편 96편 새 노래로 여호와께 노래하라 온 땅이여 여호와께 노래할지어다 여호와께 노래하여 그의 이름을 송축하며 그의 구원을 날마다 전파할지어다 그의 영광을 백성들 가운데에 그의 기이한 행적을 만민 가운데에 선포할지어다 여호와는 위대하시니 지극히 찬양할 것이요 모든 신들보다 경애할 것이며 만국의 모든 신들은 우상들이지만 여호와께서는 하늘을 지으셨으므로다 전교와 위험이 그의 앞에 있으며 능력과 아름다움이 그의 성소에 있도다 만국의 족속들아 영광과 권능을 여호와께 돌릴지어다 여호와께 돌릴지어다 여호와의 이름에 합당한 영광을 그에게 돌릴지어다 예물을 들고 그의 궁정에 들어갈지어다 아름답고 거룩한 것으로 여호와께 예배할지어다 온 땅이여 그 앞에서 떨지어다 모든 나라 가운데서 이르기를 여호와께서 다스리시니 세계가 굳게 서고 흔들리지 않으리라 그가 만민을 공평하게 심판하시리라 할지로다 하늘은 기뻐하고 땅은 즐거워하며 바다와 거기에 충만한 것이 외치고 밭과 그 가운데 있는 모든 것은 즐거워할지로다 그때 숲의 모든 나무들이 여호와 앞에서 즐거이 노래하리니 그가 임하시되 땅을 심판하러 임하실 것입니다 그가 의로 세계를 심판하시며 그의 진실하심으로 백성을 심판하시리로다 10편 97편 여호와께서 다스리시나니 땅은 즐거워하며 허다한 섬은 기뻐할지어다 구름과 흑암이 그를 둘렀고 의와 궁평이 그의 보좌의 기초로다 불이 그의 앞에서 나와 사방의 대적들을 불사를 신은도다 그의 번개가 세계를 비추니 땅이 보고 떨었도다 산들이 여호와의 앞 곧 온 땅의 주 앞에서 밀랍같이 녹았도다 하늘이 그의 위를 선포하니 모든 백성이 그의 영광을 보았도다 조각한 신상을 섬기며 허무한 것으로 자랑하는 자는 다 수치를 당할 것이라 너희 신들아 여호와께 경배할지어다 여호와여 시온이 주의 심판을 듣고 기뻐하며 유다의 딸들이 즐거워하였나이다 여호와여 주는 온 땅 위에 지존하시고 모든 신들보다 위에 계시니이다 여호와를 사랑하는 너희여 악을 미워하라 그가 그의 성도의 영혼을 보존하사 악인의 손에서 건지시는 이라 의인을 위하여 빛을 뿌리고 마음이 정직한 자를 위하여 기쁨을 뿌리시는도다 의인이여 너희는 여호와로 말미암아 기뻐하며 그의 거룩한 이름에 감사할지어다 시편 98편 시 새 노래로 여호와께 찬송하라 그는 기이한 일을 행하사 그의 오른손과 거룩한 팔로 자기를 위하여 구원을 베푸셨으므로다 여호와께서 그의 구원을 알게 하시며 그의 공의를 문나라의 목전에서 명백히 나타내셔도다 그가 이스라엘의 집에 베푸신 인자와 성실을 기억하셨으므로 땅끝까지 이르는 모든 것이 우리 하나님의 구원을 보았도다 온 땅이여 여호와께 즐거이 소리칠지어다 소리내어 즐겁게 노래하며 찬송할지어다 수금으로 여호와를 노래하라 수금과 음성으로 노래할지어다 나팔과 호각소리로 왕이신 여호와 앞에 즐겁게 소리칠지어다 바다와 거기 충만한 것과 세계와 그 중에 거주하는 자는 다 외칠지어다 여호와 앞에서 큰 물은 박수할지어다 산악이 함께 즐겁게 노래할지어다 그가 땅을 심판하러 입마실 것이므로다 그가 의로 세계를 판단하시며 공평으로 그의 백성을 심판하시리로다 세편 99편 여호와께서 다스리시니 만민이 떨 것이요 여호와께서 구릅 사이에 좌장하시니 땅이 흔들릴 것이로다 시원에 계시는 여호와는 위대하시고 모든 민족보다 높으시도다 주의 크고 두려운 이름을 찬송할지니 그는 거룩하시미로다 능력 있는 왕은 정의를 사랑하느니라 주께서 공의를 견고하게 세우시고 주께서 야곱에게 정의와 공의를 행하시나이다 너희는 여호와 우리 하나님을 높여 그의 발등상 앞에서 경배할지어다 그는 거룩하시도다 그의 제사장들 중에는 모세와론이 있고 그의 이름을 부르는 자들 중에는 사무엘이 있도다 그들이 여호와께 간과하며 응답하셨도다 여호와께서 구름기둥 가운데서 그들에게 말씀하시니 그들은 그가 그들에게 주신 증거와 윤례를 지켰도다 여호와 우리 하나님이여 주께서는 그들에게 응답하셨고 그들의 행안대로 갚기는 하셨으나 그들을 용서하신 하나님이시니이다 너희는 여호와 우리 하나님을 높이고 그 성산에서 예배할지어다 여호와 우리 하나님은 거룩하시미로다 10편 100편 감사의 시 온 땅이여 여호와께 즐거운 찬송을 부를지어다 기쁨으로 여호와를 섬기며 노래하면서 그의 앞에 나아갈지어다 여호와가 우리 하나님이신 줄 너희는 알지어다 그는 우리를 지으신이요 우리는 그의 것이니 그의 백성이여 그의 기르시는 양이로다 감사함으로 그의 문에 들어가며 찬송함으로 그의 궁정에 들어가서 그에게 감사함이여 그의 이름을 송축할지어다 여호와는 선하시니 그의 인자하심이 영원하고 그의 성실하심이 대대에 이르리로다 10편 101편 다위세시 내가 인자와 정의를 노래하겠나이다 여호와여 내가 죽게 찬양하리이다 내가 완전한 길을 주목하오리니 죽게서 어느 때나 내게 임하시겠나이까 내가 완전한 마음으로 내 집 안에서 행하리이다 나는 비천한 것을 내 눈앞에 두지 아니할 것이오 배교자들의 행위를 내가 미워하오리니 나는 그 어느 것도 붙들지 아니하리이다 사악한 마음이 내게서 떠날 것이니 악한 일을 내가 알지 아니하리로다 자기의 이웃을 은근히 헐뜯는 자를 내가 멸할 것이오 눈이 높고 마음이 교만한 자를 내가 용납하지 아니하리로다 내 눈이 이 땅에 충성된 자를 살펴 나와 함께 살게 하리니 완전한 길에 행하는 자가 나를 따르리로다 거짓을 행하는 자는 내 집 안에 거주하지 못하며 거짓말하는 자는 내 목전에 서지 못하리로다 아침마다 내가 이 땅의 모든 악인을 멸하리니 악을 행하는 자는 여호와의 성에서 다 끊어지리로다 10편 102편 고난당한 자가 마음이 상하여 그의 근심을 여호와 앞에 토로하는 기도 여호와여 내 기도를 들으시고 나의 부르짖음을 죽게 상달하게 하소서 나의 괴로운 날에 주의 얼굴을 내게서 숨기지 마소서 주의 귀를 내게 기울이사 내가 부르짖는 날에 속히 내게 응답하소서 내 날이 연기같이 소멸하며 내 뼈가 숯같이 탔음이니이다 내가 음식 먹기도 잊었으므로 내 마음이 풀같이 시들고 말라버려 싸우며 나의 탄식 소리로 말미암아 나의 살이 뼈에 붙었나이다 나는 광야의 올빼미 같고 황폐한 곳의 부엉이 같이 되어우며 내가 밤을 새우니 지붕 위에 외로운 참새 같으니이다 내 원수들이 종일 날을 비방하며 내게 대항하여 미칠 듯이 날뛰는 자들이 나를 가리켜 맹세하나이다 내가 밤을 새우니 지붕 위에 외로운 참새 같으니이다 내 원수들이 종일 날을 비방하며 내게 대항하여 미칠 듯이 날뛰는 자들이 나를 가리켜 맹세하나이다 나는 재를 양식같이 먹으며 나는 눈물 섞인 물을 마셨나이다 주의 분노와 진노로 말미암음이라 주께서 나를 들어서 던지셨나이다 내 날이 기울어지는 그림자 같고 내가 풀에 시들어짐 같으니이다 여하여 주는 영원히 계시고 주에 대한 기억은 대대의 일일이다 주께서 일어나사 시온을 국률이 여기시리니 지금은 그에게 은혜를 베푸실때라 정한 기한이 다가오미니이다 주의 종들이 시온의 돌들을 줄고하며 그의 티끌도 은혜를 받나이다 이에 문나라가 여하의 이름을 경애하며 이 땅의 모든 왕들이 주의 영광을 경애하리니 여하께서 시온을 건설하시고 그의 영광 중에 나타나셨습니다 여하께서 빈궁한자의 기도를 돌아보시며 그들의 기도를 멸시하지 아니하셨도다 이 일이 장례세대를 위하여 기록되리니 창조함을 받을 백성이 여하를 찬양하리로다 여하께서 그의 높은 송소에서 굽어보시며 하늘에서 땅을 살펴보셨으니 이는 갇힌 자의 탄식을 들으시며 죽이기로 정한 자를 해방하사 여하의 이름을 시온해서 그 영예를 예루살렘에서 선포하게 하려 하십니다 그때 민족들과 나라들이 함께 모여 여하를 섬기리로다 그가 내 힘을 중도에 쇄약하게 하시며 내 날을 짧게 하셨도다 나의 말이 나의 하나님이여 나의 중년의 날을 데려가지 마옵소서 주의 연대는 대대 무궁하니이다 주께서 옛적에 땅의 기초를 놓으셔 싸우며 하늘도 주의 손으로 지으신 바니이다 천지는 없어지려니와 주는 영존하시겠고 그것들은 다 옷같이 날그리니 의복같이 바꾸시면 바뀌려니와 주는 한결같으시고 주의 연대는 무궁하리이다 주의 종들의 자손은 항상 안전히 거주하고 그의 후손은 주 앞에 굳게 서리이다 하였도다 제 153일 10편 103편 다위세시 내 영혼아 여하를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여하를 송축하며 그의 모든 은택을 잊지 말지하다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 국률로 관을 씌우시며 좋은 것으로 내 소월을 만족하게 하사 내 청추를 독수리같이 새롭게 하시는도다 여하께서 공유로운 일을 행하시며 억압당하는 모든 자를 위하여 심판하시는도다 그의 행위를 모세에게 그의 행사를 이스라엘 자손에게 알리셨도다 여하는 국률이 많으시고 은혜로우시며 노하기를 더대하시고 인자하심이 풍부하시도다 자주 경책하지 아니하시며 노를 영원히 품지 아니하시리로다 우리의 죄를 따라 우리를 처벌하지는 아니하시며 우리의 죄악을 따라 우리에게 그대로 갚지는 아니하셨으니 이는 하늘이 땅에서 높음같이 그를 경유하는 자에게 그의 인자하심이 크시미로다 동의서에서 먼 것같이 우리의 죄가를 우리에게서 멀리 옮기셨으며 아버지가 자식을 극률이 여김같이 여하께서는 자기를 경유하는 자를 극률이 여기시나니 이는 그가 우리의 체질을 아시며 우리가 단지 먼지 뿐임을 기억하시미로다 인생은 그날이 풀과 같으며 그 영화가 둘의 꽃과 같도다 그것은 바람이 지나가면 없어지라니 그 있던 자리도 다시 알지 못하거니와 여하의 인자하심은 자기를 경유하는 자에게 영원부터 영원까지 이르며 그의 의인은 자손의 자손에게 이르리니 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다 여하께서 그의 보자를 하늘에 세우시고 그의 왕꾼으로 만유를 다스리시도다 능력이 있어 여하의 말씀을 행하며 그의 말씀의 소리를 듣는 여하의 천사들이여 여하를 송축하라 그에게 수종들며 그의 뜻을 행하는 모든 천군이여 여하를 송축하라 여하의 지의심을 받고 그가 다스리시는 모든 곳에 있는 너이여 여하를 송축하라 내 영원아 여하를 송축하라 10편 104편 내 영원아 여하를 송축하라 여하 나의 하나님이여 주는 심이 위대하시며 존귀와 권위로 옷 입으셨나이다 주께서 옷을 입음같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역자를 삼으시며 땅의 기초를 놓으사 영원히 흔들리지 아니하게 하셨나이다 오수로 덮음같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸지지시니 물은 도망하며 주의 오래소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 둘나귀들도 해가라며 공중의 새들도 그 가에서 깃들이며 나뭇가지 사이에서 지저귀는 도다 그가 그의 누각에서부터 산에 물을 부어주시니 주께서 하시는 일의 결실이 땅을 만족시켜 주는 도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다 여호와의 나무에는 물이 흡족하며 곧 그가 심으신 레바는 백향목 들이로다 새들이 그 속에 깃들이며 학은 잣나무로 집을 삶는도다 높은 산들은 산량을 위하며 바위는 너구리의 피난처로다 여호와께서 달로 절귀를 정하시며 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 삼림의 모든 짐승이 기어나온 아이다 젊은 사자들은 그들의 먹이를 쫓아 부르지지며 그들의 먹이를 하나님께 구하다가 해가 돋으면 물러가서 그들의 구울 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는 도다 여호와여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득하니이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하니이다 그곳에는 배들이 다니며 주께서 지으신 리워야단이 그 속에서 노나이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낯을 숨기신 즉 그들이 떨고 주께서 그들의 호흡을 거두신 즉 그들은 주거 먼지로 돌아가나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다 여호와의 영광이 영원히 계속할지며 여호와는 자신께 사행하시는 일들로 말미암아 즐거워하시리로다 그가 땅을 보신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는도다 내가 평생도록 여호와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여호와로 말미암아 즐거워하리로다 죄인들을 땅에서 소멸하시며 악인들을 다시 잊지 못하게 하시리로다 내 영혼아 여호와를 송축하라 할렐루야 10편 105편 여호와께 감사하고 그의 이름을 불러아래며 그가 하는 일을 만민 중에 알게 할지어다 그에게 노래하며 그를 찬양하며 그의 모든 기이한 일들을 말할지어다 그의 거룩한 이름을 자랑하라 여호와를 구하는 자들은 마음이 즐거울지어다 여호와와 그의 능력을 구할지어다 그의 얼굴을 항상 구할지어다 그의 종 아브라함의 후손 고택하신 야곱의 자손 너희는 그가 행하신 기적과 그의 이적과 그의 입의 판단을 기억할지어다 그는 여호와 우리의 하나님이시라 그의 판단이 온 땅에 있도다 그는 그의 언약 곧 천대에 걸쳐 명량하신 말씀을 영원히 기억하셨으니 이것은 아브라함과 맺은 언약이고 이삭에게 하신 맹세이며 야곱에게 세우신 윤례 곧 이스라엘에게 하신 영원한 언약이라 이르시기를 내가 가난한 땅을 내게 주어 너희에게 할당된 소유가 되게 하리라 하셨도다 그때 그들의 사람 수가 적어 그 땅의 나그레가 되었고 이 족속에게서 저 족속에게로 이 나라에서 다른 민족에게로 떠돌아다녔도다 그러나 그는 사람이 그들을 억압하는 것을 용납하지 아니하시고 그들로 말미암아 왕들을 꾸짖어 이르시기를 나의 기름 부은 자를 손대지 말며 나의 선지자들을 헤아지 말라 하셨도다 그가 또 그 땅에 기근이 들게 하사 그들이 의지하고 있는 양식을 다 끊으셨도다 그가 한 사람을 앞서 보내셨으며 요셉이 종으로 팔렸도다 그의 반은 착고를 차고 그의 몸은 쇠사슬에 매였으니 곧 여호와의 말씀이 응할 때까지라 그의 말씀이 그를 단련하였도다 왕이 사람을 보내어 그를 석방하미여 묻 백성의 통치자가 그를 자유롭게 하였도다 그를 그의 집의 주관자로 삼아 그의 모든 소위를 관리하게 하고 그의 뜻대로 모든 신화를 다스리며 그의 지혜로 장로들을 교훈하게 하였도다 이에 이소라엘이 애굽에 들어가며 야굽이 함의 땅의 나그네가 되었도다 요하께서 자기의 백성을 크게 번성하게 하사 그의 대적들보다 강하게 하셨으며 또 그 대적들의 마음이 변하게 하여 그의 백성을 미워하게 하시며 그의 종들에게 교활하게 행하게 하셨도다 그리하여 그는 그의 종 모세와 그의 택하신 아론을 보내시니 그들이 그들의 백성 중에서 요하의 표적을 보이고 함의 땅에서 증조들을 행하였도다 요하께서 흑암을 보내서 그곳을 어둡게 하셨으나 그들은 그의 말씀을 지키지 아니하였도다 그들의 물도 변하여 피가 되게 하사 그들의 물고기를 죽이셨도다 그 땅에 개구리가 많아져서 왕의 궁실에도 있었도다 요하께서 말씀하신 즉 파리대가 오며 그들의 온 용토에 이가 생겼도다 비대신 우박을 내리시며 그들의 땅에 화염을 내리셨도다 그들의 포도나무와 무화과나무를 치시며 그들의 지경에 있는 나무를 찌끄셨도다 요하께서 말씀하신 즉 황충과 수많은 메뚜기가 몰려와 그들의 땅에 있는 모든 채소를 먹으며 그들의 밭에 있는 열매를 먹었도다 또 요하께서 그들의 기력이 시작인 그 땅에 모든 장자를 치셨도다 마침내 그들을 인도하여 은금을 가지고 나오게 하시니 그의 집화 중에 비틀거리는 자가 하나도 없었도다 그들이 떠날 때 애굽이 기뻐하였으니 그들이 그들을 두려워하미로다 요하께서 낮에는 구름을 펴사 덮개를 삼으시고 밤에는 불로 밝히셨으며 그들이 구한 중 매출하기를 가져오시고 또 하늘의 양식으로 그들을 만족하게 하셨도다 반석을 여신 즉 물이 흘러나와 마른 땅에 강같이 흘렀으니 이는 그의 거룩한 말씀과 그의 종 아브라함을 기억하셨으미로다 그의 백성이 즐겁게 나오게 하시며 그의 택한 자는 노래하며 나오게 하시고 여러 나라의 땅을 그들에게 주시며 민족들이 수고한 것을 소유로 가지게 하셨으니 이는 그들이 그의 윤례를 지키고 그의 율법을 따르게 하려 하시미로다 할렐루야 10편 106편 할렐루야 여호와께 감사하라 그는 선하시며 그 인자하심이 영원하미로다 누가능히 여호와의 권능을 다 말하며 주께서 받으실 찬양을 다 선포하리야 정의를 지키는 자들과 항상 공의를 행하는 자는 복이 있도다 여호와여 주의 백성에게 베푸시는 은혜로 나를 기억하시며 주의 구원으로 나를 돌보사 내가 주의 택하신 자가 형통함을 보고 주의 나라의 기쁨을 나누어 가지게 하사 주의 유산을 자랑하게 하소서 우리가 우리의 조상들처럼 범죄하여 사악을 행하며 악을 지었나이다 우리의 조상들이 애굽에 있을 때 주의 기이한 일들을 깨닫지 못하며 주의 크신 인자를 기억하지 아니하고 바다 곧 홍해에서 거역하였나이다 그러나 여호와께서는 자기의 이름을 위하여 그들을 구원하셨으니 그의 큰 권능을 만인이 알게 하려 하시미로다 이에 홍해를 꾸지지시니 곧 마르니 그들을 인도하여 바다 건너가기를 마치 광야를 지나감 같게 하사 그들을 그 미워하는 자의 손에서 구원하시며 그 원수의 손에서 구원하셨고 그들의 대적들은 물로 덮으심해 그들 중에서 하나도 살아남지 못하였도다 이에 그들이 그의 말씀을 믿고 그를 찬양하는 노래를 불렀도다 그러나 그들은 그가 행하신 일을 곧 잊어버리며 그의 가르침을 기다리지 아니하고 광야에서 욕심을 크게 내며 사막에서 하나님을 시험하였도다 그러므로 여호와께서는 그들이 요구한 것을 그들에게 주셨을지라도 그들의 영혼은 쇄악하게 하셨도다 그들이 진영에서 모세와 여호와의 고룩한 자아론을 질투하며 땅이 갈라져 다단을 삼키며 아비람의 당을 덮었고 불이 그들의 당에 붙으며 화염이 악인들을 살랬도다 그들이 호랩에서 송아지를 만들고 부어 만든 우상을 경배하여 자기 영광을 풀먹는 소의 형상으로 바꾸었도다 애굽에서 큰일을 행하신 그의 구원자 하나님을 그들이 잊었나니 그는 함의 땅에서 기사와 홍해에서 놀랄만한 일을 행하신 이시로다 그러므로 여호와께서 그들을 멸하리라 하셨으나 그가 택하신 모세가 그 어려움 가운데에서 그의 앞에 서서 그의 노를 돌이켜 멸하시지 아니하게 하였도다 그들이 그 기쁨의 땅을 멸시하며 그 말씀을 믿지 아니하고 그들의 장막에서 원망하며 여호와의 음성을 듣지 아니하였도다 이러므로 그가 그의 손을 들어 그들에게 맹세하기를 그들이 광야에 엎드러지게 하고 또 그들의 후손을 못백성 중에 엎드러뜨리며 여러 나라로 흩어지게 하리라 하셨도다 그들이 또 부월의 발과 연합하여 죽은 자에게 제사한 음식을 먹어서 그 행위로 주를 격노하게 함으로써 재앙이 그들 중에 크게 유행하였도다 그때 비나스가 일어서서 중재하니 이에 재앙이 그쳤도다 이 일이 그의 의로 인정되었으니 대대로 영원까지로다 그들이 또 무리바물에서 여호와를 노하시게 하였으므로 그들 때문에 재난이 모세에게 이르렀나니 이는 그들이 그의 뜻을 거역함으로 말미암아 모세가 그의 입술로 망령되이 말하였으므로다 그들은 여호와께서 멸하라고 말씀하신 그 이방 민족들을 멸하지 아니하고 그 이방 나라들과 섞여서 그들의 행위를 배우며 그들의 우상들을 섬김으로 그것들이 그들에게 울무가 되었도다 그들이 그들의 자녀를 악귀들에게 희생제물로 바쳤도다 무제한 피 곧 그들의 자녀의 피를 흘려 가나 아래 우상들에게 제사함으로 그 땅이 피로 더러워졌도다 그들은 그들의 행위로 더러워지니 그들의 행동이 음탕하도다 그러므로 여호와께서 자기 백성에게 맹렬히 노하시며 자기의 유업을 미워하사 그들을 이방 나라의 손에 넘기시며 그들을 미워하는 자들이 그들을 다스렸도다 그들이 원수들의 압박을 받고 그들의 수화에 복종하게 되었도다 여호와께서 여러 번 그들을 건지시나 그들은 교묘하게 거역하며 자기 대학으로 말미암아 나자짐을 당하였도다 그러나 여호와께서 그들의 부르지짐을 들으실 때에 그들의 고통을 돌보시며 그들을 위하여 그의 언약을 기억하시고 그 크신 인자하심을 따라 뜻을 돌이키사 그들을 사로잡은 모든 자에게서 극률이 여김을 받게 하셨도다 여호와 우리 하나님이여 우리를 구원하사 여러 나라로부터 모으시고 우리가 주의 거룩하신 이름을 감사하며 주의 영예를 찬양하게 하소서 여호와 이스라엘의 하나님을 영원부터 영원까지 찬양할지어다 모든 백성들아 아멘할지어다 할렐루야 제 154일 시편 107편 여호와께 감사하라 그는 선하심여 그 인자하심이 영원하미로다 여호와의 속량을 받은 자들은 이같이 말할지어다 여호와께서 대적의 손에서 그들을 속량하사 동서남북 각 지방에서부터 모으셨도다 그들이 광야 사막길에서 방황하며 거주할 성업을 찾지 못하고 줄이고 목이 말라 그들의 영혼이 그들 안에서 피곤하였도다 이에 그들이 근심중에 여호와께 부르짖음에 그들의 고통에서 건지시고 또 바른 길로 인도하사 거주할 성업에 이르게 하셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 그가 사모하는 영원에게 만족을 주시며 줄인 영원에게 좋은 것으로 채워 주시미로다 사람이 흑암과 사망의 그늘에 앉으며 권고와 쇠사슬의 매임은 하나님의 말씀을 거역하며 지존자의 뜻을 멸시합니다 그러므로 그가 고통을 주어 그들의 마음을 겸손하게 하셨으니 그들이 엎드러져도 돕는 자가 없었도다 이에 그들이 그 환란 중에 여호와께 부르짖음에 그들의 고통에서 구원하시되 흑암과 사망의 그늘에서 인도하여 내시고 그들의 얽어맨 줄을 끊으셨도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 그가 눈물을 깨뜨리시며 쇠빗장을 꺾으셨으미로다 미련한 자들은 그들의 죄악의 길을 따르고 그들의 악을 범하기 때문에 고난을 받아 그들은 그들의 모든 음식물을 싫어하게 되어 사망의 문에 이르렀도다 이에 그들이 그들의 고통 때문에 여호와께 부르짖음에 그가 그들의 고통에서 그들을 구원하시되 그가 그의 말씀을 보내어 그들을 고치시고 위험한 지경에서 건지시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 감사제를 드리며 노래하여 그가 행하신 일을 선포할지로다 배들을 바다에 띄우며 큰 물에서 일을 하는 자는 여호와께서 행하신 일들과 그의 기이한 일들을 깊은 바다에서 보나니 여호와께서 명령하신 즉 광풍이 일어나 바다 물결을 일으키는도다 그들이 하늘로 솟구쳤다가 깊은 곳으로 내려가나니 그 위험 때문에 그들의 영혼이 녹는도다 그들이 이리저리 구르며 취한 자같이 비틀거리니 그들의 모든 지각이 혼돈 속에 빠지는도다 이에 그들이 그들의 고통 때문에 여호와께 부르지지매 그가 그들의 고통에서 그들을 인도하여 내시고 광풍을 고요하게 하사 물결도 잔잔하게 하시는도다 그들이 평안함으로 말미암아 기뻐하는 중에 여호와께서 그들이 바라는 항구로 인도하시는도다 여호와의 인자하심과 인생에게 행하신 기적으로 말미암아 그를 찬송할지로다 백성의 모임에서 그를 높이며 장로들의 자리에서 그를 찬송할지로다 여호와께서는 강이 변하여 광야가 되게 하시며 샘이 변하여 마른 땅이 되게 하시며 그 주민의 악으로 말미암아 옥토가 변하여 염전이 되게 하시며 또 광야가 변하여 못이 되게 하시며 마른 땅이 변하여 샘물이 되게 하시고 줄인자들로 거기에 살게 하사 그들이 거주할 성업을 준비하게 하시고 밭에 파종하며 포도원을 재배하여 풍성한 소출을 거두게 하시며 또 복을 주사 그들이 크게 번성하게 하시고 그의 가축이 감소하지 아니하게 하실지라도 다시 압박과 재난과 우한을 통하여 그들의 수를 줄이시며 낮추시는도다 여호와께서 고관들에게는 능력을 쏟아 부으시고 길 없는 황야에서 유리하게 하시나 궁핍한 자는 그의 고통으로부터 건져주시고 그의 가족을 양때같이 지켜주시나니 정직한 자는 보고 기뻐하며 모든 사악한 자는 자기 입을 봉하리로다 지혜 있는 자들은 이러한 일들을 지켜보고 여호와의 인자하심을 깨달으리로다 시편 108편 다위세 찬송시 하나님이여 내 마음을 정하여 싸우니 내가 노래하며 나의 마음을 다하여 찬양하리로다 비파야 수구마 깰지어다 내가 새벽을 깨우리로다 여호와여 내가 만민 중에서 죽게 감사하고 문나라 중에서 주를 찬양하오리니 주의 인자하심이 하늘보다 높으시며 주의 진실은 궁창에까지 이르나이다 하나님이여 주는 하늘 위에 높이 들리시며 주의 영광이 온 땅에서 높임받으시기를 원하나이다 주께서 사랑하시는 자들을 건지시기 위하여 우리에게 응답하사 오른손으로 구원하소서 하나님이 그의 성소에서 말씀하시되 내가 기뻐하리라 내가 세겸을 나누며 숫꽃골짜기를 측량하리라 길러하시 내 것이요 문하세도 내 것이며 에브라임은 내 머리의 투구여 유다는 나의 규이며 모합은 내 목욕통이라 에돔에는 내 신발을 벗어 던질지며 블레셋 위에서 내가 외치리라 하셨도다 누가 나를 이끌어 견고한 성으로 인도해 드리며 누가 나를 에돔으로 인도할꼬 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리의 군대들과 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛됨이니이다 우리가 하나님을 의지하고 용감히 행하리니 그는 우리의 대적들을 밟으실 자의심이로다 10편 109편 다위세시 인도자를 따라 부르는 노래 내가 찬양하는 하나님이여 잠잠하지 마옵소서 그들의 악한 입과 거짓은 입을 열어 나를 치며 속이는 혀로 내게 말하며 또 미워하는 말로 나를 두르고 까닥없이 나를 공격하였음이니이다 나는 사랑하나 그들은 도리어 나를 대적하니 나는 기도할 뿐이라 그들이 악으로 나의 선을 갚으며 미워함으로 나의 사랑을 갚아싸오니 악인이 그를 다스리게 하시며 사탄이 그의 오른쪽에 서게 하소서 그가 심판을 받을 때의 죄인이 되어 나오게 하시며 그의 기도가 죄로 변하게 하시며 그의 연수를 잡게 하시며 그의 직분을 타인이 빼앗게 하시며 그의 자녀는 고아가 되고 그의 아내는 과부가 되며 그의 자녀들은 유리하며 구걸하고 그들의 황폐한 집을 떠나 빌어먹게 하소서 고리대금하는 자가 그의 소유를 다 빼앗게 하시며 그가 수고한 것을 낯선 사람이 탈취하게 하시며 그에게 인해를 베풀 자가 없게 하시며 그의 고아에게 은해를 베풀 자도 없게 하시며 그의 자손이 끊어지게 하시며 후대에 그들의 이름이 지워지게 하소서 여호와는 그의 조상들의 죄악을 기억하시며 그의 어머니의 죄를 지워버리지 마시고 그 죄악을 항상 여호와 앞에 있게 하사 그들의 기억을 땅에서 끊으소서 그가 인자를 베풀 일을 생각하지 아니하고 가난하고 궁핍한 자와 마음이 상한 자를 핍박하여 죽이려 하였기 때문이니이다 그가 저주하기를 좋아하더니 그것이 자기에게 임하고 축복하기를 기뻐하지 아니하더니 복이 그를 멀리 떠났으며 또 저주하기를 온입듯하더니 저주가 물같이 그의 몸속으로 들어가며 기름같이 그의 뼛속으로 들어간 나이다 저주가 그에게는 입는 옷 같고 항상 띠는 띠와 같게 하소서 이는 나의 대적들이 곧 내 영혼을 대적하여 악담하는 자들이 여호와께 받는 보응이니이다 그러나 주여와여 주의 이름으로 말미암아 나를 선대하소서 주의 인자하심이 선하시오니 나를 건지소서 나는 가난하고 궁핍하여 나의 중심이 상함이니이다 나는 석양 그림자같이 지나가고 또 메뚜기같이 불려가오며 금식함으로 내 무릎이 흔들리고 내 육체는 수척하오며 나는 또 그들의 비방거리라 그들이 나를 보며 머리를 흔드나이다 여호와 나의 하나님이여 나를 도우시며 주의 인자하심을 따라 나를 구원하소서 이것이 주의 손이 하신 일인 줄을 그들이 알게 하소서 주여와께서 이를 행하셨나이다 그들은 내게 저주하여도 주는 내게 복을 주소서 그들은 일어날 때 수치를 당할지라도 주의 종은 즐거워하리이다 나의 대적들이 욕을 옷입듯하게 하시며 자기 수치를 거독같이 입게 하소서 내가 입으로 여호와께 크게 감사하며 많은 사람 중에서 찬송하리니 그가 궁핍한 자의 오른쪽에 서사 그의 영혼을 심판하려 하는 자들에게서 구원하실 것이므로다 시편 110편 다위세시 여호와께서 내 주에게 말씀하시기를 내가 내 원수들로 내 발판이 되게 하기까지 너는 내 오른쪽에 앉아 있으라 하셨도다 여호와께서 시원에서부터 주의 권능의 귀를 내 보내시리니 주는 원수들 중에서 다스리소서 주의 권능의 날에 주의 백성이 거룩한 옷을 입고 즐거이 헌신하니 새벽이슬 같은 주의 청년들이 죽게 나오는도다 여호와는 맹세하고 변하지 아니하시리라 이르시기를 너는 멸기세댁의 서열을 따라 영원한 제사장이라 하셨도다 주의 오른쪽에 계신 주께서 그의 노하시는 날에 왕들을 쳐서 깨뜨리실 것이라 문나라를 심판하여 시체로 가득하게 하시고 여러 나라의 머리를 쳐서 깨뜨리시며 길가에 신의 물을 마심으로 그의 머리를 드시리로다 시편 111편 할렐루야 내가 정직한 자들의 모임과 회중 가운데에서 전심으로 여호와께 감사하리로다 여호와께서 행하시는 일들이 크시오니 이를 즐거워하는 자들이 다 기리는도다 그의 행하시는 일이 존귀하고 어미하며 그의 의가 영원히 서있도다 그의 기적을 사람이 기억하게 하셨으니 여호와는 은혜로우시고 자비로우시도다 여호와께서 자기를 경유하는 자들에게 양식을 주시며 그의 언약을 영원히 기억하시리로다 그가 그들에게 문나라의 기업을 주사 그가 행하시는 일의 능력을 그들에게 알리셨도다 그의 손이 하는 일은 진실과 정의이며 그의 법도는 다 확실하니 영원 무궁토록 정하신 바여 진실과 정의로 행하신 바로다 여호와께서 그의 백성을 속량하시며 그의 언약을 영원히 세우셨으니 그의 이름이 거룩하고 지존하시도다 여호를 경유하미 지혜의 근본이라 그의 계명을 지키는 자는 다 훌륭한 지각을 가진 자이니 여호를 찬양하미 영원히 계속되리로다 10편 112편 할렐루야 여호를 경유하며 그의 계명을 크게 즐거워하는 자는 복이 있도다 그의 후손이 땅에서 강성하며 정직한 자들의 후손에게 복이 있으리로다 부하재물이 그의 집에 있으며 그의 공의가 영구히 서 있으리로다 정직한 자들에게는 흑암 중에 빛이 일어나나니 그는 자비롭고 극률이 많으며 의로운 이로다 은혜를 베풀며 구워주는 자는 잘 되나니 그 일을 정의로 행하리로다 그는 영원히 흔들리지 아니하미여 의인은 영원히 기억들이로다 그는 흉한 소문을 두려워하지 아니하미여 여호를 의뢰하고 그의 마음을 굳게 정하였도다 그의 마음이 견고하여 두려워하지 아니할 것이라 그의 대적들이 받는 보응을 마침내 보리로다 그가 재물을 흩어 빈궁한 자들에게 주었으니 그의 의가 영구히 있고 그의 뿔이 영광 중에 들리리로다 악인은 이를 보고 한탄하여 이를 갈면서 소멸들이니 악인들의 욕망은 사라지리로다 10편 113편 할렐루야 여호와의 종도라 찬양하라 여호와의 이름을 찬양하라 이제부터 영원까지 여호와의 이름을 찬송할지로다 해돋는 데에서부터 해지는 데까지 여호와의 이름이 찬양을 받으시리로다 여호와는 모든 나라보다 높으시며 그의 영광은 하늘보다 높으시도다 여호와 우리 하나님과 같은 이가 누구리요 높은 곳에 앉으셨으나 스스로 낮주사 천지를 살피시고 가난한 자를 먼지 더미에서 일으키시며 궁핍한 자를 걸음더미에서 들어세워 지도자들 곧 그의 백성의 지도자들과 함께 세우시며 또 임신하지 못하던 여자를 집에 살게 하사 자녀들을 즐겁게 하는 어머니가 되게 하시는도다 할렐루야 10편 114편 이스라엘의 애굽에서 나오며 야굽의 집안이 언어가 다른 민족에게서 나올 때에 요다는 여호와의 송소가 되고 이스라엘은 그의 영토가 되었도다 바다가 보고 도망하며 요다는 물러갔으니 산들은 순양들 같이 뛰놀며 작은 산들은 어린 양들 같이 뛰었도다 바다야 내가 도망하면 어찌하미며 요단아 내가 물러가면 어찌하미가 너희 산들아 순양들 같이 뛰놀며 작은 산들아 어린 양들 같이 뛰놀면 어찌하미가 땅이여 너는 주 앞 곧 야굽의 하나님 앞에서 떨지어다 그가 반성을 쳐서 몸물이 되게 하시며 차돌로 세물이 되게 하셨도다 10편 115편 여호와여 영광을 우리에게 돌리지 마옵소서 우리에게 돌리지 마옵소서 오직 주는 인자하시고 진실하심으로 주의 이름에만 영광을 돌리소서 어찌하여 문나라가 그들의 하나님이 이제 어디 있느냐 말하게 하리이까 오직 우리 하나님은 하늘에 계셔서 원하시는 모든 것을 행하셨나이다 그들의 우상들은 은과 금이요 사람이 손으로 만든 것이다 입이 있어도 말하지 못하며 눈이 있어도 보지 못하며 귀가 있어도 듣지 못하며 코가 있어도 냄새 맡지 못하며 손이 있어도 만지지 못하며 발이 있어도 걷지 못하며 목구멍이 있어도 작은 소리조차 내지 못하느니라 우상들을 만드는 자들과 그것을 의지하는 자들이 다 그와 같으리로다 이스라엘아 여와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 아론의 집이여 여와를 의지하라 그는 너희의 도움이시오 너희의 방패시로다 여와를 경유하는 자들아 너희는 여와를 의지하여라 그는 너희의 도움이시오 너희의 방패시로다 여왁께서 우리를 생각하사 복을 주시되 이스라엘 집에도 복을 주시고 아론의 집에도 복을 주시며 높은 사람이나 낮은 사람을 막론하고 여와를 경유하는 자들에게 복을 주시리로다 10. 116. 여호와께서 내 음성과 내 강구를 들으심으로 내가 그를 사랑하는도다. 11. 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고 수월의 고통의 내게 이름으로 내가 혼란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서하였도다. 12. 여호와는 은혜로우시며 의로우시며 우리 하나님은 극률이 많으시도다. 여호와께서는 순진한 자를 지키시나니 내가 어려울 때 나를 구원하셨도다. 13. 내 영혼아 내 평안함으로 돌아갈지어다. 여호와께서 너를 후대하시미로다. 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건지셨나이다. 14. 내가 생명이 있는 땅에서 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다. 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다. 15. 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까. 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 서원을 여호와께 갚으리로다. 15. 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다. 여호와여 나는 진실로 주의 종이오 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다. 15. 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다. 내가 여호와께 서원한 것을 그의 모든 백성이 보는 앞에서 내가 지키리로다. 16. 예루살렘아 내 한가운데에서 곧 여호와의 성전 뜰에서 지키리로다. 할렐루야. 17. 너희 모든 나라들아 여호와를 찬양하며 너희 모든 백성들아 그를 찬송할지어다. 우리에게 향하신 여호와의 인자하심이 크시고 여호와의 진실하심이 영원하미로다. 할렐루야. 17. 여호와께 감사하라. 그는 선하심여 그의 인자하심이 영원하미로다. 이제 이스라엘은 말하기를 그의 인자하심이 영원하다 할지로다. 이제 아론의 집은 말하기를 그의 인자하심이 영원하다 할지로다. 18. 이제 여호와를 경유하는 자는 말하기를 그의 인자하심이 영원하다 할지로다. 내가 고통 중에 여호와께 부르짖었더니 여호와께서 응답하시고 나를 넓은 곳에 세우셨도다. 19. 여호와는 내 편이시라 내가 두려워하지 아니하리니 사람이 내게 어찌할까. 여호와께서 내 편이 되사 나를 돕는 자들 중에 계시니 그러므로 나를 미워하는 자들에게 보응하시는 것을 내가 보리로다. 20. 여호와께 피하는 것이 사람을 신뢰하는 것보다 나으며 여호와께 피하는 것이 고관들을 신뢰하는 것보다 낫도다. 문나라가 나를 애워쌌으니 내가 여호와의 이름으로 그들을 끊으리로다. 그들이 벌들처럼 나를 애워쌌으나 가시덤불에 불같이 타 없어졌나니 내가 여호와의 이름으로 그들을 끊으리로다. 21. 너는 나를 밀쳐 넘어뜨리려 하였으나 여호와께서는 나를 도우셨도다. 여호와는 나의 능력과 찬송이시오 또 나의 구원이 되셨도다. 의인들의 장막에는 기쁜 소리 구원의 소리가 있으며 여호와의 오른손이 권능을 베푸시며 여호와의 오른손이 높이 들렸으며 여호와의 오른손이 권능을 베푸시는도다. 22. 내가 죽지 않고 살아서 여호와께서 하시는 일을 선포하리로다. 여호와께서 나를 심히 경책하셨어도 죽음에는 넘어지지 아니하셨도다. 23. 내게 의의 문들을 열지하다. 내가 그리로 들어가서 여호와께 감사하리로다. 이는 여호와의 문이라 의인들이 그리로 들어가리로다. 주께서 내게 응답하시고 나의 구원이 되셨으니 내가 주께 감사하리이다. 24. 건축자가 버린 돌이 짐 모퉁이의 머리돌이 되었나니 이는 여호와께서 행하신 것이오 우리 눈에 기이한 바로다. 이날은 여호와께서 정하신 것이라 이날에 우리가 즐거워하고 기뻐하리로다. 25. 여호와여 구하옵나니 이제 구원하소서. 여호와여 우리가 구하옵나니 이제 형통하게 하소서. 여호와의 이름으로 오는 자가 복이 있으며 우리가 여호와의 집에서 너희를 축복하였도다. 25. 여호와는 하나님이시라. 그가 우리에게 빛을 비추셨으니 밧줄로 절기재물을 재단뿔에 멜지하다. 주는 나의 하나님이시라. 내가 주께 감사하리이다. 주는 나의 하나님이시라. 내가 주를 높이리이다. 여호와께 감사하라. 그는 선하시며 그의 인자하심이 영원하미로다. 25. 행위가 온전하여 여호와의 율법을 따라 행하는 자들은 복이 있으며 여호와의 증거들을 지키고 전심으로 여호와를 구하는 자는 복이 있도다. 참으로 그들은 불의를 행하지 아니하고 주의 도를 행하는 도다. 26. 주께서 명령하사 주의 법도를 잘 지키게 하셨나이다. 내 길을 굳게 정하사 주의 윤례를 지키게 하소서. 내가 주의 모든 계명에 주의할 때에는 부끄럽지 아니하리이다. 내가 주의 의로운 판단을 배울 때에는 정직한 마음으로 주께 감사하리이다. 27. 내가 주의 윤례들을 지키오리니 나를 아주 버리지 마옵소서. 청년이 무엇으로 그의 행세를 깨끗하게 하리이까 주의 말씀만 지킬 따름이니이다. 28. 내가 전심으로 주를 찾아 싸우니 주의 계명에서 떠나지 말게 하소서. 내가 주께 범죄하지 아니하리 하여 주의 말씀을 내 마음에 두었나이다. 찬송을 받으실 주여호하여 주의 윤례들을 내게 가르치소서. 29. 주의 입에 모든 규례들을 나의 입술로 선포하였으며 내가 모든 재물을 즐거워함같이 주의 증거들의 도를 즐거워하였나이다. 30. 내가 주의 법도들을 작은 소리로 읊조리며 주의 길들에 주의하며 주의 윤례들을 즐거워하며 주의 말씀을 잊지 아니하리이다. 31. 주의 종을 후대하여 살게 하소서. 그리하시면 주의 말씀을 지키리이다. 32. 내 눈을 열어서 주의 율법에서 놀라운 것을 보게 하소서. 나는 땅에서 낙은해가 되어쌓으니 주의 계명들을 내게 숨기지 마소서. 33. 주의 궤례들을 항상 사모함으로 내 마음이 상하나이다. 34. 교만하여 저주를 받으며 주의 계명들에서 떠나는 자들을 주께서 꾸지지셨나이다. 35. 내가 주의 교운들을 지켜 싸우니 비방과 멸시를 내게서 떠나게 하소서. 36. 고간들 또 앉아서 나를 비방하여 싸우나 주의 종은 주의 윤례들을 작은 소리로 읊조련나이다. 37. 주의 증거들은 나의 즐거움이오 나의 충고자니이다. 38. 내 영혼이 진토에 붙어 싸우니 주의 말씀대로 나를 살아나게 하소서. 39. 내가 나의 행위를 아뢰매 주께서 내게 응답하셨사오니 주의 윤례들을 내게 가르치소서. 40. 나에게 주의 법도들의 길을 깨닫게 하여 주소서. 41. 그리하시면 내가 주의 기이한 일들을 작은 소리로 읊조리리이다. 41. 나의 영혼이 눌림으로 말미암아 녹사오니 주의 말씀대로 나를 세우소서. 42. 거짓 행위를 내게서 떠나게 하시고 주의 법을 내게 은혜로이 베푸소서. 42. 내가 성실한 길을 택하고 주의 귀례들을 내 앞에 두었나이다. 43. 내가 주의 증거들에 매달려 싸우니 여호하여 내가 수치를 당하지 말게 하소서. 44. 주께서 내 마음을 넓히시면 내가 주의 계명들의 길로 달려가리이다. 45. 여호하여 주의 윤례들의 도를 내게 가르치소서. 45. 내가 끝까지 지키리이다. 46. 나로하여금 깨닫게 하여 주소서. 47. 내가 주의 법을 준행하며 전심으로 지키리이다. 47. 나로하여금 주의 계명들의 길로 행하게 하소서. 48. 내가 이를 즐거워하미니이다. 49. 내 마음을 주의 증거들에게 향하게 하시고 탐욕으로 향하지 말게 하소서. 49. 내 눈을 돌이켜 허탄한 것을 보지 말게 하시고 주의 계래서 나를 살아나게 하소서. 50. 주를 경애하게 하는 주의 말씀을 주의 종에게 세우소서. 51. 내가 두려워하는 비방을 내게서 떠나게 하소서. 52. 주의 귀례들은 선하심이니이다. 52. 내가 주의 법도들을 사모하여 싸우니 주의 의로 나를 살아나게 하소서. 53. 여호하여 주의 말씀대로 주의 인자하심과 주의 구원을 내게 임하게 하소서. 53. 그리하시면 내가 나를 비방하는 자들에게 대답할 말이 있사오리니 내가 주의 말씀을 의지하미니이다. 54. 진리의 말씀이 내 입에서 조금도 떠나지 말게 하소서. 55. 내가 주의 귀례를 바랐음이니이다. 55. 내가 주의 율법을 항상 지키리이다. 55. 영원히 지키리이다. 56. 내가 주의 법도들을 구하여 싸우니 자유롭게 걸어갈 것이오며 56. 또 왕들 앞에서 주의 교훈들을 말할 때에 수치를 당하지 아니하겠사오며 57. 내가 사랑하는 주의 계명들을 스스로 줄고하며 57. 또 내가 사랑하는 주의 계명들을 향하여 내 손을 들고 58. 주의 윤례들을 작은 소리로 읊조리리이다. 58. 주의 종에게 하신 말씀을 기억하소서. 58. 주께서 내게 소망을 가지게 하셨나이다. 59. 이 말씀은 나의 고난 중에 위로라. 60. 주의 말씀이 나를 살리셨기 때문이니이다. 61. 교만한 자들이 나를 심히 조롱하였어도 나는 주의 법을 떠나지 아니하였나이다. 61. 여호하여 주의 옛 귀례들을 내가 기억하고 스스로 위로하였나이다. 61. 주의 율법을 버린 악인들로 말미암아 내가 맹렬한 분노에 사로잡혔나이다. 62. 내가 낙은에 된 집에서 주의 윤례들이 나의 노래가 되었나이다. 63. 여호하여 내가 밤에 주의 이름을 기억하고 주의 법을 지켰나이다. 64. 내 소유는 이것이니 곧 주의 법도들을 지킨 것이니이다. 65. 여호하는 나의 분깃이시니 나는 주의 말씀을 지키리라 하였나이다. 66. 내가 전심으로 죽게 간과하여 싸우니 주의 말씀대로 내게 은혜를 베푸소서. 66. 내가 내 행위를 생각하고 주의 증거들을 향하여 내 발길을 돌이켜 싸우며 67. 주의 계명들을 지키기에 신속히 하고 지체하지 아니하였나이다. 67. 악인들의 줄이 내게 두루 얽혔을지라도 나는 주의 법을 잊지 아니하였나이다. 68. 내가 주의 의로운 귀례들로 말미암아 밤중에 일어나 죽게 감사하리이다. 69. 나는 주를 경애하는 모든 자들과 주의 법도들을 지키는 자들의 친구라. 69. 여호하여 주의 인자하심이 땅에 충만하여 싸우니 주의 윤례들로 나를 가르치소서. 70. 여호하여 주의 말씀대로 주의 종을 선대하셨나이다. 70. 내가 주의 계명들을 믿어 싸우니 좋은 명철과 지식을 내게 가르치소서. 71. 권한당하기 전에는 내가 그렇당하였더니 이제는 주의 말씀을 지키나이다. 72. 주는 선하사 선을 행하시오니 주의 윤례들로 나를 가르치소서. 72. 교만한 자들이 거짓을 지어 나를 치려하여 싸우나 나는 전심으로 주의 법도들을 지키리이다. 73. 그들의 마음은 살쪄서 기름덩이 같으나 나는 주의 법을 즐거워하나이다. 74. 고난당한 것이 내게 유익이라 이로 말미암아 내가 주의 윤례들을 배우게 되었나이다. 75. 주의 입의 법이 내게는 천천금음보다 좋으니이다. 75. 주의 손이 나를 만들고 세우셨사오니 내가 깨달아 주의 계명들을 배우게 하소서. 76. 주를 경여하는 자들이 나를 보고 기뻐하는 것은 내가 주의 말씀을 바라는 까닥이니이다. 77. 여호하여 내가 알거니와 주의 심판은 의로우시고 주께서 나를 괴롭게 하심은 성실하심 때문이니이다. 77. 구하오니 주의 종에게 하신 말씀대로 주의 인자하심이 나의 위안이 되게 하시며 주의 극률이 여기심이 내게 임하사 내가 살게 하소서. 78. 주의 법은 나의 즐거움이니이다. 79. 교만한 자들이 거짓으로 나를 엎드려뜨렸으니 그들이 수치를 당하게 하소서. 80. 나는 주의 법도들을 작은 소리로 읍조리리이다. 80. 주를 경여하는 자들이 내게 돌아오게 하소서. 80. 그리하시면 그들이 주의 증거들을 알리이다. 80. 내 마음으로 주의 윤례들에 완전하게 하사 내가 수치를 당하지 아니하게 하소서. 80. 나의 영혼이 주의 구원을 사모하기에 피곤하오나 나는 주의 말씀을 바라나이다. 81. 나의 말이 주께서 언제나 나를 안위하실까 하면서 내 눈이 주의 말씀을 바라기에 피곤하니이다. 81. 내가 연기 속의 가죽부대같이 되었으나 주의 윤례들을 잊지 아니하나이다. 81. 주의 종의 날이 얼마나 되나이까 나를 빕박하는 자들을 주께서 언제나 심판하시리까. 81. 주의 법을 따르지 아니하는 교만한 자들이 나를 해야려고 웅덩이를 팠나이다. 81. 주의 모든 계명들은 신실하니이다. 그들이 이유없이 나를 빕박하오니 나를 도우소서. 81. 그들이 나를 세상에서 거의 멸하였으나 나는 주의 법도들을 버리지 아니하였사오니 주의 인자하심을 따라 나를 살아나게 하소서. 82. 그리하시면 주의 입의 교훈들을 내가 지키리이다. 82. 영호하여 주의 말씀은 영원히 하늘에 굳게 섰사오며 주의 성실하심은 대대에 일어나이다. 83. 주께서 땅을 세우셨으므로 땅이 항상 있사오니 천지가 주의 균에 될 대로 오늘까지 있음은 만물이 주의 종이 된 까닥이니이다. 84. 주의 법이 나의 즐거움이 되지 아니하였다면 내가 내 고난 중에 멸망하였으리이다. 85. 내가 주의 법도들을 영원히 잊지 아니하오니 주께서 이것들 때문에 나를 살게 하심이니이다. 85. 나는 주의 고시오니 나를 구원하소서 내가 주의 법도들만을 찾았나이다. 85. 악인들이 나를 멸하라고 엿보오나 나는 주의 증거들만을 생각하겠나이다. 86. 내가 보니 모든 안전한 것이 다 끝이 있어도 주의 계명들은 심히 넓은 이이다. 87. 내가 주의 법을 어찌 그리 사랑하는지요 내가 그것을 총일 작은 소리로 엿조리나이다. 87. 주의 계명들이 항상 나와 함께하므로 그것들이 나를 원수보다 지혜롭게 하나이다. 87. 내가 주의 증거들을 늘 엿조림으로 나의 명철함이 나의 모든 스승보다 나으며 주의 법도들을 지킴으로 나의 명철함이 노인보다 나은 이이다. 87. 내가 주의 말씀을 지키려고 발을 금하여 모든 악한 길로 가지 아니하여 싸우며 주께서 나를 가르치셨으므로 내가 주의 귀래들에서 떠나지 아니하였나이다. 87. 주의 말씀의 맛이 내게 어찌 그리 단지요 내 입에 꿀보다 더 단이이다. 88. 주의 법도들로 말미암아 내가 명철하게 되었으므로 모든 거짓 행위를 미워하나이다. 89. 주의 말씀은 내 발의 등이요 내 길의 빛이니이다. 89. 주의 의로운 귀래들을 지키기로 맹세하고 굳게 정하였나이다. 90. 나의 고난이 매우 심하오니 여호하여 주의 말씀대로 나를 살아나게 하소서. 91. 여호하여 구하오니 내 입이 들이는 자원재물을 받으시고 주의 공의를 내게 가르치소서. 91. 나의 생명이 항상 위기에 있사오나 나는 주의 법을 잊지 아니하나이다. 91. 악인들이 나를 해야려고 올물을 놓아싸오나 나는 주의 법도들에서 떠나지 아니하였나이다. 91. 주의 증거들로 내가 영원히 나의 기업을 삼아싸오니 이는 내 마음의 즐거움이 됨이니이다. 92. 내가 주의 윤례들을 영원히 행하려고 내 마음을 기울였나이다. 93. 내가 두 마음 품는 자들을 미워하고 주의 법을 사랑하나이다. 94. 주는 나의 은신처여 방패시라 내가 주의 말씀을 바라나이다. 95. 너희 행악자들이여 나를 떠날지어다 나는 내 하나님의 계명들을 지키리로다. 95. 주의 말씀대로 나를 붙들어 살게 하시고 내 소망이 부끄럽지 않게 하소서. 95. 나를 붙들어 소서 그리하시면 내가 구원을 얻고 주의 윤례들에 항상 주의하리이다. 96. 주의 윤례들에서 떠나는 자는 주께서 다 멸시하셨으니 그들의 속임수는 허무함이니이다. 97. 주께서 세상의 모든 악인들을 찌꺼기같이 버리시니 그러므로 내가 주의 증거들을 사랑하나이다. 98. 내 육체가 주를 두려워함으로 떨며 내가 또 주의 심판을 두려워하나이다. 99. 내가 정의와 공의를 행하여 싸우니 나를 박해하는 자들에게 나를 넘기지 마우소서. 99. 주의 종을 보증하사 복을 얻게 하시고 교만한 자들이 나를 박해하지 못하게 하소서. 99. 내 눈이 주의 구원과 주의 의로운 말씀을 사모하기에 피곤하니이다. 99. 주의 인자하심대로 주의 종에게 행하사 내게 주의 윤례들을 가르치소서. 99. 나는 주의 종이오니 나를 깨닫게 하사 주의 증거들을 알게 하소서. 99. 그들이 주의 법을 패하여 싸우니 지금은 여호와께서 일하실 때니이다. 99. 그러므로 내가 주의 계명들을 곧 순금보다 더 사랑하나이다. 99. 그러므로 내가 범사의 모든 주의 법도들을 바르게 여기고 모든 거짓 행위를 미워하나이다. 99. 주의 증거들은 놀라움으로 내 영혼이 이를 지키나이다. 100. 주의 말씀을 열면 빛이 비치어 우둔한 사람들을 깨닫게 하나이다. 100. 내가 주의 계명들을 사모함으로 내가 입을 열고 헐떡였나이다. 100. 주의 이름을 사랑하는 자들에게 베푸시던 대로 내게 돌이켜사 내게 은혜를 베푸소서. 100. 나의 발걸음을 주의 말씀에 굳게 세우시고 어떤 죄악도 나를 주관하지 못하게 하소서. 100. 사람의 박해에서 나를 구원하소서. 100. 그리하시면 내가 주의 법도들을 지키리이다. 100. 주의 얼굴을 주의 종에게 비추시고 주의 윤례로 나를 가르치소서. 100. 그들이 주의 법을 지키지 아니하므로 내 눈물이 시냇물같이 흐르나이다. 100. 여하여 주는 의로우시고 주의 판단은 옳은 이이다. 100. 주께서 명령하신 증거들은 의롭고 지극히 성실하니이다. 100. 내 대적들이 주의 말씀을 잊어버렸으므로 내 열정이 나를 삼켰나이다. 100. 주의 말씀이 심의순수함으로 주의 종이 이를 사랑하나이다. 100. 내가 미천하여 멸시를 당하나 주의 법도를 잊지 아니하였나이다. 100. 주의 의인은 영원한 의이오 주의 율법은 진리로소이다. 100. 환란과 우한이 내게 미쳤으나 주의 계명은 나의 즐거움이니이다. 100. 주의 증거들은 영원히 의로우시니 나로하여금 깨닫게 하사 살게 하소서. 100. 여하여 내가 전심으로 부르짖어 싸우니 내게 응답하소서. 100. 내가 주의 교훈들을 지키리이다. 100. 내가 죽게 부르짖어 싸우니 나를 구원하소서. 100. 내가 주의 증거들을 지키리이다. 100. 내가 날이 밝기 전에 부르짖으며 주의 말씀을 바라싸우며 100. 주의 말씀을 조용히 읊조리려고 내가 새벽력의 눈을 떴나이다. 100. 주의 인자하심을 따라 내 소리를 들으소서. 100. 여하여 주의 귀례들을 따라 나를 살리소서. 100. 악을 따르는 자들이 가까이 왔사우니 그들은 주의 법에서 머니이다. 101. 여하여 주께서 가까이 계시오니 주의 모든 계명들은 진리니이다. 101. 내가 전부터 주의 증거들을 알고 있었으므로 주께서 영원히 세우신 것인 줄을 알았나이다. 101. 나의 고나를 보시고 나를 건지소서. 101. 내가 주의 율법을 잊지 아니하미니이다. 102. 주께서 나를 변호하시고 나를 구하사 주의 말씀대로 나를 살리소서. 103. 구원이 악인들에게서 멀어지믄 그들이 주의 윤례들을 구하지 아니하미니이다. 103. 여하여 주의 극률이 많으오니 주의 귀례들에 따라 나를 살리소서. 104. 나를 비팍하는 자들과 나의 대적들이 많으나 나는 주의 증거들에서 떠나지 아니하였나이다. 104. 주의 말씀을 지키지 아니하는 거짓된 자들을 내가 보고 슬퍼하였나이다. 105. 내가 주의 법도들을 사랑함을 보호옵소서. 10. 여하여 주의 인자하심을 따라 나를 살리소서. 10. 주의 말씀의 강령은 진리이오니 주의 의로운 모든 귀례들은 영원하리이다. 11. 고간들이 거짓으로 나를 핍박하오나 나의 마음은 주의 말씀만 경애하나이다. 11. 사람이 많은 탈추미를 얻은 것처럼 나는 주의 말씀을 즐거워하나이다. 12. 나는 거짓을 미워하며 싫어하고 주의 율법을 사랑하나이다. 12. 주의 의로운 귀례들로 말미암아 내가 하루 일곱 번씩 주를 찬양하나이다. 13. 주의 법을 사랑하는 자에게는 큰 평안이 있으니 그들에게 장애물이 없으리이다. 13. 여하여 내가 주의 구원을 바라며 주의 계명들을 행하였나이다. 14. 내 영혼이 주의 증거들을 지켜싸우며 내가 이를 지극히 사랑하나이다. 15. 내가 주의 법도들과 증거들을 지켜싸우니 나의 모든 행위가 주 앞에 있으미니이다. 15. 여하여 나의 부르짖음이 주의 앞에 이르게 하시고 주의 말씀대로 나를 깨닫게 하소서. 15. 나의 간구가 주의 앞에 이르게 하시고 주의 말씀대로 나를 건지소서. 16. 주께서 윤례를 내게 가르치심으로 내 입술이 주를 찬양하리이다. 16. 주의 모든 계명들이 의로움으로 내 혀가 주의 말씀을 노래하리이다. 17. 내가 주의 법도들을 택하여 싸우니 주의 손이 항상 나의 도움이 되게 하소서. 18. 여하여 내가 주의 구원을 사모하여 싸우며 주의 율법을 즐거워하나이다. 19. 내 영혼을 살게 하소서. 그리하시면 주를 찬송하리이다. 19. 주의 귀례들이 나를 돕게 하소서. 19. 이른 양같이 내가 방황하오니 주의 종을 찾으소서. 19. 내가 주의 계명들을 잊지 아니하미니이다. 19. 제 156일 10편 120편 성전에 올라가는 노래. 20. 내가 환란 중에 여하께 부르짖었더니 내게 응답하셨도다. 20. 여하여 거짓된 입술과 속이는 혀에서 내 생명을 건져주소서. 21. 너 속이는 혀여 무엇을 내게 주며 무엇을 내게 더할꼬. 21. 장사의 날카로운 화살과 로뎀나무 숯불 이리로다. 22. 매색에 머물며 개달의 장막 중에 머무는 것이 내게 화로다. 23. 내가 화평을 미워하는 자들과 함께 오래 거주하였도다. 24. 나는 화평을 원할지라도 내가 말할 때 그들은 싸우려 하는도다. 25. 10편 121편 성전에 올라가는 노래. 25. 내가 산을 향하여 눈을 들리라. 나의 도움이 어디서 올까? 26. 나의 도움은 천지를 지으신 여호와에게서로다. 26. 여하께서 너를 실족하지 아니하게 하시며 너를 지키시는 이가 졸지 아니하시리로다. 27. 이스라엘을 지키시는 일은 졸지도 아니하시고 주무시지도 아니하시리로다. 27. 여호와는 너를 지키시는 이시라 여호와께서 내 오른쪽에서 내 그늘이 되시나니 낮의 해가 너를 상하게 하지 아니하며 밤의 달도 너를 해치지 아니하리로다. 28. 여호와께서 너를 지켜 모든 환란을 면하게 하시며 또 내 영혼을 지키시리로다. 29. 여호와께서 너의 출입을 지금부터 영혼까지 지키시리로다. 29. 시편 122편 다위세시 곧 성전에 올라가는 노래. 30. 사람이 내게 말하기를 여호와의 집에 올라가자 할 때 내가 기뻐하였도다. 30. 예루살렘아 우리 발이 내 성문 안에 섰도다. 31. 예루살렘아 너는 잘 짜여진 성읍과 같이 건설되었도다. 31. 곧 여호와의 지파들이 여호와의 이름에 감사하려고 이스라엘의 전례대로 그리로 올라가는도다. 32. 거기에 심판의 보자를 두셨으니 곧 다위세 집의 보자로다. 33. 예루살렘을 위하여 평안을 구하라. 34. 예루살렘을 사랑하는 자는 형통하리로다. 35. 내 성 안에는 평안이 있고 내 궁중에는 형통함이 있을지어다. 35. 내가 내 형제와 친구를 위하여 이제 말하리니 내 가운데 평안이 있을지어다. 36. 여호와 우리 하나님의 집을 위하여 내가 너를 위하여 복을 구하리로다. 37. 시편 123편 성전에 올라가는 노래. 38. 하늘에 계시는 주여 내가 눈을 들어 죽게 향하나이다. 38. 상전의 손을 바라보는 종들의 눈같이 여주인의 손을 바라보는 여종의 눈같이 39. 우리의 눈이 여호와 우리 하나님을 바라보며 우리에게 은혜 베풀어 주시기를 기다리나이다. 39. 여호와여 우리에게 은혜를 베푸시고 또 은혜를 베푸소서 심한 멸시가 우리에게 넘치나이다. 40. 안일한 자의 조소와 교만한 자의 멸시가 우리 영혼에 넘치나이다. 40. 시편 124편 다위세 시 곧 성전에 올라가는 노래. 40. 이스라엘은 이제 말하기를 여호와께서 우리 편에 계시지 아니하셨더라면 우리가 어떻게 하였으리야. 41. 사람들이 우리를 치러 일어날 때에 여호와께서 우리 편에 계시지 아니하셨더라면 그때 그들의 노여움이 우리에게 맹렬하여 우리를 산채로 삼켰을 것이며 42. 그때 물이 우리를 휩쓸며 신혜가 우리 영혼을 삼켰을 것이며 그때 넘치는 물이 우리 영혼을 삼켰을 것이라 할 것이로다. 43. 우리를 내주어 그들의 이에 씹히지 아니하게 하신 여호와를 찬송할지로다. 44. 우리의 영혼이 사냥꾼의 울무에서 벗어난 새같이 되었나니 울무가 끊어짐으로 우리가 벗어났도다. 45. 우리의 도움은 천지를 지으신 여호와의 이름에 있도다. 45. 시편 125편 성전에 올라가는 노래. 45. 여호와를 의지하는 자는 쉬운 산이 흔들리지 아니하고 영혼이 있음 같도다. 46. 산들이 예루살렘을 두름과 같이 여호와께서 그의 백성을 지금부터 영혼까지 두루시리로다. 47. 악인의 귀가 의인들의 땅에서는 그 권세를 누리지 못하리니 이는 의인들로 하여금 죄악의 손을 대지 아니하게 하미로다. 47. 여호와여 선한 자들과 마음이 정직한 자들에게 선대하소서. 48. 자기의 굽은 길로 치우치는 자들은 여호와께서 죄를 범하는 자들과 함께 다니게 하시리로다. 48. 이스라엘에게는 평강이 있을지어다. 49. 10편 126편 성전에 올라가는 노래. 49. 여호와께서 시온의 포로를 돌려보내실 때에 우리는 꿈꾸는 것 같았도다. 50. 그때 우리 입에는 웃음이 가득하고 우리 혀에는 찬양이 찼었도다. 51. 그때 문나라 가운데에서 말하기를 여호와께서 그들을 위하여 큰일을 행하셨다 하였도다. 51. 여호와께서 우리를 위하여 큰일을 행하셨으니 우리는 기쁘도다. 52. 여호와여 우리의 포로를 남방 시내들 같이 돌려보내소서. 눈물을 흘리며 씨를 뿌리는 자는 기쁨으로 거두리로다. 53. 울며 씨를 뿌리러 나가는 자는 반드시 기쁨으로 그 곡식단을 가지고 돌아오리로다. 54. 10편 127편 솔로몬의 시 곧 성전에 올라가는 노래. 55. 여호와께서 집을 세우지 아니하시면 세우는 자의 수고가 헛되며 여호와께서 성을 지키지 아니하시면 파수꾼에 깨어있음이 헛되도다. 56. 너희가 일찍이 일어나고 늦게 누우며 수고의 떡을 먹음이 헛되도다. 57. 그러므로 여호와께서 그의 사랑하시는 자에게는 잠을 주시는도다. 57. 보라 자식들은 여호와의 기업이오 태의 열매는 그의 상급이로다. 58. 결문자의 자식은 장사의 수중의 화살 같으니 이것이 그의 화살통에 가득한 자는 복되도다. 59. 그들이 성문에서 그들의 원수와 단판할 때에 수치를 당하지 아니하리로다. 59. 여호와를 경애하며 그의 길을 걷는 자마다 복이 있도다. 60. 내가 내 손이 수고한 대로 먹을 것이라. 내가 복되고 형통하리로다. 61. 내 집 안방에 있는 내 안에는 결실한 포도나무 같으며 내 식탁에 둘러앉은 자식들은 어린 감남나무 같으리로다. 62. 여호와를 경애하는 자는 이같이 복을 얻으리로다. 63. 여호와께서 시원해서 내게 복을 주실지어다. 63. 너는 평생에 예루살렘의 번영을 보며 내 자식의 자식을 볼지어다. 64. 이스라엘에게 평강이 있을지어다. 65. 10편 129편 성전에 올라가는 노래 66. 이스라엘은 이제 말하기를 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔도다. 66. 그들이 내가 어릴 때부터 여러 번 나를 괴롭혔으나 나를 이기지 못하였도다. 67. 박가는 자들이 내 등을 갈아 그 고랑을 길게 지었도다. 67. 여호와께서는 의로우사 악인들의 줄을 끊으셨도다. 68. 무릇 시원을 미워하는 자들은 수치를 당하여 물러갈지어다. 69. 그들은 지붕의 풀과 같을지어다. 69. 그것은 자라기 전에 마르는 것이라. 69. 이런 것은 베는 자의 손과 묶는 자의 품에 차지 아니하나니 70. 지나가는 자들도 여호와의 복이 너희에게 있을지어다 하거나 70. 우리가 여호와의 이름으로 너희에게 축복한다 하지 아니하느니라. 70. 130편 성전에 올라가는 노래 70. 여호와여 내가 깊은 곳에서 죽게 부리지었나이다. 70. 주여 내 소리를 들으시며 나의 부르지는 소리에 귀를 기울이소서. 71. 여호와여 주께서 죄악을 지켜보실진데 주여 누가 소리일까. 72. 그러나 사유하심이 죽게 있음은 주를 경외하게 하심이니이다. 72. 나 곧 내 영혼은 여호와를 기다리며 나는 주의 말씀을 바라는도다. 73. 파숙군이 아침을 기다림보다 내 영혼이 주를 더 기다리나니 참으로 파숙군이 아침을 기다림보다 더 하도다. 73. 이스라엘아 여호와를 바랄지어다. 여호와께서는 인자하심과 풍성한 속량이 있습니다. 74. 그가 이스라엘을 그의 모든 죄악에서 속량하시리로다. 74. 시편 131편 다위세시 곧 성전에 올라가는 노래 75. 여호와여 내 마음이 교만하지 아니하고 내 눈이 오만하지 아니하오며 75. 내가 큰 일과 감당하지 못할 놀라운 일을 하려고 힘쓰지 아니하나이다. 75. 실로 내가 내 영혼으로 고요하고 평온하게 하기를 저땐 아이가 그의 어머니 품에 있음 같게 하였나니 내 영혼이 저땐 아이와 같도다. 76. 이스라엘아 지금부터 영혼까지 여호와를 바랄지어다. 76. 시편 132편 성전에 올라가는 노래 77. 여호와여 다위세를 위하여 그의 모든 겸손을 기억하소서 77. 그가 여호와께 맹세하며 야곱의 전능자에게 서원하기를 77. 내가 내 장막집에 들어가지 아니하며 내 침상에 오르지 아니하고 내 눈으로 잠들게 하지 아니하며 내 눈꺼풀로 졸게 하지 아니하기를 78. 여호와의 처소 곧 야곱의 전능자의 성막을 발견하기까지 하리라 하였나이다. 79. 우리가 그것이 에브라다의 입담을 들었더니 나무 밭에서 찾았도다. 79. 우리가 그의 계신 곳으로 들어가서 그의 발등상 앞에서 엎드려 예배하리로다. 79. 여호와여 일어나사 주의 권능의 교회와 함께 평안한 곳으로 들어가소서 80. 주의 제사장들은 의를 옷 입고 주의 성도들은 즐거이 외칠지어다. 81. 주의 종 다위세를 위하여 주의 기름 부은 받은 자의 얼굴을 외면하지 마옵소서. 81. 여호와께서 다위세에게 성실히 맹세하셨으니 변하지 아니하실지라. 81. 이르시기를 내 몸의 소생을 내 왕위에 둘지라. 82. 내 자손이 내 언약과 그들에게 교훈하는 내 증거를 지킬진데 그들의 후손도 영원히 내 왕위에 앉으리라 하셨도다. 82. 여호와께서 시온을 택하시고 자기 거처를 삼고자 하여 이르시기를. 82. 이는 내가 영원히 쉴 곳이라 내가 여기 거주할 것은 이를 원하였으므로다. 83. 내가 이 성의 식료품에 풍족히 복을 주고 떡으로 그 빈미를 만족하게 하리로다. 84. 내가 그 제사장들에게 구원을 옷 입히리니 그 성도들은 즐거이 외칠이로다. 85. 내가 거기서 다위세에게 뿔이 나게 할 것이라 내가 내 기름 부은 받은 자를 위하여 등을 준비하였도다. 85. 내가 그의 원수에게는 수치를 옷 입히고 그에게는 왕관이 빛나게 하리라 하셨도다. 85. 시편 133편. 다위세시. 곧 성전에 올라가는 노래. 86. 보라. 형제가 연합하여 동거함이 어찌 그리 선하고 아름다운고. 87. 머리에 있는 보배로운 기름이 수염 곧 아론의 수염에 흘러서 그의 옷기까지 내림같고 헐몬의 이슬이 시온의 산들에 내림같도다. 87. 거기서 여호와께서 복을 명령하셨나니 곧 영생이로다. 87. 시편 134편. 성전에 올라가는 노래. 87. 보라. 밤에 여호와의 성전에 서 있는 여호와의 모든 종도라. 여호와를 송축하라. 성소를 향하여 너의 손을 들고 여호와를 송축하라. 87. 천지를 지으신 여호와께서 시온의 선대에게 복을 주실지어다. 87. 제 157일 시편 135편. 할렐루야. 여호와의 이름을 찬송하라. 여호와의 종도라 찬송하라. 87. 여호와의 집 우리 여호와의 성전 곧 우리 하나님의 성전 뜰에 서 있는 너희여 여호와를 찬송하라. 88. 여호와는 선하시며 그의 이름이 아름다우니 그의 이름을 찬양하라. 89. 여호와께서 자기를 위하여 야곱 곧 이스라엘을 자기의 특별한 소유로 택하셨으므로다. 90. 내가 알거니와 여호와께서는 위대하시며 우리 주는 모든 신들보다 위대하시도다. 90. 여호와께서 그가 기뻐하시는 모든 일을 천지와 바다와 모든 깊은 데서 다 행하셨도다. 91. 안개를 땅끝에서 일으키시며 비를 위하여 번개를 만드시며 바람을 그 곳간에서 내시는도다. 91. 그가 애굽에 처음 난 자를 사람부터 짐승까지 치셨도다. 91. 애굽이여 여호와께서 내게 행한 표적들과 징조들을 바로와 그의 모든 신하들에게 보내셨도다. 92. 그가 많은 나라를 치시고 강한 왕들을 죽이셨나니 곧 아무리인의 왕 시온과 바산왕 옥과 가나안의 모든 국왕이로다. 93. 그들의 땅을 기업으로 주시되 자기 백성 이스라엘에게 기업으로 주셨도다. 94. 여호와여 주의 이름이 영원하시니이다. 95. 여호와여 주를 기념하미 대대에 이르리이다. 95. 여호와께서 자기 백성을 판단하시며 그의 종들로 말미암아 위로를 받으시리로다. 95. 열국의 우상은 은금이오 사람의 손으로 만든 것이라. 95. 입이 있어도 말하지 못하며 눈이 있어도 보지 못하며 귀가 있어도 듣지 못하며 그들의 입에는 아무 호흡도 없나니 96. 그것을 만든 자와 그것을 의지하는 자가 다 그것과 같으리로다. 97. 이스라엘 족소가 여호와를 송축하라. 98. 아론의 족소가 여호와를 송축하라. 99. 레위 족소가 여호와를 송축하라. 99. 여호와를 경유하는 너희들아 여호와를 송축하라. 99. 예루살렘에 계시는 여호와는 시온에서 찬송을 받으실지어다. 99. 할렐루야. 10. 136. 여호와께 감사하라. 99. 그는 선하시며 그 인자하심이 영원하미로다. 100. 신들 중에 뛰어난 하나님께 감사하라. 100. 그 인자하심이 영원하미로다. 100. 주들 중에 뛰어난 주께 감사하라. 100. 그 인자하심이 영원하미로다. 100. 홀로 큰 기이한 일들을 행하시는 이에게 감사하라. 100. 그 인자하심이 영원하미로다. 100. 지혜로 하늘을 지으신 이에게 감사하라. 100. 그 인자하심이 영원하미로다. 100. 땅을 무리에 펴신 이에게 감사하라. 100. 그 인자하심이 영원하미로다. 100. 큰 빛들을 지으신 이에게 감사하라. 100. 그 인자하심이 영원하미로다. 해로 낮을 주관하게 하신 이에게 감사하라. 그 인자하심이 영원하미로다. 달과 별들로 밤을 주관하게 하신 이에게 감사하라. 그 인자하심이 영원하미로다. 애굽의 장자를 치신 이에게 감사하라. 그 인자하심이 영원하미로다. 이스라엘을 그들 중에서 인도하여 내신 이에게 감사하라. 그 인자하심이 영원하미로다. 강한 손과 펴신 팔로 인도하여 내신 이에게 감사하라. 그 인자하심이 영원하미로다. 홍해를 가르신 이에게 감사하라 그 인자하심이 영원하미로다. 이스라엘을 그 가운데로 통과하게 하신 이에게 감사하라 그 인자하심이 영원하미로다. 바로와 그의 군대를 홍해에 엎드려뜨리신 이에게 감사하라 그 인자하심이 영원하미로다. 그의 백성을 인도하여 광야를 통과하게 하신 이에게 감사하라 그 인자하심이 영원하미로다. 큰 왕들을 지신 이에게 감사하라 그 인자하심이 영원하미로다. 유명한 왕들을 죽이신 이에게 감사하라 그 인자하심이 영원하미로다. 아무리인의 왕 시온을 죽이신 이에게 감사하라 그 인자하심이 영원하미로다. 바사나옹옥을 죽이신 이에게 감사하라 그 인자하심이 영원하미로다. 그들의 땅을 기업으로 주신 이에게 감사하라 그 인자하심이 영원하미로다. 곧 그 종 이스라엘에게 기업으로 주신 이에게 감사하라. 그 인자하심이 영원하미로다. 우리를 비천한 가운데서도 기억해 주신 이에게 감사하라. 그 인자하심이 영원하미로다. 우리를 우리의 대적에게서 건지신 이에게 감사하라. 그 인자하심이 영원하미로다. 모든 육체에게 먹을 것을 주신 이에게 감사하라. 그 인자하심이 영원하미로다. 하늘의 하나님께 감사하라. 그 인자하심이 영원하미로다. 10편 137편 10편 138편 10편 138편 10편 138편 10편 138편 11편 148편 11편 148편 12편 148편 11편 148편 12편 148편 12편 148편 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 159편 148편 159편 148편 159편 148편 159편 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 169편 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 159편 귀인들을 의지하지 말며 도울 의미 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다. 야곱의 하나님을 자기의 도움으로 삼으며 여호와 자기의 하나님에게 자기의 소망을 두는 자는 복이 있도다. 여호와는 천지와 바다와 그 중에 만물을 지으시며 영원히 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시로다. 여호와께서는 갇힌 자들에게 자유를 주시는도다. 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙으시고 악인들의 길은 굽게 하시는도다. 시오나 여호와는 영원히 다스리시고 내 하나님은 대대로 통치하시리로다. 할렐루야. 10편 147편 할렐루야. 우리 하나님을 찬양하는 일이 선함이여 찬송하는 일이 아름답고 마땅하도다. 여호와께서 예루살렘을 세우시며 이스라엘의 흩어진 자들을 모으시며 상심한 자들을 고치시며 그들의 상처를 싸매시는도다. 그가 별들의 수요를 세시고 그것들을 다 이름대로 부르시는도다. 우리 주는 유대하시며 능력이 많으시며 그의 지혜가 무궁하시도다. 여호와께서 겸손한 자들은 붙드시고 악인들은 땅에 엎드러뜨리시는도다. 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다. 그가 구름으로 하늘을 덮으시며 땅을 위하여 비를 준비하시며 산에 풀이 자라게 하시며 들짐승과 우는 까마귀 새끼에게 먹을 것을 주시는도다. 여호와는 말의 힘이 새다하여 기뻐하지 아니하시며 사람의 다리가 억새다하여 기뻐하지 아니하시고 여호와는 자기를 경유하는 자들과 그의 인자하심을 바라는 자들을 기뻐하시는도다. 예루살렘아 여호와를 찬송할지어다. 시원아 내 하나님을 찬양할지어다. 그가 내 문빗장을 경고히 하시고 내 가운데 있는 너의 자녀들에게 복을 주셨으며 내 경례를 평안하게 하시고 아름다운 밀로 너를 배불리시며 그의 명령을 땅에 보내시니 그의 말씀이 속히 달리는도다. 눈을 양털같이 내리시며 서리를 재같이 흩으시며 우박을 떡부스러기같이 뿌리시나니 누가능이 그의 추위를 감당하리요. 그의 말씀을 보내사 그것들을 녹이시고 바람을 불게 하신즉 물이 흐르는도다. 그가 그의 말씀을 야곱에게 보이시며 그의 윤례와 규례를 이스라엘에게 보이시는도다. 그는 어느 민족에게도 이와 같이 행하지 아니하셨다니 그들은 그의 법도를 알지 못하였도다. 할렐루야. 세편 148편 할렐루야. 하늘에서 여호와를 잔양하며 높은 데서 그를 잔양할지어다. 그의 모든 천사여 잔양하며 모든 군대여 그를 잔양할지어다. 해와 달아 그를 잔양하며 밝은 별들아 다 그를 잔양할지어다. 하늘의 하늘도 그를 잔양하며 하늘 위에 있는 물들도 그를 잔양할지어다. 그것들이 여호와의 이름을 잔양하면 그가 명령하심으로 지음을 받았으미로다. 그가 또 그것들을 영원히 세우시고 패하지 못할 명령을 정하셨도다. 너희 용들과 바다여 땅에서 여호와를 잔양하라. 불과 우박과 눈과 안개와 그의 말씀을 따르는 광풍이며 산들과 모든 작은 산과 과수와 모든 백향목이며 짐승과 모든 가축과 기는 곳과 나는 새며 세상의 왕들과 모든 백성들과 고관들과 땅의 모든 재판관들이며 총각과 처녀와 노인과 아이들아 여호와의 이름을 잔양할지어다. 그의 이름이 홀로 높으시며 그의 영광이 땅과 하늘 위에 뛰어나시미로다. 그가 그의 백성의 뿔을 높이셨으니 그는 모든 성도 곧 그를 가까이 아는 백성 이스라엘 자손에 찬양받을 이시로다. 할렐루야. 10편 149편 할렐루야 새노래로 여호와께 노래하며 성도의 모임 가운데에서 찬양할지어다. 이스라엘은 자기를 지으신 이로 말미암아 즐거워하며 시원의 주민은 그들의 왕으로 말미암아 즐거워할지어다. 춤추며 그의 이름을 잔양하며 소고와 수금으로 그를 잔양할지어다. 여호와께서는 자기 백성을 기뻐하시며 겸손한 자를 구원으로 아름답게 하시미로다. 성도들은 영광 중에 즐거워하며 그들의 침상에서 기쁨으로 노래할지어다. 그들의 입에는 하나님에 대한 잔양이 있고 그들의 손에는 두 날 가진 칼이 있도다. 이것으로 문나라에 보수하며 민족들을 벌하며 그들의 왕들은 사슬로 그들의 귀인은 철고랑으로 결박하고 기록한 판결대로 그들에게 시행할지어다. 이런 영광은 그의 모든 성도에게 있도다. 할렐루야. 10편 150편 할렐루야. 그의 성소에서 하나님을 잔양하며 그의 권능의 궁창에서 그를 잔양할지어다. 그의 능하신 행동을 잔양하며 그의 지극히 위대하심을 따라 잔양할지어다. 나팔소리로 잔양하며 비파와 수금으로 잔양할지어다. 소고치며 춤추어 잔양하며 현악과 퉁수로 잔양할지어다. 큰소리 나는 재금으로 잔양하며 높은소리 나는 재금으로 잔양할지어다. 호흡이 있는 자마다 여호와를 잔양할지어다. 할렐루야. 할렐루야.